ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަލްޙަމްދުލިއްލާހި ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހި ވަޢަލާ އާލިހި ވަޞަޙްބިހި ވަމަން ވާލާ. މަޖިލިސް ފެށުނީ. މިވަގުތު ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވީ 39 އިއްޒަތްތެރި މެމްބަރުން. ސަލާމުގަ ތިއްބެވީ ހަތަރު އިއްޒަތްތެރި މެމްބަރުން، އަދި ކޮރަންޓީންގަ ދެ އިއްޒަތްތެރި މެމްބަރުން. އެޖެންޑާ ނަންބަރު އަލިފް ޖަވިޔަނި 21/2/2021. މިއަދުގެ ފުރަތަމަ މަސައްކަތެއްގެ ގޮތުގަ މިއޮތީ އެޖެންޑާ ނަންބަރު 5.1، ގާނޫނު ނަންބަރު 6/2006، ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ގާނޫނުގެ ފަސްވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް މެމްބަރަކު އައްޔަން ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެ މައްސަލަޔާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ ސިޓީ މަޖިލީހުން އަމީން އިއްވާލެއްވުން އެދެން. ރައްޔިތުން މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމެއް. 16 މާޗް 2021ގަ މަނިކުފާނު ފޮނުއްވި ސިޓީއާ ހަވާލާދީ ދަންނަވަމެއް. ގާނޫނު ނަންބަރު 6/2006 ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ގާނޫނުގެ ދަށުން އުފައްދާފައިވާ ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސްއަށް މެމްބަރަކު އައްޔަން ކުރުމަށްޓަކާ އެ ގާނޫނުގެ ފަސްވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން އަލުން އިއުލާނު ކުރުމުން އެކަމަށް އިޖާބަދެއްވި ބޭފުޅުންގެ ތެރެއިން އަޅުގަނޑަށް ފެންނަ ބޭފުޅުންގެ ނަމާއި އެ ބޭފުޅުންގެ މައުލޫމާތު މި ސިޓީއާއެކު ފޮނުވީމޭ. އެކެއް، އަލްއުސްތާޛާ ސަމާއު އަޙްމަދު ނަޖީބް، އަސޭގެ، ގާފްދާލް ތިނަދޫ. ދޭއް، އަލްފާޟިލް އަޙްމަދު އަމީޒު، ޖޭމްގަސްދޮށުގެ، ގާފްދާލް ހޯޑެއްދޫ. ތިނެއް، އަލްއުސްތާޛް މުޞްޠަފާ ޙަމީދު، ކަނީރުމާގެ، ރާ އަނގޮޅިތީމު. ހަތަރެއް، އަލްފާޟިލާ ޝަރްމީލާ ޢަބްދުލް ޣަފޫރު، ދިލްކަޝްގެ، ޅަވިޔަނި ހިންނަވަރު. ފަހެއް، އަލްއުސްތާޛް އިބްރާހީމް ޙަމްޒާ ޚަލީލް، ގަލޮޅު ސުރުމުތި. ހައެއް، އަލްއުސްތާޛާ ފާޠިމަތު ސައުޝަން، މާފަންނު ވެންކޫވަރ. ހަތެއް، އަލްއުސްތާޛް އަޙްމަދު ނަޝީދު ޙުސައިން، ދަފްތަރު ނަންބަރު ރސ 1890. އަށެއް، އަލްފާޟިލް މުޙައްމަދު ސުނާދު އަޙްމަދު ލަތީފް، މައްޗަންގޯޅި އުރަދު. ނުވައެއް، އަލްއުސްތާޛް ޝުކުރުއްލޯ ޝަކީލް، ސިޔާމާ މަންޒިލް، އަލިފް އަލިފް ފެރިދޫ. 10، ޑޮކްޓަރ މުޙައްމަދު އިބްރާހީމް ޖަވާހިރު އައްސޭރި، އަލިފްދާލް މާމިނގިލި. 11، އަލްފާޟިލް ޙަސަން ރަޝީދު، ފްލާވާގެ، ސީނު މަރަދޫ. 12، އަލްފާޟިލާ މަރިޔަމް ސައީދާ އިބްރާހީމް، މާފަންނު ކޮކާ ހަނދުވަރުގެ. 13، ޑޮކްޓަރ އާއިޝަތު އިކްރާމް، މާފަންނު ކާނިމާގެ. އަދި 14، އަލްފާޟިލް އިބްރާހީމް ޠައްޔިބް، ކުއްޅަވައްގެ، ސީނު ހުޅުދޫ. ވީމާ މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތެއްގެ މަތިން އެ ކޮމިޝަނަށް އައްޔަން ކުރައްވާނެ ބޭފުޅެއްގެ ނަން ފާސްކޮށްދެއްވާ އަންގަވައިދެއްވުން އެދެމެ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެ. 27 ޒުލްޤައިދާ 1442، 7 ޖުލައި 2021. ޚާދިމްކުމް އިބްރާހީމް މުޙައްމަދު ޞާލިޙް. ޝުކުރިއްޔާ އަމީނާ. އެޖެންޑާ ނަންބަރު 6.1، ގާނޫނު ނަންބަރު 7/2006، އޮޑިޓް ގާނޫނުގެ ދެވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން އޮޑިޓަރ ޖެނެރަލް މަގާމަށް ބޭފުޅަކު އައްޔަން ކުރެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ މާލިއްޔަތު ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ ކޮމިޓީގެ މުގައްރިރު ކިނބިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނާޝިޒް. އިއްޒަތްތެރި މެމްބަރު ވަޑައަންނޭ. ކޮންމެސް އިއްޒަތްތެރި މެމްބަރަކު މުގައްރިރަށް އަވަސް ކޮށްލުމަށް އަންގާލެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 7/2007، އޮޑިޓް ގާނޫނުގެ ދެވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން އޮޑިޓަރ ޖެނެރަލް މަގާމަށް ބޭފުޅަކު އައްޔަން ކުރުމަށް ގުޅޭގޮތުން މާލިއްޔަތު ކޮމިޓީން ދިރާސާކޮށް ނިންމި ރިޕޯޓް. ފުރަތަމަ ކޮމިޓީގެ މަސައްކަތް ހިނގާދިޔަ ގޮތަށް ބަލާއިރު، ކޮމިޓީގެ ސެކްރެޓޭރިއޭޓުން ވަނީ އޮޑިޓަރ ޖެނެރަލްގެ މަގާމަށް ކުރިމަތިލައްވާފަ އަލްފާޟިލް ނިޔާޒީގެ ޝަރުތު ހަމަވޭތޯ ބައްލަވާ. މިގޮތުން ދައުލަތުގެ އެކި އެކި މުއައްސަސާތަކަށް ސިޓީ ފޮނުވާ، އެމަނިކުފާނުގެ މި ގާނޫނާ ގުޅޭ ގޮތުން، ގާނޫނުގައިވާ ގޮތަށް މި ޝަރުތުތައް ހަމަވޭތޯ ބެލިފައިވޭ. އެގޮތުން ކޮމިޓީގެ ސެކްރެޓޭރިއޭޓުން ވަނީ ހުރިހާ ޝަރުތެއް ވެސް އަލްފާޟިލް ނިޔާޒްގެ ހަމަވާ ކަމަށް ނިންމާފަ. އެހެންވީމަ ކޮމިޓީގެ ނިންމުމަކީ ކޮމިޓީގެ ވޯޓުގަ ބައިވެރިވަޑައިގެންނެވި 12 އިއްޒަތްތެރި މެމްބަރު އިއްތިފާގުން ނިންމާފަ ވަނީ އޮޑިޓަރ ޖެނެރަލްގެ 4 ޖުލައި 2021ގަ ކޮމިޓީއެއް ބޭއްވުނު 28 ވަނަ ބައްދަލުވުމުގަ ގާނޫނު ނަންބަރު 4/2007 އޮޑިޓް ގާނޫނުގެ ދެވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން އޮޑިޓަރ ޖެނެރަލްގެ މަގާމަށް އައްޔަން ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ ފަރާތް ކޮމިޓީން އިންޓަވިއު ކުރެވުމަށް ފަހު ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 201 ވަނަ މާއްދާގެ ޅަވިޔަނީގައިވާ ގޮތުގެ މަތިން ވޯޓް ނެގުމަށްފަހު ކޮމިޓީގެ 2/3 ވޯޓުން އަލްފާޟިލް ހުސެން ނިޔާޒީ ގާފް އައިފަށް އޮޑިޓަރ ޖެނެރަލްގެ މަގާމަށް އައްޔަން ކުރުމަށް ރުހުން ދިނުމަށް ފެންނަ ކަމަށް. ވީމާ، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 201 ވަނަ މާއްދާގެ ޅަވިޔަނީގައިވާ ގޮތުގެ މަތިން މި ކޮމިޓީން ބައްދަލުވުމަށް އެވަގުތު ހާޒިރުވެވަޑައިގެން ތިއްބެވި، ވަޑައިގެން ވޯޓުގަ ބައިވެރިވަޑައިގެންނެވި 12 މެމްބަރުންގެ އިއްތިފާގުން މި ކޮމިޓީން ނިންމާފައިވާ ގޮތުގެ މައްޗަށް ރިއާޔަތްކޮށްފަ، މި ކޮމިޓީން ފާސްކޮށްފައިވާ އިސްވެ ދެންނެވި ފަރާތުގެ ނަންފުޅު ރައްޔިތުންގެ މަޖިލީހުން ފާސްކޮށްދެއްވުމަށް އެދި، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 201 ވަނަ މާއްދާގެ ދަށުން މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު މި ފުރުސަތު ހުޅުވާލަނީ މި ރިޕޯޓަށް ބަހުސް ކުރެއްވުމަށް. އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ފުރުސަތަށް އެދިވަޑައިނުގަންނަވާ. ގާނޫނު ނަންބަރު 9/2014، ދިވެހިރާއްޖޭގެ ގާނޫނުލް އުގޫބާތަށް އިސްލާހު ގެނައުމުގެ ބިލް ޖުޑިޝަރީ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ ކޮމިޓީގެ މުގައްރިރު މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީ. އިއްޒަތްތެރި މެމްބަރު ރިޕޯޓް ހުށަހަޅުއްވާ ދެއްވާނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މިވަގުތު މި ހުށަހަޅަނީ އިއްޒަތްތެރި ރައީސް ތި ފާހަގަކުރެއްވި ރައްޔިތުންގެ މަޖިލީހު ޖުޑިޝަރީ ކޮމިޓީގެ ރިޕޯޓް ގާނޫނު ނަންބަރު 9/2014 ދިވެހިރާއްޖޭގެ ގާނޫނުލް އުގޫބާތަށް އިސްލާހު ގެނައުމުގެ ބިލު ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. ޖުޑިޝަރީ ކޮމިޓީ މި ބިލު ދިރާސާކޮށް ނިންމި އިރުގަ ކޮމިޓީގެ މެމްބަރުންގެ ގޮތުގަ ތިއްބެވި ބޭބޭފުޅުންގެ ނަންފުޅުތައް އަޅުގަނޑު ދަންނަވާލާނަން. ހެންވޭރު ހުޅަނގު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ހަސަން ލަތީފް، ހެންވޭރު އުތުރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުއިއްޒު، ފޭދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނިހާދު، ގުރައިދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ރިޒާ، ވިލިނގިލި ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ސައުދު ހުސެއިން، ފޮނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ ސިރާޖް، ކޮމިޓީގެ ނާއިބު މުގައްރިރެއް، ވެލިދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަބްދުﷲ ޝަފީޤު، މަތިވެރި ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ހަސަން ޒަރީރު، ކަނޑިތީމު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޝަހީމް ޢަބްދުލް ޙަކީމް، ކެންދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ޢަލީ ހުސެއިން. މި ބިލަކީ ސަރުކާރުގެ ފަރާތުން ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅުނު ބިލެއް. މި ބިލަކީ އެހާ ދިގު ބިލެއް ނޫން، ކުރު ބިލެއް. ވަރަށް މުހިއްމު މަގްސަދެއް ހާސިލު ކުރުމަށްޓަކާ ސަރުކާރުން މި ބިލު ހުށަހަޅުއްވާފަ ވަނީ. ކޮމިޓީއަށް މި ބިލު ދިޔުމާ އެކުގަ އެދިޔަ ދުވަހުގަ އަޅުގަނޑުމެން ކޮމިޓީގެ އެޖެންޑާއަށް ގެނެސް ސުންގަޑި ކަނޑައެޅުމާ މި މަސައްކަތް ހިންގުނު. ކޮވިޑުގެ ތެރޭގަ މަޖިލީސް ފިޒިކަލީ ނުބޭއްވޭ ދުވަސްކޮޅަކަށް ވާތީވެ އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރީ އޮންލައިންކޮށް، ވާޗުއަލްކޮށް. ކޮމިޓީގެ ހުރިހާ މެމްބަރުން ވެސް ބައިވެރިވަޑައިގަންނަވަމުން ގެންދެވި. އަދި އަޅުގަނޑުމެންގެ މި ކޮމިޓީއަށް ހުޅުވާލި އާއްމުންގެ ޚިޔާލު ބިލަށް ހޯދުމަށްޓަކާ ހުޅުވާލި ފުރުސަތުގެ ތެރޭގަ ކޮމިޓީއަށް ވަރަށް ގިނަ އަދަދެއްގެ ސިޓީ ނޫނިއްޔާ ރިސްޕޮންސް ލިބިފައިވޭ. އަޅުގަނޑު މިހެން ސިޓީއޭ މި ދަންނަވަނީ، އެ ގިނަ ޚިޔާލުތަކަށް، ގިނަ ލިޔުންތަކަކީ ކޮމެންޓެއްގެ ގޮތުގަ ބެލެވެން ނެތްގޮތަށް ހަމައެކަނި ފާހަގަކޮށްލާފަ އޮންނަނީ ބިލް ބޭރުކޮށްލުމަށް، އަނެއްބައި ލިޔުންތަކުގަ ހުރި ބިލް ބަލައިގަތުމަށް. ބައެއް ފަރާތްތަކުން އެހެން ނަމަވެސް ވަރަށް މުހިއްމު ޚިޔާލުފުޅުތައް ހުށަހަޅުއްވާފައިވޭ. އަދި ހަމަ އެއާއެކުގަ ކޮމިޓީން ނިމުމުގެ މަތިން ހަމަ މުހިއްމު ތިން ދާއިރާޔަކަށް އަޅުގަނޑުމެން ރަސްމީކޮށް ސިޓީ ލިޔެ ލިޔުމުން ކޮމެންޓް ހޯދުމަށް ހުށަހެޅިން. އޭގެ ތެރޭގަ އިސްލާމިކް މިނިސްޓްރީ، އޭގެ ތެރޭގަ ހިއުމަން ރައިޓްސް ކޮމިޝަން، ހަމަ އެއާއެކުގަ ޕްރޮސިކިއުޓަރ ޖެނެރަލްއަށް އަޅުގަނޑުމެން ޚިޔާލުފުޅަށް އެދި ލިޔުނިން. އަޅުގަނޑުމެން ކޮމިޓީއަށް މި ތިން ތަނުން ވެސް ޚިޔާލު ލިޔުމުން ދެއްވާފައިވޭ. އަޅުގަނޑުމެން ބިލުގެ މަސައްކަތް ކުރުމަށް މިހާ ގިނަ އަދަދެއްގެ ކޮމެންޓުތަކާ ޚިޔާލުތައް ލިބިފަ ވުމާ އެކުގަ، ސިޓީތަކުން ނަމަވެސް ލިބިފަ ވުމާއެކު އަޅުގަނޑުމެން ފިޒިކަލީ ރައްޔިތުންގެ މަޖިލީހުގެ ކޮމިޓީ ބޭއްވޭނެ ގޮތަށް، އެގޮތުން މަސައްކަތް ކުރުމަށް ކޮމިޓީގެ މެމްބަރުން ވެސް ފާހަގަކުރެއްވުމާއެކުގަ އަޅުގަނޑު މަޖިލީހުގެ އިދާރާއަށް އެގޮތަށް ދެންނެވުމުން އަޅުގަނޑުމެންނަށް އެޗްޕީއޭ ލިޔެގެން ޚާއްޞަކޮށް، ޚާއްޞަ ހުއްދައެއް ލިބިގެން އަޅުގަނޑުމެން ކޮމިޓީގެ ބައްދަލުވުމެއް ފިޒިކަލީ ބައްދަލުވުންތަކެއް ބޭއްވުމުގެ ފުރުސަތު ލިބިގެން ދިޔަ. އަޅުގަނޑުމެން މަސައްކަތަކަށް ލުއިތަކެއް ލިބިގެން މިކަމުގެ ސަބަބުން ދިޔަ. އެކަމަށްޓަކާ މަޖިލީހުގެ މިވަގުތު ހަވާލުވެވަޑައި ހުންނެވި މަޖިލީހުގެ ނާއިބު ރައީސަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިންތިޒާމްތައް ހަމަޖައްސާދެއްވީތީ އަދި އަމީން އާއްމަށް ވެސް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ކޮވިޑުގެ ހާލަތުގައި އަޅުގަނޑުމެން ކޮމިޓީއަށް މަސައްކަތް ކުރުމުގެ ފުރުސަތު ވީހާވެސް ބޮޑަކަށް ތަނަވަސްކޮށްދެއްވީތީވެ އެކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ކޮމިޓީގަ މި ބިލުގެ މަސައްކަތާ މެދުގަ ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރެވުނު. އަދި މި ބިލު މަސައްކަތް ނިންމާލާ ބިލު ކޮމިޓީން ފާސްކޮށްފަ ވަނީ ކޮމިޓީގަ ހިމެނިވަޑައިގަންނަވާ ހުރިހާ އެމްޑީޕީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ހުރިހާ މެމްބަރުންގެ ވޯޓާ އެކުގަކަން އަޅުގަނޑު މިވަގުތުގަ ފާހަގަކޮށްލަން. އަޅުގަނޑުމެން މި ބިލުގެ މަސައްކަތް ކުރީ ވަރަށް ބޮޑަށް މި މުހިއްމު ބިލެއް ގޮތުގަ ދެކެގެން، ވަކި ގޮތަކަށް ވިސްނުން ބަހައްޓާގެނެއް ނޫން. މި ގައުމުގެ މަސްލަހަތަށް ބަލާގެން، އަދި މި ބިލު ހުށަހެޅި މަގްސަދަށް ބަލާގެން ހުރިހާ މެމްބަރުން ވަރަށް ފަރުވާތެރިކަމާއެކު މަސައްކަތް ކުރިކަން އަޅުގަނޑު މިވަގުތު ފާހަގަކުރަން. އެކަމަށްޓަކާ ކޮމިޓީގެ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވާލަން. ބިލުގަ ހިމެނޭ މައިގަނޑު ކުރިން ދެންނެވި ފަދައިން މާކު ދިގު ބިލަކަށް ނުވާތީވެ، މައިގަނޑު ދެ މާއްދާއެއްވަރު، ތިން މާއްދާއެއްވަރު މި އޮތީ. އަޅުގަނޑު ދަންނަވާލާނަން ހަމަ އިއްޒަތްތެރި މެމްބަރުން ވެސް އަޑުއައްސަވާލެއްވުމަށް އަދި ދިވެހިރާއްޖޭގެ ރައްޔިތުން ވެސް މި ބިލު އަދި ބައްލަވާލެއްވުމުގެ ފުރުސަތު ލިބިވަޑައިފައި ނެތްކަމަށް ވަނީނަމަ، ހަމަ މި ބިލުގަ ވަނީ ކޯޗެއްކަން އަޑުއައްސާލުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން. ބިލުގަ ސުރުހީގެ ގޮތުގަ މި ލިޔަނީ ތަކުފީރީ އަމަލާއި މީހުންގެ ނަސްލާއި އުފަންވީ ގައުމާއި ކުލަޔާ ސިޔާސީ ވިސްނުމާ ދީނާ ގުޅުވައިގެން ހިންގާ އަމަލުތައް ކުށްކަމަށް މި ކަނޑައަޅަނީ 121 ވަނަ މާއްދާ ހާގެ 1. އަންނަނިވި ހާލަތްތަކުގަ އަންނަނިވި އަމަލުކުރާ މީހާ އެކުރަނީ ކުށެކެވެ. ރޯމަން 1. ދީނީ އިލްމުވެރިންގެ މެދުގަ ރައުޔު ތަފާތުވެފައިވާ މައްސަލައެއްގަ އޭގެ ތެރެއިން ވަކި ރައުޔެއްގަވާ ގޮތަށް މީހަކު ފާޅުކުރި ޝުޢޫރަކުން ނުވަތަ ކުރި އަމަލަކުން އެމީހަކީ އިސްލާމް ދީނާ ޚިލާފަށް އުޅޭ ނުވަތަ އިސްލާމް ދީނާ އިދިކޮޅު މީހެއްކަމަށް ނުވަތަ އެފަދަ މާނާގަ އާއްމު ތަނެއްގަ ސިފަކުރުން ނުވަތަ ތުހުމަތު ކުރުން. މި އެއް މާއްދާ އިނގޭތޯ؟ އާއްމު ތަނެއް، މީގެ މިސާލެއް ވެސް ދަންނަވާލުމަށް ބައެއް ބޭބޭފުޅުން އެބަ އިޝާރާތް ކުރައްވާ. މިސާލަކަށް، ދީނީ އިލްމުވެރިންގެ މެދުގަ ވަރަށް ގިނަ ކަންކަމުގަ ޚިޔާލު ތަފާތުވެފަ ހުރޭ. ހަމަ ޚިޔާލު ތަފާތުވާން ޖެހޭނެ ވެސް މެ، ވަރަށް ގިނަ ފަހަރު ޚިޔާލު ތަފާތުވެފަ ހުރޭ. އޭގެ ތެރެއިން މިސާލަކަށް މިސްކިތުގަ ނަމާދު ކުރުން މި ކޮވިޑުގެ ހާލަތުގަ ބައެއް އިލްމުވެރިން އެ ވިދާޅުވަނީ ހަމަ ކޮނޑާ ކޮނޑާ ޖައްސާގެން ތިއްބަވަން ޖެހޭނެ ކަމަށް، ލައިން ހައްދަވާއިރުގަ. އަނެއްބައި އިލްމުވެރިން ވިދާޅުވަނީ މިފަދަ ހާލަތެއްގަ އެގޮތަކަށް ތިބުން ލާޒިމެއް ނޫން ކަމަށް، ދުރުދުރުގަ ތިބެވޭނެ ކަމަށް، ސިއްހަތަށް ރައްކާތެރިވާން ޖެހޭނެ ކަމަށް. އެޗްޕީއޭގެ ގައިޑްލައިނަކީ ވެސް ހަމަ އެގޮތަށް ނެރެފަވާ އެއްޗެއް. މި ޚިޔާލު މިގޮތަށް ތަފާތުވެފަ ވަނިކޮށް، ވަކި އިލްމުވެރިޔަކު އެ ރައުޔެއްގަ، އެ ރައުޔަކާ އެއްގޮތަކަށް ރައްޔިތަކު އަމަލު ކުރީމާ، އެ ރައްޔިތު މީހާޔާ ދިމާލަށް ތީ ދީނާ ދެކޮޅު މީހެކޭ، ދީނާ ޚިލާފް ކަމެކޭ ތި ކުރަނީ، މިހިން އާއްމު ތަނެއްގަ ނުގޮވާށޭ. އާއްމުކޮށް މީހުންނަށް ފެންނަ އެއްވެސް ޕްލެޓްފޯމެއްގަ މިފަދަ ތަންތަނުން ނުގޮވާށޭ. ދެން ގޭތެރޭގައި މީހަކު ވިސްނުން ހުރި ގޮތްތައް އަނބިދަރިން ކާރީގަސް ބުނެދެވިދާނެ. މީނަ މީހަކީ ދީނާ ޚިލާފް މީހެކޭ ކިޔަންޏާ ކިޔަންވީ، އެކޮއި ވަރަށް ވިޔާނުދާ ނިމުމަކަށް ވާނެ. އެހެންވެސް އަސްލު ނުކިޔުން ރަނގަޅުވާނެ. އެހެންނަމަވެސް އާއްމު ތަނެއްގަ މިކަހަލަ ގޮތްތަކަކަށް ނުގޮވާށޭ، ތީ ދީނުން ބޭރުވެފަވާ މީހެކޭ، ދީނާ ޚިލާފަށޭ ތި އުޅެނީ، ކަލޭ ތި ނަމާދު ތި ކުރަނީ މި ކޮވިޑުގެ ހާލަތުގަ އެޗްޕީއޭއިން ހަމަ ގައިޑްލައިން ނެރެފަ ވަނިކޮށް ކޮނޑާ ކޮނޑު ޖައްސާގެންނޭ، އެހެންވީމަ ތީ ދީނުން ބޭރުވެފަ ދީނާ ޚިލާފޭ، މިހެން ނުގޮވާށޭ. ކިހާ ރަނގަޅު އިސްލާމް ވަންތަ ރަނގަޅު ހުށަހެޅުމެއް ތޯ ނޫންތޯ މީ؟ އެހެންވީމަ، އަޅުގަނޑަށް ގަބޫލު ކުރެނީ ގިނަ ބަޔަކަށް މިހާރު މި ބިލުގަ މި މާއްދާ ކިޔާލެއްވުމުން ހަމަ ގަބޫލުފުޅު ކުރެއްވޭނެކަން. ޚިޔާލު ތަފާތުވެފަވާ ކަންކަމުގަ، ދީނީ އިލްމުވެރިންގެ މެދުގަ، ޞައްޙަ ޚިލާފް ތަފާތުވާ ކަންކަމުގަ، ވަކި ރައުޔަކާ އެއްގޮތަށް އުޅޭ މީހާއާ ދިމާލަށް ތީ ދީނުން ބޭރުވެފަވާ މީހާއޭ އާއްމު ތަންތަނުގަ ނުގޮވާށޭ. އެއީ މި ބިލުން މި ގެނެސްދޭ އެއް މަފްހޫމަކީ. އަނެއް މާއްދާގަ މި ބުނަނީ، ރޯމަން 2ގަ، މުސްލިމަކު ކަނޑައެޅިގެން ކުފުރުގެ އަމަލެއް ނުވަތަ ބަހެއް ގަސްތުގަ ފާޅު ނުކުރާހާ ހިނދަކު، ނުވަތަ ގަސްތުގަ ފާޅުގަ ދީނުން ބޭރުވެ މުރުތައްދު ނުވާހާ ހިނދަކު، އާއްމު ތަނެއްގަ އެމީހަކީ ކާފަރެއްގެ ގޮތުގަ ނުވަތަ މުރުތައްދުވެފަވާ މީހެއްގެ ގޮތުގަ ތުހުމަތުކޮށް، ނުވަތަ ސިފަކުރުން، ނުވަތަ އެފަދައިން ތުހުމަތު ކުރުމުގަ ނުވަތަ ސިފަކުރުމުގަ ބައިވެރިވުން. ހަމަ މިދެންނެވި ކަހަލަ ގޮތަކަށް އޮތް މާއްދާއެއް. އާއްމު ތަނެއްގަ ވަކި މީހަކީ ތީ ކާފަރެކޭ، މުރުތައްދުވެފާ މީހެކޭ، މިހެން ނުގޮވާށޭ، އެމީހަކު ފާޅުގަ ދީނުން ބޭރުވެ މުރުތައްދުވެއްޖެކަން ހާމަ ނުކުރާހާ ހިނދަކު. ބައެއް އިލްމުވެރިން އެހެން ނަމަވެސް އެބަ ވިދާޅުވޭ، މިގޮތަށްވެސް ލިޔުން ރަނގަޅެއް ނުވާ ކަމަށް. މުސްލިމް ދައުލަތެއްގެ ވީމަ އެކަންކަން ވެސް ކަނޑައަޅަން ޖެހޭނީ، އެ ކަނޑައެޅިފައި ތަރުތީބުން ޝަރުއީ މަރުހަލާ ތަކަކުން އެމީހަކު މުރުތައްދުވެއްޖެ ކަމަށް ކަނޑައެޅުނީ ނަމަ ނޫނިއްޔަކަށް މިގޮތަށް ގޮވާގެން ނުވާނެ ކަމަށް ބައެއް އިލްމުވެރިން އެބަ އަޅުގަނޑުމެންނާ ވާހަކަ ދައްކާފަ އެބަހުރި. މީވެސް އެހާ ރަނގަޅު ގޮތަކަށް ނުވެދާނެ، ނުވާނެޔޭ. އިނގޭތޯ؟ އެހެން ނަމަވެސް، މި އިސްލާހު މި އޮތް ގޮތަށް ކަޓް ޕޭސްޓްކޮށް މި ބިލަށް މި ގެނައީ އިސްލާމިކް މިނިސްޓްރީން ލިޔެފަ، މިވަގުތު އަޅުގަނޑު ހެކި ދައްކާނަން، ލިޔެފަ ރައްޔިތުންގެ މަޖިލީހު ޖުޑިޝަރީ ކޮމިޓީ ފޮނުވި އާއްމު ތަނެއްގަ މީހަކު މުރުތައްދުވެ ދީނުން ބޭރުވެއްޖެ ކަމަށް ބުނެފި ކަމަށް ވަނީ ނަމަ އެގޮތަށް ގޮވަން ފުރުސަތު ދޭށޭ. އިސްލާމިކް މިނިސްޓްރީ މިގޮތަށް ލިޔުނީމަ އަޅުގަނޑުމެންގެ ހިތާ ދެކޮޅަށް، ކޮމިޓީގެ މެމްބަރުންގެ ހިތާ ދެކޮޅަށް، ގިނަ މެމްބަރުންގެ ވިސްނުންފުޅަކީ، އެހެން ބައެއް އިލްމުވެރިން ސިޔާސީ ޕޯޑިއަމްތަކުގަ ވާހަކަ ދައްކާ، ބައެއް ސިޔާސީ ވާހަކަފުޅު ދައްކަވާ އިލްމުވެރިންގެ ވާހަކައެއް ނޫން މި ދަންނަވަނީ. ދީނީ އިލްމުވެރިންގެ މެދުގަ، ރާއްޖޭގެ ރައްޔިތުންގެ މެދުގަ ރަނގަޅަށް އިލްމު ތައުލީމު އުނގެނި، ޑޮކްޓަރޭޓް ޑިގްރީތައް ދީނީ ރޮނގުން، ފިޤުހީ ރޮނގުން ނަންގަވާ، ފޮތްތައް ލިޔުއްވާ، ދަރުސު ދެއްވާ، ކިޔަވާ ވިދާޅުވެ ދެއްވުމަށް އުޅުއްވާ ކަހަލަ ބޭބޭފުޅުންގެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. އިނގޭތޯ އިލްމުވެރިން. އެކަހަލަ އިލްމުވެރިން މި ސިޔާސީ ޕޯޑިއަމްތައް، ޕްލެޓްފޯމްތައް ބޭނުންކޮށްގެން މީހުންނަށް ކާފަރަށް ގޮވުމުގަ އެހެން އެއްވެސް މީހަކު ދަންނަ ބޭބޭފުޅުންގެ ވާހަކައެއް ނޫން. ރަނގަޅު އިލްމުވެރިން އިތުބާރު އިޙްތިރާމް އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްދެއްވުން އެދެން. ނިޒާމާ ބެހޭ މައްސަލައެއް މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޠާރިޤް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ކޮމިޓީ ރިޕޯޓް ހުށަހަޅުއްވާ ކަނޑައެޅިގެން ދޮގު. އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު، ނިޒާމާ ބެހޭ މައްސަލައަކަށް ވަޑައިގަންނަވަން. މުގައްރިރު ހުށަހަޅުއްވަދެއްވުން އެދެން. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، މިދެންނެވި ގޮތަށް މުރުތައްދުވެއްޖެ، ކާފަރުވެއްޖެ، އެހެން ނުގޮވާށޭ، އާއްމު ތަންތަނުގަ މީހުންނާ ދިމާލަށް. އެއީ މި ގެންނަ މަފްހޫމަކީ. އިސްލާމިކް މިނިސްޓްރީން ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން ލާފަ ހިތާ ދެކޮޅަށް މި ލީ. އަޅުގަނޑުމެން ގިނަ މެމްބަރުން ގަބޫލު ކުރާ ގޮތުގަ މި ދެންނެވިހެން އިސްލާމީ ދައުލަތެއްގަ ކޯޓުތައް ޝަރުއީ މަރުހަލާތަކުން މީހަކު މުރުތައްދުވެއްޖެ ކަނޑައެޅިގެން، ކަނޑައެޅީމާ ނޫނިއްޔަކާ ގޮވޭނެ ކަމެއް ނޫން. ގިނަ އިލްމުވެރިން ވެސް އެގޮތަށް އެއްބަސްވެ ވަޑައިގަންނަވަނީ. އެހެން ނަމަވެސް އަޅުގަނޑު މިގޮތަށް ލީ. ދެން އަޅުގަނޑުމެން އުގޫބާތުގެ ބައެއް ގެނައިން. ދެން އަދި ހަމައެއާއެކުގެ ދީނީ އިލްޒާމްތަކެއް މީހުންގެ ބޮލުގަ އެޅުވުމަށް ފަހުގަ އެމީހަކަށް ހަމަލާ ދިނުމަށް، އެމީހާ އަނިޔާވެރިވުމަށް، އެމީހާ މަރާލުމަށް ގޮވުމަކީ އަނެއްކާ ކުށެއްގެ ގޮތުގަ ކަނޑައަޅާ އެ އަދަބުތައް ވެސް އެގޮތަށް ބޮޑުކޮށްދީފަ ވަނީ. އެހެންވީމަ މި ޖުމްލަ ގޮތެއްގަ މި ބިލުގަ އަޅުގަނޑުމެން ގެނެސްދީފަވާ ކަންކަމަކީ، ދެން މި ބިލުގަ ތިބޭފުޅުން ކޮންމެ ބޭފުޅެއްގެ ދެކޮނޑު ދެމެދުގަ ބޮލެއްވެސް ހުންނާނެ. ވިސްނަވާލެއްވީމަ މީގެ ތެރެއިން އެބައޮތްތޯ ދީނާ ޚިލާފު ކަމެއް ނޫނިއްޔާ އެއްވެސް އަޅުގަނޑުމެން އުރެދިފަ އެބައޮތްތޯ، އެއްވެސް ގޯސް ކަމެއް އެބައޮތްތޯ. ދެން މި ބިލުގަވާ ކަންތައްތަކީ ބަލާ ނުގަނެވޭނެ ކަންކަމެއް ގޮތުގަ ވާހަކަފުޅު ދައްކަވައިގެން އަޅުގަނޑުމެން އެންމެން މަރާ ހިސާބަށް ގެންދާން އެރާގަށް މަސައްކަތްޕުޅު ކުރެއްވުން އެ ރަނގަޅު ގޮތެއްތޯ އަޅުގަނޑު ވިސްނާލަން މިއަދު އެބަ ޖެހޭ. މިފަދަ މުހިއްމު ބިލްތައް ހުށަހަޅާއިރު، އެނގިވަޑައިގަންނަވާނެ މި ބިލު ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅުއްވީ ސީދާ ސަރުކާރުން. ސަރުކާރުގެ ފަރާތްޕުޅުން ހުށަހެޅުއްވަމުން މަގްސަދު ވިދާޅުވެ ދެއްވީ، މުޖްތަމަޢުގެ ތެރޭގަ މީހުންނަށް ހަމަ ހައްގުން ކަމަކާނުލާ ކާފަރަށް ގޮވުމާ، މީހުންނަކީ ދީނުން ބޭރުވެފަވާ މީހުން ގޮތުގަ ބުނުމާ، އަދި މިކަންކަމާ ގުޅުވައިގެން އެ ނަފްރަތެއް އުފެއްދައިން ދިޔަ ދިޔާނުން ގޮސް މީހުން ގަތުލުކޮށްފަ މި މުޖްތަމަޢުގަ އެބަ ހުރި ކަމާ، މި ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރަކު މީ ކުރީގަ އަވަހާރަކޮށްލާފަވާ ކަމާ، ރައްޔިތުންގެ މަޖިލީހުގަ ރައީސް އަވަހާރަކޮށްލުމަށް ބޮމެއް ގޮއްވާ، އެމަނިކުފާނު ޒަހަމްކޮށްލާފަވާ ކަމާ، އަދި ބައެއް ބައެއް ޒުވާނުން ވަގަށް ނަގާފަވާ ކަމާ، އެހެން ގޮސް ކިތަންމެ ކަމެއް ދީނާ ގުޅުވައިގެން ނަފްރަތު އުފައްދައިގެން ދިޔަ ދިޔާނުން އެހިސާބަށް ގެންގޮއްސަ ވާތީ ސަރުކާރަށް ވިސްނިވަޑައިގަތީ މި އެބަ ޖެހޭ ސަމާލުވާން. މިގޮތަށް ދިވެހި މުސްލިމުންނާ މެދުގަ ނުގޮވޭނެ ކަމާ، އެހެން ގޮވައިފިއްޔާ ކުށަކަށް ވާންޖެހޭ ކަމާ، މިހާރު މީ ނެސެސަރީ ނޫނިއްޔާ އެ ހަމަ ބޭނުންތެރި މުހިއްމު ކަމެއްގެ ގޮތުގަ ދެކެވަޑައިގެން ސަރުކާރުން މި ބިލު ހުށަހެޅުއްވީ. ހުށަހަޅުއްވާފަ އޭގެ ފަހުން މި ކަންތައް ދިމާވި ގޮތާ މެދު އަޅުގަނޑު އިއްޒަތްތެރި ރައީސް ވަރަށް ވަރަށް ހިތާމަކުރަން. ޖުޑިޝަރީ ކޮމިޓީގެ މުގައްރިރުގެ ހައިސިއްޔަތުން އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އިންތިހާޔަށް ކަންބޮޑުވަން. އިއްޒަތްތެރި ރައީސް، މި ބިލު ސަރުކާރު ފަރާތުން މިދެންނެވި މަގުސަދު ހާސިލު ކުރުމަށްޓަކާ ހުށަހެޅުމަށް ފަހުގަ، ބިލު ދިފާއުކޮށްދެއްވުމަކަށް ސަރުކާރުން ނުކުމެވަޑައިގެން ތަން އަޅުގަނޑަށް ނުފެންނާތީ އަޅުގަނޑު އިންތިހާއަށް ކަންބޮޑުވަން. މި ބިލު ރައްޔިތުންގެ މަޖިލީހަށް މި ހުށަހެޅުނީ ސަރުކާރުގެ ފަރާތުން މި ސްޕޮންސާ ކޮށްދެއްވުމަށް އެދިވަޑައިގަތީ އިއްޒަތްތެރި މެމްބަރު، ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަންހެން ބޭކަނބަލެއް، މަދު ބޭފުޅުން މި މަޖިލީހުގަ މި ހިމެނިވަޑައިގަންނަވަނީ. އެބޭފުޅާ ހަވާލު ކުރީ ހިސާނު ހުސެންއަށް. އެކަމަނާ މި ބިލް ހުށަހެޅުއްވުމާ އެކުގަ، އެކަމަނާޔަށް ހެއްދެވި ނުހެއްދެވިޔަށް މީ ލާދީނީ މީހެއް ގޮތުގަ ސިފަކުރި ކުރީނު އެކަމަނާގެ ފުރާނަޔަށް ނުރައްކާ ކުރުވާފިކަން އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަ ކުރެވޭ. އެކަމަނާގެ ފުރާނަޔަށް ނުރައްކާވާ ހިސާބަށް ގެންގޮއްސި، އަދި ހަމައެއާ އެކުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ވެސް ހަމަ މި ފިތުނަ ނަފްރަތު އުފެއްދުމަށް މަސައްކަތް ކުރާތީ އަޅުގަނޑު އިންތިހާޔަށް ކަންބޮޑުވޭ. ރައްޔިތުންގެ މަޖިލީހުގަ އިންނަވަނީ އަނެއް އަންހެން ބޭކަނބަލުން މިވަގުތު ރިޔާސަތާ ހަވާލުވެ، އެކަމަނާ މި ބިލް މިތަނުގެ އެޖެންޑާ ކުރުމާ ބެހޭ ގޮތުން ކަންތައްތަކު ދާ ގޮތުން އެކަމަނާޔަށް ވެސް އެ ނުރައްކާ އެބަ ކުރިމަތިވޭ. އަޅުގަނޑުމެން ޖުޑިޝަރީ ކޮމިޓީގަ މި މަސައްކަތް ކުރީތީވެ އަޅުގަނޑުމެންނަށް ވެސް މި ނުރައްކާ އެބަ ކުރިމަތިވޭ. މީ މި ގައުމުގެ ހާލަތު މިއަދު ގޮއްސަވާ ހިސާބު. އެހެންވީމާ މީ މިގޮތަށް މި ހާލަތު މިގޮތަށް ދިޔަ ދިނުމުގެ ފުރުސަތު ސަރުކާރުން ދެއްވި ކަމީ އަޅުގަނޑު އިންތިހާ ކަންބޮޑުވާ. ސަރުކާރުން މި ބިލް ޑިފެންޑް ކޮށްދެއްވަން ވެސް ޖެހޭނެ. މީގަ އެހެން ގޮތަކަށް މި އޮޅާލާފަ ގޮއްސަ އަނެއްކާވެސް ފައިބުޑު ދަށަށް ދާ ގޮތަށް އެކަންތައްތައް ކުރުމަކީ އަޅުގަނޑު އިންތިހާއަށް ކަންބޮޑުވާ ގޮތެއް. ސަރުކާރުގެ ސްޓޭންޑް ވަރުގަދަވާން ޖެހޭނެ. ކެރެން ޖެހޭނެ، ސްޓޭންޑެއް ނަންގަވާފި އެ ސްޓޭންޑުގަ ހުންނަވަން ޖެހޭނެ، އަމާޒެއް އޮންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެން ނޫނިއްޔަކާއި އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައްޔިތުންނަކަށް ނެތް މުސްތަގުބަލެއް، އަޅުގަނޑުމެންގެ ސަލާމަތަކަށް ނެތް މުސްތަގުބަލެއް، ރައްކާތެރިކަމެއް. އަޅުގަނޑުމެން މިކަންކަމަށް ސަމާލުވުމަށް އަޅުގަނޑު އިންތިހާޔަށް އެދޭ ވާހަކަ ދަންނަވަން. ދެން މި ބިލާ ގުޅިގެން އެހެން ސަރުކާރުން އަނެއްކާވެސް މެމްބަރަކު މެދުވެރިގެން އިސްލާހެއް ހުށަހެޅުވިކަން އަޅުގަނޑުމެންނަށް އެނގިފައިވޭ. ދެން އެ ވާހަކަ އަޅުގަނޑު ދައްކާކަށް މިވަގުތު ނެތިން. އަޅުގަނޑު މި ބިލު އަޅުގަނޑު ކޮމިޓީން ނިންމި ގޮތުގެ ރިޕޯޓް މިހާރު މި ހުށަހަޅާދިނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔައުގޫބް އަބްދުﷲ ވަނީ މި ކޮމިޓީ ރިޕޯޓަށް އިސްލާހެއް ހުށަހަޅުއްވާފަ. އެހެން ނަމަވެސް މިހާރު އަޅުގަނޑަށް ސިޓީ ލިބިއްޖެ. އެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅުއްވާފައިވާ ހުރިހާ އިސްލާހުތަކެއް އަނބުރާ ނެންގެވި ވާހަކަ. އަޅުން މިހާރު ފުރުސަތު މި ހުޅުވާލަނީ މި ކޮމިޓީ ރިޕޯޓަށް ބަހުސް ކުރެއްވުމަށް. މެދެންވޭރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ އާޒިމް. ސަރުކާރުގެ ފަރާތުން ގާނޫނުލް އުގޫބާތަށް ހުށައެޅި އިސްލާހާ ގުޅޭގޮތުން ޖުޑިޝަރީ ކޮމިޓީން އެ ކޮށްދެއްވި މަސައްކަތަށް، ކޮމިޓީން ކުރި މަސައްކަތްތަކަށް އަޅުގަނޑު އިންތިހާޔަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑު ދެކޭގޮތުގަ އަޅުގަނޑުމެންގެ ޖުޑިޝަރީ ކޮމިޓީން އެ ކުރީ ވަރަށް ބޮޑު މަސައްކަތްތަކެއް، އަދި ވަރަށް ގިނަ ބޭފުޅުންގެ، ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ހިއްސާޔާ އެއްކޮށް މި މަސައްކަތް ކުރެވިގެން ދިޔަތަން އަޅުގަނޑަށް ފެނިގެން ދިޔަ. އިއްޒަތްތެރި ރައީސް، މި ބިލަށް މި ހުށައެޅިފައިވާ އިސްލާހަކީ އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ހައްސާސްކޮށް، ވަރަށް ނުތަނަވަސް ހިޔާލު ތަފާތުވުންތަކެއް ގިނަ އިސްލާހެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ. އެހެންނަމަވެސް އެމްޑީޕީގެ ފިކުރަކީ، އެމްޑީޕީގެ ވިސްނުމަކީ އަބަދުވެސް ހުރިހާ ފަރާތްތަކާ މަޝްވަރާކޮށް، ވާހަކަ ދައްކާ، އެ ކަންކަމުގަ އިތުރަށް އަނެއްކާވެސް ބަލަންޖެހޭ ކަންތައްތަކެއް ވާނަމަ، އެކަމެއް ބަލާ މަޝްވަރާ ކުރަންޖެހޭ ފަރާތްތަކާ މަޝްވަރާ ކުރުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ ސަރުކާރުން މި ބިލު ހުށައެޅީވެސް ހަގީގަތުގަ ވަރަށް ރަނގަޅު މަޤްޞަދެއްގަ. އަޅުގަނޑުމެންގެ ތެރޭގަ ފިތުނަ ފަސާދަ އުފެއްދުމަށް އިންތިހާޔަށް މަސައްކަތްކުރާ ސިޔާސީ ޕާޓީއެއް ޕީޕީއެމް އެބަވޭ. މީ އަޅުގަނޑުމެން ތެރޭގަ އިންތިހާޔަށް ހިޔާލު ތަފާތުވުން ބައްޓަން ކުރުމަށްޓަކާ. ނިޒާމާ ބެހޭ މައްސަލަ ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝިޔާމް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ގޮވާލަން މިއޮތް ހުށައެޅިފަ މިއޮތް އިސްލާހު އިއްޒަތްތެރި މެމްބަރު ނިޒާމާ ބެހޭ މައްސަލައަކަށް ވަޑައިގެންދެއްވުން އެދެން. އިއްޒަތްތެރި މެމްބަރު ނިޒާމާ ބެހޭ މައްސަލައެއް. މެދުހެންވޭރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ އާޒިމް. އިއްޒަތްތެރި މެމްބަރު އަލީ އާޒިމް ވަގުތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކައެކޭ. އަޅުގަނޑުމެން ތެރޭގަ ހިޔާލު ތަފާތުވުމެއް ވާކަމަށް ވަނީނަމަ، އެމްޑީޕީން އަބަދުވެސް އޮންނާނީ އެކަމަކާ މަޝްވަރާ ކުރަން ތައްޔާރަށް. އެހެންކަމުން އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އިސްލާހުވެސް އަދިވެސް އިތުރަށް ދިރާސާ ކުރަން ޖެހޭ ބިލެއްގެ ގޮތުގަ، ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ފެންނާތީވެ އަޅުގަނޑު ހުށަހަޅާލަނީ މި އިސްލާހު އަލުން އަނބުރާ ކޮމިޓީއަށް ފޮނުވައިގެން އަދިވެސް އިތުރަށް ދިރާސާކޮށް، ހުރިހާ ޕާޓީތަކާ މަޝްވަރާކޮށްގެން މި ބިލު އަދިވެސް ފުރިހަމަ ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި މެމްބަރު ތި ހުށައެޅުއްވި ހުށައެޅުން އަޅުގަނޑަށް އެއްގޮތަކަށް އަޑެއް ނީވުނު. އަދި އެއްފަހަރު ތަކުރާރުކޮށްދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ އެމްޑީޕީއަކީ އަބަދުވެސް އިއްޒަތްތެރި މެމްބަރުގެ ހުށައެޅުމެއް ދެންމެ އަޅުގަނޑަށް ހީވި. ކަންކަން ނިންމަން އަބަދުވެސް ޕާޓީތަކާ މަޝްވަރާ ކުރައްވައިވީމާ، ދެންމެ އަޅުގަނޑުމެންނަށް އެ ފެނިގެން އެދަނީ އެހެން ޕާޓީތަކުގެ ވެސް ހިތް ނުތަނަވަސްކޮށް، މި ރަނގަޅުކުރަން ޖެހޭ ބިލެއްގެ ގޮތުގަ އަދިވެސް އޮންނާތީވެ މި ބިލު އަނބުރާ އަލުން ކޮމިޓީއަށް ފޮނުވާ އިތުރަށް ދިރާސާކޮށް، މަޖިލީހަށް ގެނެސްދިނުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އުނގޫފާރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ވަހީދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަރުކާރުގެ ފަރާތުން އަދާލަތު ޕާޓީއާ، ޖުމްހޫރީ ޕާޓީއާ، އެމްއާރްއެމްއާ ހިމެނޭ އެމްޑީޕީއާ ހިމެނޭ ސަރުކާރުގެ ފަރާތުން ހުށަހަޅުއްވާފައިވާ ބިލް އިނގޭތޯ. ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސްޕޮންސަ ކުރައްވައިގެން ސަރުކާރުން ހުށަހެޅުއްވި ބިލް ދިރާސާ ކުރައްވާ ޖުޑިޝަރީ ކޮމިޓީން ފޮނުވި ރިޕޯޓަށް ފޮނުވިކަމަށްޓަކާ، އެބޭފުޅުންނަށް، ކޮމިޓީގެ ބޭފުޅުންނަށް އަދި ހާއްސަކޮށް މުގައްރިރަށް ޝުކުރު ދަންނަވަން. އެއާ އެކީގަ އަޅުގަނޑު ވެސް ތާއީދު ކުރަން އަޅުގަނޑުމެންގެ ޕީޖީ ލީޑަރު ދެންމެ ހުށަހެޅުއްވި ގޮތަށް. މި ކަމުގަ އެބަ އުޅޭ ދެން އެނގިވަޑައިގަންނަވާނެ އަބަދުވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އުޅޭ ކޮންމެ ގޮތަކުން ވެސް ސިޔާސީ މޮޅު ހޯދަން. ކޮންމެ ފަދަ ކަމެއް ގުރުބާން ކޮށްލާން ވެސް، ކޮންމެ ފަދަ މީހަކު ގަތުލު ކޮށްލާފަ ނަމަވެސް، ކޮންމެ ފަދަ މީހަކު މަރާފަ ނަމަވެސް، ކޮންމެ ފަދަ މުނާފިގު ކަމެއް، ނިފާގު ކަމެއް އިސްކޮށްގެން ނަމަވެސް، ކޮންމެ ކަމެއްގެ ސިޔާސީ އެޑްވާންޓޭޖު ނަގާލަން އުޅޭ މީހުން. އަޅުގަނޑު ދަންނަވާލަން މި ބިލު ރާއްޖޭގެ ރައްޔިތުންނަށް އަދި ހާއްސަކޮށް މި މަޖްލިސް މެމްބަރުންނަށްވެސް ބިލް ހުށަހަޅުއްވާފައި ބިލާ އަދި ދިރާސާ ކުރައްވާފައި ބިލް ރަނގަޅަށް ފަރުވާތެރިކަމާ އެކީގަ ކިޔާލައްވާފަ އޭގަ ހުރި ވަކިވަކި ކަންކަމަށް ވާހަ ދައްކާލެއްވުން. މީގަ ނެތް ވާހަކަ އެހެން ގޮތްގޮތަށް ރަށުތެރޭގަ އަނބުރަން ވެގެން ވާހަކަ ނުދެއްކެވުމަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ހަމަ ހަގީގަތުގަވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ވާހަކައެއް، އަބަދުވެސް މިފަދަ ދީނީ ކަންކަން އަޅުގަނޑުމެންނޭ ކިޔާގެން އަބަދު ފެށުނީއްސުރެ އަޅުގަނޑުމެންނޭ ކިޔާގެން ލާދީނީ ގޮވާ، މުރުތައްދުންނަށް ގޮވާ، ދީނުން ބޭރު ބައެއްކަމަށް ގޮވާ، މީ އަޅުގަނޑުމެންނާ ދޭތެރޭ އުފައްދާ ސިޔާސީ ބޭނުމަށް ދީނުގެ ނަމުގަ އުފައްދާ ފިތުނަޔާ ގުޅިގެން އަބަދުވެސް އަޅުގަނޑު ރައުޔު ހޯދާ، ވަރަށް ރާއްޖޭގެ ވަރަށް މޮޅު، ވަރަށް އަޅުގަނޑު ވަރަށް އިޙްތިރާމް ކުރާ ޢިލްމުވެރިއެއް، މަރުޙޫމް ޑޮކްޓަރ ޢަބްދުލް މަޖީދު ޢަބްދުލް ބާރީ ރަޙިމަހުﷲ. މިއަދު އަޅުގަނޑުމެންނާ އެއްކަކު ނެތް. އަޅުގަނޑު ހަމަ މިއަދު އެ ޒިކުރާ އާކޮށްލަން ބޭނުން ޑޮކްޓަރ މަރުޙޫމް ޢަބްދުލް މަޖީދު ޢަބްދުލް ބާރީ ފަދަ ބޭފުޅުން މިފަދަ މައްސަލަތަކުގަ ކަން އޮތް ގޮތަށް ނުކުންނަވާ ސާފުކޮށް ބަސް ވިދާޅުވާ ބޭފުޅުން ނެތުމުގެ ހީނަރުކަން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ރާއްޖެ އެބަ ފެނޭ. އަޅުގަނޑު މިއަދު މި ތަނަށް ވާހަކަ ދައްކަން އައުމުގެ ކުރީގަވެސް އަޅުގަނޑު ގުޅިން އޭރުގަ އަޅުގަނޑުމެން ރާއްޖޭގަ އަލަށް އިސްލާމިކް މިނިސްޓްރީއިން އުފައްދައިގެން އެކުލަވާލި ފިގުހު އެކަޑަމީގެ ޑޮކްޓަރ މަޖީދު ބާރީގެ ދަށުން ދެން ހުންނެވީ ނާއިބު ރައީސް. މީގަ ކިހިނެއްތޯ މި ބިލާ ދޭތެރޭގަ ދެކެވަޑައިގަންނަވަނީ؟ މިދެންނެވީ އިއްޒަތްތެރި ރައީސް ސިޔާސީ ޕޯޑިއަމްތަކަށް އަރުއްވާ ބޭފުޅުންނެއް ނޫން، ވަރަށް ސާދާ އެކަމަކު ވަރަށް ޢިލްމީ، ވަރަށް ފިގުހީ ޢިލްމުގެ ހާއްސަކޮށް ވަރަށް މަތީ ދަރަޖާގެ ބޭފުޅުން މި ދަންނަވަނީ. އަޅުގަނޑު ހަމަ ޖުޑިޝަރީ ކޮމިޓީގެ މުގައްރިރު ވިދާޅުވި ފަދައިން ޕީއެޗްޑީ ނަންގަވާފަ ތިބި ދުކްތޫރުން އިނގޭތޯ؟ ރާއްޖޭގަ އަޅުގަނޑަށް ފާހަގަވާ މީގެ އެންމެ ވަރުގަދަ ޢިލްމުވެރިންގެ ހައެއްކަ ބޭފުޅުންނާ އަޅުގަނޑު މި ދެ ދުވަހު ވާހަކަ ދެއްކި. ޑޮކްޓަރ އިބްރާހިމް ޒަކަރިއްޔާ މޫސާމެން ފަދަ ބޭފުޅުން، ޑޮކްޓަރ ސައްތާރުމެން ފަދަ ބޭފުޅުން. މީގަ ހުރި ކަންކަމާ ބެހޭ ގޮތުން ތިބޭފުޅުންގެ ރައުޔަކީ ކޮބާތޯ؟ ކޮންމެ ބޭފުޅަކުވެސް ވިދާޅުވި ވާހަކަޔަކީ، ކޮންމެ ބޭފުޅަކުވެސް އިއްތިފާގުވޭ، އެއް މުސްލިމަކު އަނެއް މުސްލިމަކާ ދޭތެރޭ ކާފަރެއް ނުގޮވޭނެ. މި ރާއްޖޭގަ އެކަން ބަޔަކު ކެހިވެރި ނިޔަތެއްގަ އެ ކުރާ ކުރުން ހުއްޓުވަން ޖެހޭނެ. އެއީ ޢިލްމުވެރިންގެ މެދުގަ ހަގީގަތުގަ ތައުޒީރު ކުރުން އަންގަވާފަ ހުރި ކަންކަމެއް. މިދެންނެވި ޢިލްމުވެރިން ވިދާޅުވި ވާހަކަ. ތައުޒީރު ކުރެވޭނީ ގާނޫނީ އިމުގެ ތެރެއިން އެކަން ހިމަނައިގެން. އިއްޒަތްތެރި ރައީސް، ދިވެހި ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީ ބުނަނީ ރާއްޖޭގެ ދީނަކީ އިސްލާމް ދީނޭ. ރާއްޖޭގެ ރައްޔިތުންނަކީ މުސްލިމުންނޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަކީ ވެސް ހަމަ أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله ޝަހާދަތް ކިޔަން ހުރި މުސްލިމެއް އިއްޒަތްތެރި ރައީސް. ހަމަ ދޭތެރެއަކުން ޕީޕީއެމްގެ ބޭފުޅުން ބޭނުންވީމާ، މި ބޭފުޅުން އަޑީގަ ތިއްބަވައިގެން ކައްކައިގެން އަޅުގަނޑުމެންނާ ދޭތެރޭ ދީނީ ގޮތްގޮތުން މިދެން ހަމަ ކައިފަ. ކުޑަދޮރުގަ މި ހުރިހާ ކަމަކަށް އެއްބަސްވޭ މި ބޭފުޅުން. ކުޑަދޮރުގަ ރީތިކޮށް އެއްބަސްވޭ. އިއްޒަތްތެރި ރައީސް، ކަނޑައެޅިގެން މިދެންނެވީ މިހާރު މީގަ ބައެއް ބޭފުޅުން މީތި ގޮތްގޮތަށް މީތި ނުކިޔާ އަދި ރައްޔިތުންގެ ތެރޭގަ ގޮތްގޮތަށް އަނބުރާލަންވެގެން ބޭނުންކުރާ ބައެއް ބޭފުޅުން އެބަ ދައްކާ މި ބިލުން ހެޔޮކަންތަކަށް އަމުރު ކުރުމާ ނުބައިކަންތައް ނަހީ ކުރުން މަނާކުރޭ. އާލު ޢިމްރާން ސޫރަތުގެ 103 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވަނީ، "واعتصموا بحبل الله جميعا ولا تفرقوا." ތިބައިމީހުން ﷲގެ ވާފަށުގަ އެއްބައެއްގެ ގޮތުގަ ހިފަހައްޓަން ތިބޭށޭ، ولا تفرقوا، ބައިބައި ނުވާށޭ. އަޅުގަނޑުމެން މި ގާނޫނު އަސާސީގެ ދަށުން ރާއްޖޭގަ ހެދިފައި ގާނޫނެއް ދީނީ އެއްބައިވަންތަކަން ހިމާޔަތްކުރުމުގެ ގާނޫނަކީ. ދިވެހި ރާއްޖޭގަ އަޅުގަނޑުމެން ދީން ރައްކާތެރިކުރުމަށް ކުރަންޖެހޭ އެންމެ ބޮޑު ކަމަކީ، ދިވެހި ރާއްޖޭގަ ސައްތައިން ސައްތަ އިސްލާމީ މުޖުތަމައެއް ގޮތުގަ ބޭއްވުމުގެ މަސައްކަތް. އެ ކަން އެ ފުނޑާލަނީ އެ ޕާޓީ އެއްކޮން ކާފަރު ކޮށްލާފަ، އެ ރަށް އެއްކޮން ކާފަރު ކޮށްލާފަ، އެއީ އާބާދީގެ އެ ދެބައިކުޅަ އެއްބައި އެއްކޮން ކާފަރު ކޮށްލާފަ. އެހެނެއް ނެހެދޭނެ. އެއީ ދީނީ ގޮތުން ވެސް ކުރެވޭނެ ކަމެއް ނޫން، ގާނޫނީ ގޮތުން ވެސް ކުރެވޭނެ ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް އެއީކީ. އަޅުގަނޑުމެން މި ވާހަކަ މިއަދު މި ދައްކަނީ ހަމަ ވަރަށް އަސަރާއެކީ ދަންނަވާލަން، ހަމަ ރީތިކޮށް އޮތް ދުވަހެއްގަ، ރީތިކޮށް އަވިދީފަ، ރީތިކޮށް މޫސުން އަޑު އުޑު މަޑުކޮށް އޮތް ދުވަހެއްގަ މި ވާހަކަ ދައްކަނީކީ ނޫނޭ. މި ކަން ކޮށްގެން ގަތުލު ކުރާތީއޭ މި ވާހަކަ މި ދައްކަނީ. ލޭ އޮހޮރުވާތީއޭ މި ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ކުށްވެރި ކުރަން ސަރުކާރުން މި ބިލު ފޮނުވާފަ. ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހިސާން ހުސޭނު ހަވަރަށް ދޭ އުސޫލުން ކަންތައް ކުރީމަ އެކަން ކުށްވެރި ކުރަން އަޅުގަނޑު. ރައީސުލްޖުމްހޫރިއްޔާ ދަންނަވާލަން، ހިތްވަރު ނެތިއްޔާ ނުކުރާނީ މިކަހަލަ ކަންކަން. ހަމަ ނެއްޓިލާފަ ހިސާނުގެ ބިލު. ދައުލަތުގެ މީޑިއާއިން ޕީއެސްއެމުން މި ބިލަށް ހިސާނުގެ ބިލު. އިސްލާމް ދީނަށް ތައުހީނު ކުރުން މަނާކުރާ ބިލު ވީމަ ސަރުކާރުގެ ބިލު. މިފާޑަށް ކަންތައް ނުކުރާށޭ. މިފާޑަށް ކަންތައް ނުކުރާށޭ އިއްޒަތްތެރި ރައީސް. ނޫނީ އަޅުގަނޑުމެން ރަނގަޅަށް މިއަދު ސާފުކޮށް ނިންމަން އެބަޖެހޭ ސަރުކާރުން ދެން ފޮނުވާ ބިލަކީ ސަރުކާރު ބިލެއްކަން ކަނޑައެޅޭނެ އުސޫލެއް ވަރަށް ރީއްޗަށް މިހާރު ކަނޑައެޅިއްޖެ އަޅުގަނޑުމެންނަށް. ހަމަ އެ މީހަކަށް އެ މީހެއް ދެން އޮންނާނެ. ވަރަށް މިނިވަންކޮށް އުޅެލާ ހިތްވޭ އަޅުގަނޑު ވެސް. 65ގެ ތެރޭގަ މިހެން ހުރެ ހުރެ މީހާ ހަލާކުވެއްޖެ މިހާރު. މަގުމައްޗަށް ނުކުމެވެން ނެތް މީހުން ގޮވާ އެއްޗެހިން. އެހެމަ ކޮންމެސް އަޅުގަނޑު މިދެންނެވި ކޮންމެސް އުސޫލަކަށް ކަންކަން ކުރަން ވާނީ އިއްޒަތްތެރި ރައީސް. އިސްލާމް ދީނަކީ ސަމާހަތުގެ ދީން، މަޑުމައިތިރިކަމުގެ ދީން. އިސްލާމް ދީން އަމުރު ކުރޭ ހެޔޮކަންތަކަށް އަމުރު ކުރަން، ނުބައިކަންތައް ނަހީ ކުރަން. އެކަމަކު ރަސޫލާ ޙަދީޘް ކުރައްވަނީ الدين النصيحة، އެއީ ނަސޭހަތް ދީގެން ކުރާ ކަމެއް. ނަސޭހަތެއް ނުދެވޭނެ މި އޭ ކާފަރާއޭ ކިޔާފަކާއެއް، އޭ މުރުތައްދާ ކިޔާފަކާއެއް، އޭ މީނަ މުލްހިދާއޭ ކިޔާފަކާ ނަސޭހަތެއް ނުދެވޭނެ. އެއީ ހެޔޮކަންތަކަށް އަމުރު ކުރުމާ ނުބައިކަންތައް ނަހީ ކުރުން އޮތީ ނަސޭހަތް ދިނުމުގެ ޒަރީއާއެއް. އެއީ ނަސޭހަތް ބާރަށް ޕޯޑިއަމްގަ ހަޅޭލަވާން ކުރަންޖެހޭ ކަމެއް ނޫން އެއީކީއެއް. ވިސްނަވާ، ވިސްނަވާ، ﷲގެ ދެވަނަ ދަރިންނެއް ނޫނޭ ކީ މީހުން ބައްލަވާ، މިއަދު މިކަން ސިޔާސީ ކުރަން އުޅޭ މިންވަރު އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، މީ ހަމަ ސީދާ ސިޔާސީ ކަމެއް، ސިޔާސީ ކަމެއް މީ. ސިޔާސީ ކަމެއް މީ، ދީނީ ކަމެއް ނޫން މީކީއެއް. މިތާ ނެތް، މިތާ ނެތް އަޅުގަނޑުމެން މުސްލިމުން ނޫނިޔަކާ މި މަޖިލީހަކު ނެތް. މި މާލެއަކު ނެތް މުސްލިމުން ނޫނިޔަކާ، މި ރާއްޖެއަކު ނޫޅޭ މުސްލިމުން ނޫން ބައެއް. އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް ނުދަންނަ ބަޔަކު ނޫޅޭ މިތާކު އެއް. އެކަމަކު ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑުމެން ގަތުލު ކުރަން ބާރުއަޅާ ފާޑަށް އެހެން އެ ފާޑަށް ސިޔާސީ ޑްރާމާ ނުކުޅުއްވާށޭ. ރައްޔިތުން މަޖިލީހުގެ ރައީސް، ރައްޔިތުން މަޖިލީހުގެ ރައީސް މާލޭ މަގުމަތީގަ ބޮމެއް ގޮއްވާލާގެން، އިއްޒަތްތެރި ރައީސް ބޮމެއް ގޮއްވާލާގެން، ހައެއްކަ މީހުން، ހައެއްކަ މީހުން ކިރިޔާ ފުރާނަ ސަލާމަތްވި ހަމަލާއެއް ދިނީމާ އަނެއްދުވަހު ދައުލަތުގެ ބަންޑާރަ ނައިބު އަރުއްވާފަ ސަރުކާރުން އެބަ ގަސްތުކުރަމޭ މި ނަފްރަތު، ސަލާމަތީ ޚިދުމަތްތަކުން ނަފްރަތު އެބަ އުފައްދޭ، މީހުންގެ ލޭ ހުއްދަ ކުރަން، މީހުން ގަތުލު ކުރަން ހިތްވަރު ދޭ ސަބަބެކޭ ދީނުގެ ނަން ސިޔާސީ ބޭނުމަށް ބޭނުންކޮށްގެން ނުބައި ހިތުތެރޭގަ ނުބައި އެއްޗެހި ނިޔަތްލައިގެން މިފަދަ ކަންކަން ކޮށްގެން. އެހެންވެ މިދެންނެވި އިއްޒަތްތެރި ރައީސް މި ބިލާ ބެހޭ ގޮތުން ހެޔޮލަފާ އިލްމުވެރިންގެ ލަފާ. އަޅުގަނޑުމެން ހަމަ މިއަށް ލަފާ ބޭނުން، މިއަށް ހަމަ އަދިވެސް އަޅުގަނޑު ދަންނަވާލަން. އެހެންވެ އަޅުގަނޑު މި ދެންނެވީ އަޅުގަނޑުމެންގެ ޕީޖީ ލީޑަރު ހުށަހެޅުއްވި ގޮތަށް އަދިވެސް އިތުރަށް އިލްމުވެރިންނާ އަދި މިކަމާ ބެހޭ ގޮތުން ދިރާސާ ކުރަންޖެހޭ ކަންކަން އަޅުގަނޑުމެން ކޮށްފަ މި ވަކި ގޮތެއް ނިންމުން އެއީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. ހަމަ އެއާއެކީ އަޅުގަނޑު ދަންނަވާލަން، އަޅުގަނޑު ދަންނަ އިސްލާމް ދީނުގަ އޮންނަނީ ދުނިޔޭގަ މާތްރަސްކަލާނގެ ލެއްވި އެންމެ ޖައްބާރު މީހާޔަކީ ފިރުޢައުނު. ފިރުޢައުނު ކައިރިއަށް ގޮސްވެސް މާތް ﷲ ވަޙީކުރައްވަނީ، فقولا له قولا لينا لعله يذكر أو يخشى. މޫސާ، ފިރުޢައުނު އަރިހަށްވެސް ގޮއްސާ މަޑުމައިތިރި ރީތި ބަހުރުވައިން މަޑުމައިތިރިކަމާއެކު، ހިމޭންކަމާއެކު ވާހަކަ ދައްކާށޭ، ފަހަރެއްގަ އޭނާ ﷲ އަށް ބިރުވެތިވެދާނެ ކަމަށްޓަކާ. މުނާފިޤުންގެ ވެރިޔާ ޢަބްދުﷲ ބުން އުބައްޔު ބުން ސަލޫލް މަދީނާގަ އުޅުނު މީހެއް އެއީ. ގޯނާ ކުރުން މަނާ ކުރެއްވި، އޭނައަށް ހަމަލާ ދިނުން މަނާ ކުރެއްވި، އިއްޒަތްތެރި ރައީސް، ޝަހާދަތް ކިޔާފަ އުޅޭ މީހަކަށޭ މިދެންނެވި ފަހަރެއްގަ އަޅުގަނޑަށްވެސް ގޯސް ކަމެއް ކުރެވިދާނެ. އަޅުގަނޑަށް ވެސް އަދި ދޫއޮޅިގެން ވެސް ނުބައި އެއްޗެއް ވެސް ބުނެވިދާނެ. އިއްޒަތްތެރި ރައީސް، އިލްމުވެރިން ނުޖެހޭ ކޮންމެހެން ސިޔާސީ ޕޯޑިއަމްތަކުގަ ޖޯޝުގަ ވާހަކަ ދައްކާ މީހުން ލެވެލްއަކަށް އިލްމުވެރިން ދާކަށެއް. އިލްމުވެރިންގެ ދައުރަކީ ރީތިކޮށް، ރީތިކޮށް، ސާދާކޮށް އަޅުގަނޑުމެންނަށް ނަސޭހަތް ދިނުން، ކަންއޮތްގޮތް ބުނެދިނުން. މިދެންނެވީ މިކަމުގަ ހަމަ ހަގީގަތަށްވެސް، ހަމަ ހަގީގަތަށްވެސް މިދެންނެވީ މިކަމުގަ އަޅުގަނޑު އަމިއްލަ ގޮތުން ރާއްޖޭގަ އަޅުގަނޑަށް ފާހަގަވާ އެންމެ ވަރުގަދަ އިލްމުވެރިންގެ ހައެއްކަ ބޭފުޅުންނާ މި ދެތިން ދުވަސް ތެރޭ ވާހަކަ ދެއްކީމޭ. އެ ހުރިހާ ބޭފުޅުން، އެ ހުރިހާ ބޭފުޅުން ވިދާޅުވި ވާހަކަ އަދި އަޅުގަނޑު ވާހަކަ މި ދައްކަނީ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ ކޮންމެ ކަމެއް އަޅުގަނޑުމެން ކަންކަން ގެންދަން ޖެހޭ އޮންނާނެ މިންވަރެއް. އަޅުގަނޑުމެން އެކަކު އަނެކަކު މަރަން، އެކަކު އަނެކަކު ގަތުލު ކުރަން، އެކަކު އަނެކަކު ބޯބުރި ކުރަން، މިކަން ހުއްޓުވަން ޖެހޭނެ އަޅުގަނޑުމެން. އެ ހިތްވަރު ހުންނަން ޖެހޭނެ އަޅުގަނޑުމެންގެ. އިސްލާމް ދީނަކީ ހަރުކަށި ދީނެއް ނޫން، އަނިޔާވެރިކަމަށް ހިތްވަރުދޭ ދީނެއް ނޫން. އިސްލާމް ދީނަކީ ނަސޭހަތުގެ ދީން. ނަސޭހަތްތެރިވެގެން އަޅުގަނޑުމެން ޒަމާނުއްސުރެ މި ރާއްޖޭގަ އެތައް ސަތޭކަ އަހަރަށް ވަންދެން މާތްވެގެންވާ އިސްލާމް ދީނުގެ ހިދާޔަތު މަތީ އަޅުގަނޑުމެން ދެމިތިބީ، އަޅުގަނޑުމެން ސުލްހަވެރިކަމާއެކީގަ، ނަސޭހަތްތެރިވުމާއެކީގަ، ބެލެހެއްޓުންތެރިކަމާ، އެކަކު އަނެކަކަށް ކާފަރަށް ގޮވާ، އެކަކު އަނެކަކަށް ލާދީނީ ގޮވާ، އެކަކު އަނެކަކު ބޯބުރިކުރަން ކޮށްގެން ނޫން އެކަން ކުރީކީއެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޕީޕީއެމްގެ އިއްޒަތްތެރި މެމްބަރުން މިހާރު ބަހުސް ކުރަމުން މިދާ ކޮމިޓީ ރިޕޯޓާ ދެކޮޅަށް އިހުތިޖާޖު ކުރައްވާކަން އަޅުގަނޑަށް ހީވަނީ ދެން މިހާރު ތިބޭފުޅުންގެ ޕާޓީގެ ހުރިހާ މެމްބަރުންނަށް ވެސް ސާފުވާނެހެން. ޕީޕީއެމުން މި ބިލަށް ތާއީދު ނުކުރައްވާނެ ކަމާ، އަދި މި ބަހުސް ހިނގާއިރު އިހުތިޖާޖު ކުރައްވާނެ ކަން ވެސް އަޅުގަނޑަށް ހީވަނީ ތިބޭފުޅުން ހަމަ ސާފުކޮށް ޕީއެންސީއަށް ވަރަށް ސާފުކޮށް ވިދާޅުވެފަ އޮތީ. އަޅުގަނޑު އަދި ފާހަގަކުރަން އެމްޑީޕީގެ ޕާލިމެންޓްރީ ގްރޫޕްގެ ލީޑަރު ހުށަހަޅުއްވާފަ ވަނީ މި ކޮމިޓީ ރިޕޯޓް އަލުން އަނބުރާ ކޮމިޓީއަށް ފޮނުވުމަށް. އެހެންވީމަ ވޯޓު ގަޑީގަ އެޔަށް ތާއީދު ލިބިއްޖެ ނަމަ ވޯޓަށް އެހޭނެ ވާހަކަ ދަންނަވަން. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގެ ގާނޫނުލް އުގޫބާތަށް އިސްލާހު ގެނައުމުގެ ބިލް. މި ބިލަކީ ސަރުކާރުގެ ބިލެއް. މި ބިލަކީ ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ބިލެއް ނޫން. މިއަކީ ހިސާނު ބިލެއް ނޫން. މީ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ބިލް. މީ އެމަނިކުފާނު ނިސްބަތްވާ ކޯލިޝަންގަ ހިމެނިވަޑައިގަންނަވާ ގާސިމް އިބްރާހިމްގެ ބިލް. މި ބިލަކީ ރައީސް މައުމޫނުގެ ބިލް. މި ބިލަކީ ޝޭހު އިމްރާނުގެ ބިލް. އިއްޒަތްތެރި ރައީސް، މި ބިލަކީ ސަރުކާރުގެ ބިލެއް. މި ބިލް ރައްޔިތުންގެ މަޖިލީހަށް ހުށައެޅިގެން މިއައީކީއެއް ހަމަ ހުރެ ބަހައްޓާފައެއް ނޫން. މި ބިލް ހުށައެޅެން މެދުވެރިވި ސަބަބުތަކެއް، އެތައް ބައިވަރު ސަބަބުތަކެއް ހުރެގެން ހުށައެޅުނު ބިލެއް މި ބިލަކީ. އިއްޒަތްތެރި ރައީސް، ދީނާ ގުޅުވާ ނަފްރަތު އުފެއްދި އުފެއްދީނުން ގޮސް، މި ރާއްޖޭގަ އެތައް ބައިވަރު މީހުންނެއް މަރާ، އެމީހުންނަށް އިންޒާރުދީ، އެމީހުން ގެއްލުވާ، މިތާގަ މި ބިރުވެރިކަމަކަށް ހަދާފަ އޮތް އޮތުން ނެތުން ނައްތާލުމަށް ހުށައެޅި ބިލެއް މި ބިލަކީ. އިއްޒަތްތެރި ރައީސް، ސަރުކާރުގެ ފަރާތުން ރައްޔިތުންގެ މަޖިލީހަށް ހުށައަޅާފަ މިވާ ބިލް، މި ރައްޔިތުންގެ މަޖިލީހަށް ހުށައެޅީ އަޅުގަނޑު މި ދެންނެވި ސަބަބުތަކަށް ޓަކާ. އެހެންނަމަވެސް މި ބިލް މަޖިލީހަށް ހުށައެޅިގެން ދެން ކަންތައް ވެގެން ދިޔަ ގޮތަކީ އަޅުގަނޑު ހަމަ ގައިމުވެސް ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ހަމަ ލަދުގަންނަ ކަމެއް. އިއްޒަތްތެރި ރައީސް، ވޯޓް ހޯދަން ވީމާ، ވޯޓް ހޯދަން ވީމާ ނިކަން ފޯރީގަ އަޅުގަނޑުމެންނަށް ފެނޭ ނޫންތޯ ރިލްވާނުގެ މަންމަ؟ ވޯޓް ހޯދަން ވީމާ ނިކަން ފޯރީގަ، ނިކަން ވޭނާ އެކު އަޅުގަނޑުމެންނަށް ފެނޭ ނޫންތޯ ޔާމީން ރަޝީދުގެ ދަތްތައް؟ ވޯޓް ހޯދަން ވީމާ އަޅުގަނޑުމެންނަށް ނިކަން ފޯރީގަ ދެއަތް ޖަހާފަ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ ނޫންތޯ ޑޮކްޓަރ އަފްރާޝީމްގެ އާއިލާ؟ އިއްޒަތްތެރި ރައީސް، އެމީހުން، އެ އާއިލާތަކުގެ އެ ދަރީން މި ގައުމުން ނެތިކޮށްލި ސަބަބު ނައްތާލަން ހުށަހެޅި ބިލެއް މި ބިލަކީ ސަރުކާރުގެ ފަރާތުން. އެހެންނަމަވެސް، މި ބިލް ރައްޔިތުންގެ މަޖިލީހަށް އައި ހިސާބުން މި ބިލާ ދެކޮޅު ހައްދަވާ މެމްބަރުން އެ އާއިލާތަކާ މެދު، އެ ކަންވެ ދިޔަ ގޮތާ މެދު ކުޑަކޮށް ވެސް ވިސްނާލެއްވިތޯ؟ އިއްޒަތްތެރި ރައީސް، ސަރުކާރުގެ ފަރާތުން ވެސް، ސަރުކާރުގެ ފަރާތުން ހުށަހެޅި ބިލަކަށް އެއްވެސް ދިފާއުއެއް ކުރައްވާ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ސަރުކާރުގެ ފަރާތުން މި ބިލް ހުށަހެޅުއްވުމަށް ފަހު، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހަމަ ތަކުރާރުކޮށް އެކި މީޑިއާތަކުގަ ހިސާނުގެ ބިލް، ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ބިލް، ހިސާނުގެ ބިލް، ތަކުރާރުކޮށް މިހެން ކިޔަމުން ދާއިރުވެސް މިކަން ސާފުކޮށްދިނުމުގެ ނިޔަތެއް އޮތް ކަމަކަށް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އިއްޒަތްތެރި ރައީސް، މި ބިލް ރައްޔިތުންގެ މަޖިލީހުގަ މިއަދު މި ބިލްގެ ބަހުސް ކުރެވިގެން ދާއިރު، އަޅުގަނޑު ހަމަ ހިތަށް އަރާ، މީގެ މާ ގިނަ ދުވަސްތަކެއް ކުރިންނެއް ނޫން. އަޅުގަނޑުމެން ދުށީމު އެމްޑީޕީގެ މުޅި ލީޑަޝިޕް، އެމްޑީޕީގެ މުޅި ލީޑަޝިޕް އެކު އެކީ ރިލްވާންގެ އާއިލާޔާ އެކު މާލޭގެ އެކި މަގުތަކުގަ މަޖީދީ މަގުގަ ބޮޑު ބެނާއެއް ހިފައިގެން ދުލެއް ނުކުރާނަމޭ ބުނިތަން. މިއޮތީ ދޫކޮށްފަ އިއްޒަތްތެރި ރައީސް. އަދި ދޫކުރީ އެކަންޏަކީ ނޫން އިއްޒަތްތެރި ރައީސް. ދޫކުރީ އެކަންޏަކީ ނޫން، މަރަން ހުށަހެޅީ. އަޅުގަނޑުމެން އެންމެން މަރަން ހުށަހެޅީ އިއްޒަތްތެރި ރައީސް. ސަރުކާރުގެ ފަރާތުން މިތަނަށް ބިލެއް ފޮނުވާ، ސަރުކާރުގެ ފަރާތުން މި ބިލް ދިފާއު ނުކޮށް، ސަރުކާރުގެ ކޯލިޝަންގަ ތިބި އެކި އެކި ލީޑަރުން ކުރިއަށް ނެރެގެން މިތާގަ މި ބިލްގެ ދިފާއުގަ ވާހަކަ ދައްކާ އެންމެން މަރަން ހުށަހެޅީ އިއްޒަތްތެރި ރައީސް. މީ ލަދުވެތި ކަމެއް. އެމްޑީޕީގެ ހަޔާތުގަ އެމްޑީޕީއާ ދިމާލަށް، އެމްޑީޕީއާ ދެކޮޅަށް ކެމްޕޭނު ޓޯކިން ޕޮއިންޓެއް ގޮތުގަ ބޭނުންކުރާ ލާދީނީ މި ޓެގު ހުއްދަ ކުރަން މި ބިލާ ދެކޮޅަށް އެމްޑީޕީ ބަޔަކު ތެދުވީމާ އެއީ ލަދުވެތި ކަމެއް އިއްޒަތްތެރި ރައީސް. ލަދުވެތި ކަމެއް. މިއަދު މި ބިލާ ދެކޮޅަށް މިތާގަ ވާހަކަ ދެއްކެވުމަށް ފަހު، މި ބިލް އޮޅާލުމަށް ފަހު، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ބުނާނީ މި ބިލް އޮޅާލުމަށް ފަހު، މި ބިލް އޮޅާލުމަށް ފަހު، ދެން 65އޭ މިކިޔާ ސުޕަ މެޖޯރިޓީ ރިލްވާނޭ ކިޔާގެން ނުވާނެ. މި ބިލް އޮޅާލުމަށް ފަހު އިއްޒަތްތެރި ރައީސް، 65އޭ މިކިޔާ ފިނޑި، ފިނޑި މެޖޯރިޓީ، ފިނޑި މެޖޯރިޓީ ޔާމީން ރަޝީދޭ ކިޔާގެން ނުވާނެ. އިއްޒަތްތެރި ރައީސް، މި ބިލް އޮޅާލުމަށް ފަހު 65އޭ މިކިޔާ ފިނޑި، ފިނޑި ސުޕަ މެޖޯރިޓީ ޑޮކްޓަރ އަފްރާޝީމްގެ އާއިލާއޭ ކިޔާގެން ނުވާނެ. އިއްޒަތްތެރި ރައީސް، ކުފުރު އިނބިލީހަށް ގޮވާފައޭ، ޑޮކްޓަރ އަފްރާޝީމް ގަތުލު ކުރުމާ ހަމަޔަށް ގެންދިޔައީ ކުފުރު އިނބިލީހަށް ގޮވާފަ، އޭނާގެ ތުއްތު ދަރިފުޅާއެކު މިސްކިތެއްގަ ހުއްޓާ، އޭނާއާ ދިމާލަށް ކުފުރު އިނބިލީހަށް ގޮވި ގޮވީނުން އޭނާ ގަތުލު ކުރުމާ ހަމަޔަށް ފޮނުވީ. އިއްޒަތްތެރި ރައީސް، އެކަން މަނާ ކުރަން އައި ބިލެއް މި ބިލަކީ. ކޮން އެއްޗެއްތޯ މީގަ އޮތީ ދީނާ ހިލާފު؟ އެއްވެސް އެއްޗެއް ނެތް. އިސްލާމް ދީނަކީ ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ އިލާހުގެ ދީން. އެއީ އަޅުގަނޑުމެންނަށް މާފް ދޭން ދަސްކޮށްދިން ދީން. އެއީ އަޅުގަނޑުމެންނަށް ނަސޭހަތް ދޭން ދަސްކޮށްދިން ދީން. މީ އަޅުގަނޑުމެންގެ މައްޗަށް ބާވާލެއްވި ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ އިލާހުގެ ދީން އިއްޒަތްތެރި ރައީސް. މި ބިލަކު މި ދީނާ ދެކޮޅު އެއްވެސް ވާހަކައެއް ނެތް. އިއްޒަތްތެރި ރައީސް، ޝޭޚް އިބްރާހިމް ރުޝްދީ، ޝޭޚް އިދްރީސް، ފައްޔާޒު އަލި މަނިކް، ޑޮކްޓަރ ސައްތާރު، ޑޮކްޓަރ ޒަކަރިއްޔާ، މީކީ ދީނީ އިލްމުވެރިންނެއް ނޫންތޯ؟ ސިޔާސީ ޖާރިޔާއިންނަށް ހެދިގެން ދީން ވިއްކަން، ދީން ވިއްކަން ދަސްކޮށްގެން މި ރާއްޖޭގެ އެކި ރަށްރަށުގަ ކޮންމެ ކެމްޕޭނަކާ ދިމާކޮށް، ކޮންމެ ސިޔާސީ ލީޑަރެއްގެ ފަހަތަށް އަރާ، ދީން އެއީ ހަތިޔާރަކަށް ބޭނުންކުރާ އިލްމުވެރިންނެއް ނޫން މި ރާއްޖޭގަ ތިބި ހަމައެކަނި އިލްމުވެރިންނަކީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ އަދިވެސް އެއްފަހަރު ފާހަގަކޮށްލަން އިއްޒަތްތެރި ރައީސް. އެމްޑީޕީގެ މެމްބަރަކަށް ވެ ހުރެ، އެމްޑީޕީގެ ޓިކެޓުގަ ހޮވިގެން މިތަނަށް ވަދެ، ރިލްވާނާ، ޔާމީން ރަޝީދާ، ޑޮކްޓަރ އަފްރާޝީމްގެ ވާހަކަ ދައްކާގެން މިތަނަށް ވަދެ ތިބެ، މި ބިލާ ދެކޮޅަށް ވާހަކަ ދައްކަން ލަދުގަންނަން ޖެހޭނެ. ފިނޑި، ފިނޑި ސުޕަ މެޖޯރިޓީ. ފިނޑި، ފިނޑި 65. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު އެދެނީ މި ގައުމަށް، މި ގައުމަށް މައިބަދައެއް، މައިބަދައިން ހުރި ލީޑަޝިޕެއް ލިބުން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު އެދެނީ މާތްރަސްކަލާނގެ އަޅުގަނޑުމެން އެންމެނަށް ރައްކާތެރިކަން މިންވަރުކޮށްދެއްވުން. އަދި މި ބިލް މި އޮތްގޮތަށް ފާސްވެގެން ދިޔުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވާހަކަފުޅު ދެއްކެވުމަށް މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސިޔާމް މުޙައްމަދު. އާދެ، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިއަދު މި ދެއްކޭ ދިވެހިރާއްޖޭގެ ގާނޫނުލް އުގޫބާތަށް ހުށަހަޅާފައިވާ މި އިސްލާހާ ބެހޭގޮތުން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވާ ކުޑަ ވާހަކައެއް އޮތީތީ، އެ ވާހަކަ ދަންނަވާލުމަށްޓަކާ އަޅުގަނޑު މިތަނަށް މި ތެދުވީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މުސްލިމަކާ ދިމާއަށް ކާފަރެކޭ ގޮވުމަކީ މިހާރު ވެސް އިސްލާމް ދީނުގަ ކަނޑައެޅިގެންވާ ހަމަ ގޯސް އަމަލެއް، ޙަރާން ކަމެއް. އެކަން ކުރެވިގެނެއް ނުވާނެ. އެކަން ކުރާ މީހާ އެހެރީ މުރުތައްދުވެފަ. އެހެންވީމާ، މީގަ އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ އެއްޗަކީ، މީހަކާ ދިމާޔަށް ލާ ދީނީއޭ މި ކިޔަނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުގެ މަޖިލީހުގަ މިހާރުވެސް މިތާ 88 ބޭފުޅުން އެބަ ތިއްބެވި. މީގެ ތެރެއިން ކިތައް ބޭފުޅުންނާ ދިމާޔަށްތޯ ލާ ދީނީއޭ ކިޔަނީ؟ ނޫނިޔާ ސިޔާސީ ޕާޓީތައް ހަދަން އުޅޭ ކިތައް މީހުން ރާއްޖޭގަ އުޅޭތޯ، އޭގެ ތެރެއިން ކިތައް މީހުންނާ ދިމާޔަށްތޯ ލާ ދީނީ ކިޔަނީ؟ އަޅުގަނޑާ ދިމާޔަށް ވަކި އެއްޗެއް ބަޔަކު މީހުން އެހެން ކިޔަން ފަށާފި ކަމަށް ވަންޏާމު، އާންމުކޮށް ބަޔަކު އަޅުގަނޑާ ދިމާޔަށް ވަކި ކަމަކަށް އެއްޗެހިތަކެއް ކިޔާފަ ކަމަށް ވަންޏާ، އެކަމެއްގަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ޖާމިލުވުން އެއީ އެކަށީގެންވާ ކަމަކަށް ވެދާނެ. އެހެންވީމަ އަޅުގަނޑާ ދިމާޔަށް އެމީހުން އެއްޗެހި ކިޔާފާނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ސަރުކާރުން އަދި ކޮންމެ ފަރާތަކުން މި ބިލު ހުށައެޅި ކަމުގަ ވިޔަސް، މި ބިލު އަޅުގަނޑު އެދެނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނާ، ދިވެހިރާއްޖޭގެ މުސްތަޤްބަލުގަ، ދިވެހިރާއްޖޭގެ ދަރިންގެ ދަރިންނަށްޓަކާ މި ބިލު އަނބުރާ ގެންދިޔުމަށް. ސަބަބަކަށް ވަނީ އަޅުގަނޑުމެން މި ގާނޫނު ހަދާގެން ވަކި މީހަކަށް ވަކި އެއްޗެއް ނުގޮވުމަށްޓަކާ ކުރާ މަސައްކަތްތަކަކީ އޭގެން ކާމިޔާބުވާނެ އެއްޗެއް ނޫން. ހަމަ އެއްގޮތަކަށް ވެސް ނުވާނެ. ރުޅިވެރިކަން އުފެއްދުމަށްޓަކާ ކުރާ ކޮންމެ ކަމަކީ ކުށެއް ކަމުގަ ކަނޑައަޅަމާ ހިނގާތޯ؟ މީހުންނާ ދިމާއަށް ނުހައްގުން ބުނާ ކޮންމެ ބަހަކީ، ނޫނިޔާ މީހުންނަށް ރުޅިވެރިކަން އުފެއްދުމަށްޓަކާ ކުރާ ކޮންމެ ކަމަކީ އެއީ ކުށެއް ކަމަށް ހަދަމާ ހިނގަވާ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއާ ޚިލާފަށް އަޅުގަނޑުމެން މި މަޖިލީހަށް ގެންނަންވީ، އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާ، އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެންމެހާ ކަންތައްތަކަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާ، އަދި ﷲ އަށް އެކަލާނގެ އަންގަވާފާ ކަންތައްތައް ފުރިހަމަ ކުރުމަށް އަޅުގަނޑުމެން އެންމެން އެއްބަސްވޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އިސްލާހު އަނބުރާ ގެންދަންވީ. ގެންގޮއްސާ މަޖިލީހަށް ހުށައަޅަން ޖެހޭ ބިލެއްކަމުގަ އަޅުގަނޑު ދެކެނީ، އިސްލާމް ދީނަށް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ހަޖޫ ޖަހާ މިފަދަ ކަންތައްތައް ކުރާ މީހުންނަށް ބޮޑު އަދަބު ދީ، އެމީހުންނަށް ދޭންޖެހޭ އެންމެ ހަރުކަށި އަދަބު ދިނުމަށް މި އާ ގާނޫނެއް މި މަޖިލީހަށް ހުށައެޅުމަކީ ކޮންމެހެން މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދަންނަވަން. އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ އެއްވެސް ސިޔާސީ ފައިދާއެއް ބޭނުންވެގެނެއް ނޫން. އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ ވަކި ސިޔާސީ ލީޑަރަކަށް ނުވަތަ ވަކި ސިޔާސީ މީހަކަށް، ވަކި ސިޔާސީ ޕާޓީއަކަށް ހިތްހަމަނުޖެހުމެއް އޮވެގެނެއްވެސް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ދެނުގެން ވާނެ. އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ ހަމައެކަނި މި ގައުމުގެ ރައްޔިތުންނަށްޓަކާ، މި ގައުމުގެ ސުލްހަ މަސްލަހަތަށްޓަކާ، މި ގައުމުގެ ރައްޔިތުންގެ ރައްކަލަކަށްޓަކާ، މި ގައުމުގެ މުސްތަޤްބަލަށްޓަކާ. އެހެންވީމަ މި ބިލު އަނބުރާ ގެންގޮސް އިސްލާމް ޝުކުރިއްޔާ، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަޑުއްވަރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މިއަދު މި ވާހަކަ ދައްކަން ޖެހުނުއިރު އެއްކޮޅުން ވަރަށް ބަލާޣާތްތެރި ތަގުރީރެއް، ދީނީ ނަސޭހަތެއް، އަނެއްކޮޅުން އަޑުއިވިގެން މިދިޔައީ ސަރުކާރުން ހުށަހެޅި ބިލަކަށް ސަރުކާރުން ޑްރާމާއެއް ކުޅެލިތަން. އެއް މައްސަލަޔަކަށް ސަރުކާރުން ބިލެއް ހުށަހަޅާފަ އޮއްވާ ހަމަ ސަރުކާރުގެ ތެރެއިން އަނެއްކާ އެއަށް އިސްލާހެއް ހުށަހަޅާން ގެނައިމަ އަޅުގަނޑުމެންނަށް މި އެނގިގެންދާ އެއްޗަކީ ސަރުކާރުގެ ހަރުދަނާ އެއްވެސް ސިޔާސަތެއް މިކަމުގަ ނެތްކަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންނަށް ތަމްސީލުވެގެން ދިޔައީ އެއްކޮޅުން މި ބިލް ހުށަހަޅާގެން މިހާ ހިސާބަށް އައިރު ރައީސް ނަޝީދަކީ ލާދީނީ މީހަކަށް ވެފަ، އިބްރާހިމް މުހައްމަދު ސޯލިހަކީ ސޯލިހު ބޭފުޅަކަށް ހަދުމަށް މިތަނުގަ މަސައްކަތް ކުރަމުން ދިޔަތަން. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މިކަހަލަ މައްސަލައެއް ހުށަހަޅާފަ، އެމްޑީޕީގެ ތެރެއިން މިކަހަލަ ކޯޅުމެއް ކޯޅިފަ މި ޑްރާމާ ކުޅެފަ ދެނެއް ޕީޕީއެމް ޕީއެންސީއެކޭ ކިޔާފަ ވާހަކަ ދެއްކުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވަރަށް ޒިންމާދާރުކަން ކުޑަ ކަމެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ ހަގީގަތެއް އެބައޮތް. މިއަދު މި ސަރުކާރުގަ މިހެން ކުރާ ކޮންމެ ކަމެއްގަ ސިޔާސީ ބޭނުމަކަށްޓަކާ، އެއްވެސް ސިޔާސަތެއް ނެތި މިކުރާ ކަންކަމުގެ ސަބަބުން މި ޤައުމުގެ ބައިބައިވުމާ ހަމަނުޖެހުމާ ރައްޔިތުންގެ ތެރޭގަ ކަންބޮޑުވުން މިދަނީ އެއްދުވަހުން އަނެއްދުވަހަށް އިއްޒަތްތެރި ރައީސް އިތުރުވަމުން. އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން އެއްވެސް މީހަކު ލާދީނީ ކޮށްފަ، އެ މީހަކު މަރަން ގޮވުމަކީ އެ އިސްލާމް ދީން ހުއްދަކުރާ ކަމެއް ނޫން. އެކަމަކަށް އަޅުގަނޑުމެން ތާއީދެއް ނުކުރަން. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް، ޓެރަރިޒަމް މަނާކުރުމާ، މީހުންގެ ތެރޭގަ ހަމަޖެހުމާ، އުފާވެރިކަމާ، ހިތްހަމަޖެހުން ހޯދާދިނުމަށްޓަކާ ބޭނުންވާ ކަމެއްކަމަށް މިއަދުގެ ދިރާސާތަކުން ދައްކަނީ ސޮފްޓް އެޕްރޯޗެއް ބޭނުން ކުރުން، ހޯލް އޮފް ސޮސައިޓީ އެޕްރޯޗެއް ބޭނުން ކުރުން، ހަމަ އެއާއެކީގަ ހޯލް އޮފް ގަވަރމަންޓް އެޕްރޯޗެއް ބޭނުން ކުރުން. މިއީ މިއަދު ދުނިޔޭގަ ދިރާސާތަކުން ދައްކާގޮތް. މިއަށް ޗެލެންޖް ކުރުމަކީ އެއީ ޖާހިލު ކަމެއް. ހަމަ އެއާއެކީގަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، އަޅުގަނޑުގެ ކާފަޔާ މާމަޔާ އަދި އަޅުގަނޑުގެ މަންމަޔާ ބައްޕަޔާ ވެސް ދިރިއުޅެމުން އައީ ވަރަށް އުފަލުގަ، މާބޮޑު ހަމަޖެހުންތަކެއް، ހަމަ ނުޖެހުންތަކެއް ތަޖުރިބާއެއް ނުކުރެ، ވަރަށް އުފަލުގަ ދިރިއުޅެމުން އައިރު، އަޅުގަނޑުމެން ވެސް ބޮޑެތި ކުރުމަށްޓަކާ ތަރުބަވީ ރަނގަޅު އާދަތައް ދަސްކޮށްދިން. މިއަދު އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަށް މިއައިރުގަ ދިވެހިރާއްޖޭގަ އޮންނަންވީ އަފްޣާނިސްތާންތޯ، ކަންދަހާރުތޯ، ނޫނީވިއްޔާ މިތާ އޮންނަންވީ ސެކިއުލަރ ދައުލަތެއްތޯ؟ މީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ސުވާލަކީ. އަޅުގަނޑުމެންނަށް ކުރިމަތިކޮށްގެން މިއުޅެނީ މިއަދު މި ހާލަތު. އަޅުގަނޑުމެން އެބަ ގަބޫލު ކުރަންޖެހޭ، އަޅުގަނޑުމެންގެ މި ޤައުމުގަ ސުލްހަވެރިކަން، މަސްލަހަތު، އަޅުގަނޑުމެންގެ މި ޤައުމުގަ އަޅުގަނޑުމެންގެ ކާބަފައިން ގެނެސްދިން ރީތި އާދަތައް އޮންނާނީ ހަމަ ކުރިއަށް އޮތްތަނުގަވެސް އަޅުގަނޑުމެންގެ ކާބަފައިންގެ އުޅުމާ ގުޅުމާ، އަޅުގަނޑުމެންގެ ކާބަފައިން ގެނެސްދިން ދީނުގެ ހަމަތަކުގަ އަޅުގަނޑުމެން ހިފަހައްޓައިގެން މަސައްކަތް ކޮށްގެންކަން. ކީއްވެގެންތޯ ސަރުކާރުގެ ތެރެއިން އެއްފަހަރު ލާދީނީ ގޮވާތީވެ އެކަން ހުއްޓުވަން ބިލެއް ހުށަހަޅާފަ، އެއަށްވުރެ ހަރުކަށި ބިލެއް މި ހުށަހެޅީ ކީއްވެގެންތޯ ސަރުކާރު؟ ކޮން ކަމެއްތޯ ސަރުކާރުން ކުރަން މިއުޅެނީ؟ ރައްޔިތުންގެ ތެރޭގަ ބައިބައިވުން އުފައްދާ، ހަމަނުޖެހުން އުފައްދާ، މި ހުރިހާ ކަމަކުން ރައްޔިތުންނަށް މިއަދު ފެނިގެންދަނީ މި ސަރުކާރު ބައިބައިވެފަ އޮތްކަން. އަޅުގަނޑުމެންނެއް މިއަދަކު ކަންބޮޑެއް ނުވޭ އެމްޑީޕީގެ ތެރެއިން މި ސަކަރާތް ޖެހިޔަކަސް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނެއް މިތިބީކީ މިތަނުގަ އަފްޣާނިސްތާނު ގޮތަކަށް މިތަން ހަދާކަށްވެސް ނޫން، ސެކިއުލަރ ދައުލަތެއް އުފައްދާކަށްވެސް ނޫން. އަޅުގަނޑުމެން މިތިބީ މިތަނުގަ ދިވެހިރާއްޖޭގަ ދިވެހި ކާބަފައިން އަޅުގަނޑުމެންނަށް ގެނެސްދިން ރީތި އާދަ ކާދައިގެ މަތީގަ ދިރިއުޅެވޭނެ ގޮތެއް މި ޤައުމުގަ ޤާއިމް ކުރުމަށްޓަކާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅުގަ ސަކަރާތް ޖަހަނީއޭ ވިދާޅުވީމަ އަޅުގަނޑުވެސް އެއްޗެއް ދަންނަވާލަން ބޭނުން. މީކީ އަޅުގަނޑުމެންނަކަށް ސަމާސާ ކަމެއް ވެސް ނޫން، އަދި ސަކަރާތެއް ވެސް ނޫން. އެމްޑީޕީގެ އެހެން އިއްޒަތްތެރި މެމްބަރުން ވެސް އެ ފާހަގަކުރެއްވިހެން، އުނގޫފާރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވެސް، ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވެސް، މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވެސް އެ ފާހަގަކުރެއްވިހެން، ސަރުކާރު މި ބިލް ހުށައެޅުއްވި. ހުށައަޅުއްވާފަ ދެން ވެސް ސަރުކާރުން އަނެއްކާ ވެސް އިސްލާހެއް ފޮނުވައިގެން މުޅި ބިލްގެ މަފްހޫމް ބަދަލުކުރެއްވި. ބަދަލުކޮށްފަ މިހާރު އަނެއްކާ އެމްޑީޕީ ޕާލިމެންޓްރީ ގްރޫޕުން އެ ފާސްކުރީ ކޮމިޓީއަށް އަލުން އަނބުރާ ފޮނުވާލަން. އެގޮތަށް ފާސްވި ކަމަށް ވަންޏާ އަޅުގަނޑަށް އެނގޭ ގޮތުގަ، އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ، މި ބިލް މި ތަޅުމަށް ލައިގެން މި ވޭތުވި، މި ހިނގި ގާތްގަނޑަކަށް ދޮޅުމަހެއްހާ ދުވަހު ހާސިލްވި އެންމެ މަޤްޞަދެއް. އެ ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހިސާން ހުސެން ނުރައްކަލާއި މަރުގެ ތުންފަތްމައްޗަށް ލުން އެކަނި. ސަރުކާރުން މި ބިލް ރައްޔިތު މަޖިލީހަށް ހުށަހަޅުއްވާފަ، ސަރުކާރުގެ އެޓާނީ ޖެނެރަލް ފިޔަވާ އެންމެ ބޭފުޅަކު ވެސް ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް އެވަރަށް މަރަން، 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 ލާދީނީ، ލާދީނީ، ލާދީނީ ގޮވިއިރު އެންމެ ބޭފުޅަކު ވެސް ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހިސާން ދިފާއުކޮށް ނުދެއްވާ. ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މި ބިލް މަޖިލީހަށް ހުށަހެޅުއްވީއްސުރެން އެ އުޅުއްވަން ޖެހެނީ ވަށައިގެން ބޮޑީގާޑުން ލައިގެން. އެ އިއްޒަތްތެރި މެމްބަރުގެ އަމިއްލަ ގެކޮޅުގަ އެއް ފްލޯއިން އަނެއް ފްލޯއަށް ވަޑައިނުގަންނަވޭ ސިފައިންނާ ނުލާ. އެ ހާލަތުގައި އުޅުއްވަނީ. އެކަމް އެއީ ސަރުކާރުން ބިލެއް ހުށަހަޅުއްވާފަ. އެއްގޮތަކަށް ވެސް އެވަރަށް އެކަމަނާޔަށް ލާދީނިއްޔަށް، ލާދީނިއްޔަށް މަރަން ގޮވިއިރު، އެންމެ ބޭފުޅަކު ވެސް އެޓާނީ ޖެނެރަލް ފިޔަވާ ދިފާއު ނުކޮށްދެއްވީމަ. އެހެންވީމަ، އަޅުގަނޑުމެންނަކަށް މީކީއެއް ސަކަރާތެއް ނޫން، އަޅުގަނޑުމެންނަކަށް މީކީއެއް ސަމާސާއެއް ނޫން. އަޅުގަނޑުގެ ވެސް ހަމައެކަނި ހިތާމަޔަކީ، ބަސްބުނާ މީހުންނަށް އަޅުގަނޑުމެންގެ އެތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް މިހެން ހަދާތީ. އަޅުގަނޑުމެންގެ އަމިއްލަ ޕާލިމެންޓްރީ ގްރޫޕް ތެރެއިން އަޅުގަނޑުމެންނަށް މިހެން ހަދާތީ އަޅުގަނޑު ހިތާމަ ކުރަނީ. އެހެން އަޅުގަނޑަކަށް ހަމަ ގައިމުވެސް މީކީއެއް ސަމާސާއެއް ނޫން. މަޑުއްވަރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފަށް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު ވެސް މިއަދު އަޅުގަނޑުގެ ދިރިއުޅުން ވެސް އޮތް ހާލަތު. އެހެން އަޅުގަނޑުމެންނަކަށް މީކީއެއް ސަމާސާއެއް ނޫން. ނޮޅިވަރަމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނަޝީދު ޢަބްދުﷲ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގަ ޓޫރިޒަމްއާ ބެހޭ ކަމެއް ވެއްޖާ ޓޫރިޒަމް ދާއިރާގެ މީހުން އެބަ ގެނޭ. އިންޖިނިއަރިން ކަމެއް ވެއްޖާ އިންޖިނިއަރުން އެބަ ގެނޭ. މަސައްކަތްތެރިންގެ ކަމެއް ވެއްޖާ މަސައްކަތްތެރިން އެބަ ގެނޭ. ޝަރުއީ ކަމެއްގަ ކީއްވެބާ ދިވެހިރާއްޖޭގަ ތިބި އިލްމުވެރިން ނުގެންނަނީ؟ ދިވެހިރާއްޖޭގެ 101 އިލްމުވެރިޔަކު މި ބިލާ ދެކޮޅު ހަދާފި. ދިވެހިރާއްޖޭގެ 127އަށް ވުރެ ގިނަ ކައުންސިލުން މި ބިލާ ދެކޮޅު ހަދާފި. އެތައް ރައްޔިތުންނެއް މި ބިލާ ދެކޮޅު ހަދާފި. އެ އެންމެންނަކީ މޮޔައިންނަށްތޯ މިތާ މި ހަދަނީ؟ ކޮންމެސް މީގަ ނުކުޅެދޭ ކަންތައްތަކެއް ހުރީމަ އެންމެން މިއާ ދެކޮޅު އެ ހަދަނީ. ދެން މިތާ ކޮންމެ ބޭފުޅަކު އެބަ ވަރަށް އަޑުގަދަކޮށްލާފަ އެބަ ބުނޭ އިސްލާމް ދީނުގަ އޮބޯތޭ މިވެނި ކަމެއް އަންގަވާ. އަލް އަޙްޒާބް ސޫރަތުގެ 36 ވަނަ އާޔަތުގަ އޮބެން އަންގަވާފަ، ﷲ އާ ރަސޫލާ ކަމަކަށް ނިޔާ ކުރައްވާފިނދު މުއުމިނު ފިރިހެނަކަސް މުއުމިނު އަންހެނަކަސް އެމީހެއްގެ އިހުތިޔާރެއް ނެތޭ އެކަމެއްގެ. އައުރަ ނިވާނުކޮށްވެސް އުޅެނީ، ރާވެސް ބޮނީ، އެހެން ކަންތައްވެސް ކުރަނީ. ގިސާސްގެ ވާހަކަ އޮބެ ގުރުއާނުގަ. ކީއްވެ އެކަމަށް ވަކާލާތު ނުކުރަނީ؟ ތިމާމެން ބޭނުންވާ ކަމެއްވީމަ އެކަމެއް ކުރަން އެބަ ވަކާލާތު ކުރެވޭ. އެކަމެއް އޮތީ އިސްލާމް ދީނުގަ ލުއިފަސޭހަކޮށް. އެކަމެއް މިވެނި ގޮތަކަށް. ދެން މި ބިލުގަ އެބަ ބުނޭ މިވެނި އިލްމުވެރިންތަކެއްގެ ނަން ނުބުނެ އިލްމުވެރިންނޭ. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ ހުސެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިހާރުވެސް ގާނޫނުލް އުގޫބާތު ބުނާ ގޮތުން އަނިޔާވެރިކަމަށް ގޮވާލުމަކީ ކުށެއް. އަދި އަނިޔާކޮށް މާރާމާރީ ހިންގުމަށް ގޮވާލާ ހިތްވަރު ދިނުމަކީ އަދި ހިތްވަރު ލިބިދޭ ގޮތަށް ވާހަކަ ދެއްކުމަކީ ވެސް ހަމަ ކުށެއް. ދެން ކުރިން ނޭނގޭ ކަމެއް މިއަދު އަޅުގަނޑަށް މި މަޖިލީހުން އެނގި ހިނގައްޖެ. އިއްޒަތްތެރި މެމްބަރަކު ވިދާޅުވެއްޖެ، މި ބިލް ހުށަހަޅާގެން މި އުޅެނީ ވަކި ޕާޓީއެއްގަ އެޅިފައިވާ ލާދީނީ ޓެގު ނައްޓުވާލަން ކަމަށް ދޭހަވާ ގޮތަކަށް ވާހަކަ ދެކެވިއްޖެ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މިއީ ކަމަށް ކޮންމެހެން މި ބިލް މިތަނަށް ހުށަހެޅިގެން އުޅޭ ސަބަބަކީ. އަޅުގަނޑު ވެސް ގަބޫލެއް ނުކުރަން، އަދި އަޅުގަނޑު އެދޭ ކަމެއް ވެސް ނޫން، އަދި އަޅުގަނޑު ދުވަހަކު ކުރި ކަމެއް ވެސް ނޫން، އެއީ މީހަކަށް ކާފަރަށް ގޮވުން، ލާދީނީއަށް ގޮވުން، އެކަން ކުރާކަށް ނުވެސް ޖެހޭ، އަދި ކޮށްގެން ނުވެސް ވާނެ. ހަމަ ގައިމުވެސް އެ މުސްލިމަކު އަނެއް މުސްލިމަކާ ދިމާއަށް ލާދީނީއަށް ކާފަރަށް ގޮވިގެން ނުވާނެ. އެހެންނަމަވެސް، ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ، މި ބިލާ ގުޅޭ ގޮތުން އިސްލާމިކް މިނިސްޓްރީން އިސްލާހުތަކެއް ގެނައިރު، އެއްބައި ދޫކޮށްލާފަ، އަނެއްބައި ބަލައިގަތްކަން. އަނެއްކަމަކީ، ކުށްބަޔާންކުރާ މާއްދާގަ ނިޔަތުގެ ވާހަކަ އެއްވެސް ގޮތަކަށް ނެތި އެކަން ދޫކޮށްލާފަ އޮތުން. އަނިޔާވެރިވުމަށް ގޮވާލުން ނުވަތަ އަނިޔާވެރިކަމަށް ހިތްވަރު ދިނުން، ހިތްވަރު ދޭ ފަދަ ގޮތަކަށް މި ބަސް އެ ކުށް ބަޔާންކުރާ މާއްދާއަށް ގެނައުމަށް އަޅުގަނޑު ތަކުރާރުކޮށް ބުނުމުން ވެސް އެ މާއްދާއިން އެކަން ނުގެނެސް، ހަމަ ކުރިން ވެސް އޮތްގޮތަށް ނިޔަތަކީ އަދި އަމުދުން އޭގަ ނެތް އެއްޗެއް ކަމަށް ބަލާ މި މާއްދާ ފާސްކޮށްފަ ވުން. އެހެންމަ އެއީ އަޅުގަނޑަކަށް އެއްގޮތަކަސް ބަލާގަނެވޭނެ ކަމެއް ނޫން. ދަންނަ މިއުޅޭ ވާހަކަޔަކީ، ހަމައެކަނި މީހަކީ ލާދީނީ މީހެއްކަމަށް ސިފަވާ ގޮތަށް ވާހަކަ ދެއްކުން އެއީ ޖިނާއީ ކުށަކަށް ހަދަންޖެހޭ ހިސާބަކަށް ދިޔަ ކަމަކަށް އަޅުގަނޑަކަށް އަދި ގަބޫލެއް ނުކުރެވޭ. އިއްޒަތްތެރި ރައީސް، އޭގެ މާނަޔަކީ އަޅުގަނޑު ކޮންމެވެސް އެއްވެސް ގޮތަކަށް އެކަން ކުރަން ހިތްވަރުދެނީއެކީއެއް ނޫން، އަދި އެކަން ކުރަން ޖެހޭނެ ބުނަނީއެކީއެއްވެސް ނޫން. އެހެންނަމަވެސް، މިހާރު މި ބިލު އޮތް ގޮތުން، އަޅުގަނޑު މަޖިލީހުގަސް ދެންނެވި، މިހާރު މި ބިލު އޮތް ގޮތުން އަތުގަ 1 ބިލިއަން ޑޮލަރު ހުރި މީހަކުވެސް ނިކުމެފަ ބުނެފާނެ ތިމަންނަ ޒަކާތް ދައްކާކަށް ނުޖެހޭނެ. އެއީ ތިމަންނަ އަތުގަ ހުރީ ބޯބުރި ނޫޓު ޖަހާ، ބޯބުރި ޖަހާފަ ހުރި ކަރުދާސް ނޫޓުތަކެކޭ ހުރީ. އިނގޭތޯ؟ އެގޮތަށް އެވާހަކަ މީހަކު ބުނެފި ކަމަށް ވާނަމަ، އޭނަޔާ ދެކޮޅަށް، އޭނަޔަކީ އެ އިސްލާމް ދީނާ ދެކޮޅު ނުވަތަ އެ އިސްލާމް ދީނުގެ އަސްލުތަކާ ޚިލާފުވާ މީހަކަށް ސިފަވާ ގޮތަށް ވެސް ވާހަކަ ދައްކާފިއްޔާމު، އެމީހަކު ދާން މި ޖެހެނީ ޖަލަށް. އިއްޒަތްތެރި ރައީސް، މީކީ އަޅުގަނޑުމެންނަކަށް ބަލާގަނެވޭނެ ކަމެއް ނޫން. ހަމައެގޮތަށް އަޅުގަނޑު ފާހަގަކުރިން މިހާރު މި ދުނިޔޭގަ އެބަ އުޅޭ ސުއިސައިޑް ބޮމް ނުވަތަ އަމިއްލައަށް މަރުވުން، ބޮން ހަރުކޮށްގެން މަރުވުމަކީ މިވެސް އިސްލާމް ދީން ހުއްދަކުރާ ކަމެއް ކަމަށް ގަބޫލު ކުރާ ނުވަތަ އެވާހަކަ ދައްކާ ބައެއް އިސްލާމީ އިލްމުވެރިން ފަލަސްތީނު ކަހަލަ ގައުމުތަކުގަ އެބަ އުޅޭ. އެހެންނަމަވެސް، އެވާހަކަ ދިވެހިރާއްޖޭގަ ދެއްކީމަ އަޅުގަނޑުމެންނަށް ބުނެވެން ޖެހޭނެ ތީ އިސްލާމް ދީނު އޮންނަ ގޮތެއް ނޫނޭ، ތީ އިސްލާމް ދީނާ ޚިލާފަށް ދައްކާ ވާހަކައެކޭ. އެކަމް އެވާހަކަ ބުނާ މީހާ ކުށްވެރިވާ ގޮތަށް މި ބިލް އޮތީމަ އަޅުގަނޑަކަށް ކަމަކު ނުދޭ އިއްޒަތްތެރި ރައީސް. ހަމައެގޮތަށް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި ބަވަނަވަމުންދާ ދުނިޔޭގަ އަދި އަމުދުން ދީނާ ދައުލަތް ވަކިކުރުމަށްޓަކާ ހެސް ކިޔާފަ މީހުންގެ މަސައްކަތް ކުރާކަން. ދިވެހިރާއްޖޭގަ، ރާއްޖޭގެ ބޭރުންނާ އެތަން މިތަނުން އެ މަސައްކަތް އެބަ ކުރާކަން. އެހެންނަމަވެސް، ދެން ބަޔަކު ދިވެހިރާއްޖޭގަ ނިކުމެ މިތަނުގަ އޮންނަން ޖެހޭނީ ސެކިއުލާ ދައުލަތެކޭ ކިޔާފަ ވާހަކަ ދެއްކީމަ، އެވެސް އަޅުގަނޑުމެންނަކަށް ދެނެއް ނުބުނެވޭނެ އިސްލާމް ދީނާ ޚިލާފަށް ނުވަތަ މީ ލާދީނީ ވާހަކަ ކަމަށް ދޭހަވާ ގޮތަކަސް އަޅުގަނޑުމެން ވާހަކަ ދައްކާފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ދާން ޖެހޭނީ ޖަލަށް. އެގޮތް އަޅުގަނޑަކަށް ކަމަކު ނުދޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ހަގީގަތުގަސް ދެރަވަން މިފަދަ ބިލެއް ދިވެހި ސަރުކާރުގެ ފަރާތުން ހުށަހެޅުއްވީތީ. އެޓާނީ ޖެނެރަލް އޮފީހުގަ ތައްގަނޑު ޖަހާފަ މިކަހަލަ ބިލެއް ހުށަހެޅުނީމަ އަޅުގަނޑު އެކަމަށް އެ ހިނގާފަ އޮތްގޮތް ބަލާލީމަ މިވާ ގޮތަކީ، އާންމުކޮށް އެޓާނީ ޖެނެރަލް އޮފީހުން މި ބިލް ޑްރާފްޓް ކުރެވޭ ގޮތަކަށް ނޫން މިކަން ހިނގާދިޔައީ. އެތަނުގަ އުޅޭ ބައެއް ވަކީލުން މިކަން މި ބިލާ ދެކޮޅު ހަދާފަ އެބަހުރި. އެހެންނަމަވެސް، އެޓާނީ ޖެނެރަލް މި ބިލް ފޮނުވަން ބޭނުންފުޅު ވެލެއްވީމާ، އެޓާނީ ޖެނެރަލް އޮފީހުގަ ތައްގަނޑު ޖަހާފަ މި ބިލް މިތަނަށް ފޮނުވީ. މިހާތަނަށް ސަރުކާރުގެ ފަރާތުން ހުށަހެޅި އެންމެ ފެންވަރު ދަށް، އެންމެ އެއްވެސް ގޮތަކަށް ބަލާލުމެއް ނެތި ގައުމުގެ ކަންހިނގާ ގޮތާ އަދި މި ގައުމުގެ ކަމާ ގުޅޭ ގޮތުން ތިބި އިލްމުވެރިންގެ ލަފައެއް ނުހޯދާ މިކަހަލަ ބިލެއް ހުށަހެޅި ފުރަތަމަ ފަހަރު މީ. އިއްޒަތްތެރި ރައީސް، މިދިޔަ މަޖިލީހުގަސް އަޅުގަނޑު އުޅުނީ. އަޅުގަނޑަށް ކަމުނުދާ އަދި އަޅުގަނޑު ބަލާނުގަންނަ ކިތަންމެ ބިލެއް އައި. އެހެން ނަމަވެސް، އެ ބިލްތައް ފަރުމާކުރެވިފައިވާ ގޮތާ ގުޅޭ ގޮތުން އަޅުގަނޑަކަށް ހަގީގަތުގަ ޝައްކު އުފައްދާކަށް ނުޖެހުނު. އެހެން ނަމަވެސް، މިއަދު މީ ހަމަ ހަގީގަތުގަވެސް އެޓާނީ ޖެނެރަލް އޮފީހުން އެޓާނީ ޖެނެރަލް ސޮއިކުރައްވާފަ ތައްގަނޑު ޖައްސާފަ އޮތް ބިލެއްތޯ އެ ޝައްކު އުފެދޭ ހިސާބަށް ކަންތައްތައް ހިނގައްޖެ. ކުޑަކުޑަ ބިލެއް ހުށަހަޅާފަ އިއްޒަތްތެރި ރައީސް ހަމަ ރަނގަޅު ވާހަކައެއް. އިސްލާހު ވާއިރު އިސްލާހު މާ ގިނަ. ބިލު ވަރަށް ކުޑަ، އެކަމް އިސްލާހުތައް މާ ގިނަ. އެހެންވީމަ ހަގީގަތުގަސް އެޓާނީ ޖެނެރަލް އޮފީހުން އެޓާނީ ޖެނެރަލް މި ކުރައްވަނީ ކޮން ކަމެއްތޯ؟ ކިހިނަކުންތޯ ތި އުޅުއްވަނީ، ކިހިނަކުންތޯ ތި ކުޅުއްވަނީ؟ އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރު، ރައްޔިތުން މަޖިލީހަށް ބިލް އައިގޮތް އަޅުގަނޑު ކުޑަކޮށް ސާފުކޮށްދޭނަން. އެޓާނީ ޖެނެރަލް އޮފީހުގެ ތައްގަނޑު އިންނާނީ، އެހެން ނަމަވެސް، ރައީސް އޮފީހަށް އެ ބިލްތައް ހުށައެޅިގެން، ރައީސް އޮފީހުގެ މަޝްވަރާޔާ އެކު، އެއީ ސަރުކާރުގެ ސިޔާސަތުތޯ ކަށަވަރު ކޮށްފަ، ސަރުކާރުގެ ފަރާތުން ހުށައަޅަންޏާ އެމްޑީޕީ ޕާލިމެންޓްރީ ގްރޫޕާ ހަމަޔަށް ގޮސް، އެމްޑީޕީ ޕާލިމެންޓްރީ ގްރޫޕުން ރައްޔިތުން މަޖިލީހަށް ފޮނުވަނީ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ސާފުކޮށްދެނީ، އެޓާނީ ޖެނެރަލް އޮފީހުން ރައީސް އޮފީސް މެދުވެރިކޮށެއް ނޫން މިތާކަށް ބިލް އަންނަނީކީއެއް. އަދި އަޅުގަނޑަށް ހީވަނީ އިއްޒަތްތެރި މެމްބަރަކީ ވެސް ޖުމްހޫރީ ޕާޓީ މެމްބަރެއް ވީމަ، އަޅުގަނޑަށް ހީވަނީ ޖުމްހޫރީ ޕާޓީގެ ހިއްސާ ވެސް އެހެންވީމަ މިފަދަ ބިލްތަކުގަ އޮންނާނެ. މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އިބްރާހިމް ރަޝީދު. ޝުކުރިއްޔާ، އިއްޒަތްތެރި ރައީސް. މީ ދީނީ މައްސަލައެއް ނޫން، ދީނީ ކަމެއް ވެސް ނޫން. ބިލް ފޮނުވާ މިއޮތީ ސަރުކާރު، ސަރުކާރުގެ ކޯލިޝަނުން ބިލް ފޮނުވީ. ބިލް ފޮނުވާ މިއޮންނަނީ 6 މޭގަ ރައްޔިތުންގެ މަޖިލިސްގެ ރައީސް އަވަހާރަކޮށްލަން ބޮން ގޮއްވާލާފަ، އެ ކަންތައްތަކުގެ އެ މައްސަލާގަ ރައްޔިތުން ކަންބޮޑުވެ އެ ވާހަކަތައް ދައްކަން ފެށީމަ، އެ ވާހަކަތަކުގެ މިސްރާބު ފޯކަސް އަނބުރާލުމަށްޓަކާ ސަރުކާރުގެ ކޯލިޝަނުން މި ބިލް ފޮނުވާފަ ސްޕޮންސަ ކުރުވީ ހިސާން ހުސެން ލައްވާ. ހިސާން ހުސެންއަކީ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ މެމްބަރެއް. މުޅި ފާއިތުވި 6 މޭން ފެށިގެން މިއަދާ ހަމަޔަށް މި ދައްކަނީ މި ވާހަކަ. އަދި ސަރުކާރުން މި ބިލް ފޮނުވާފަ، ސަރުކާރުގެ ވުޒާރާތަކުގަ ތިބި ފަރާތްތަކުން މި ބިލާ އިދިކޮޅަށް ވާހަކަ ދައްކާ މުޅި މީޑިއާ، ދައުލަތުގެ މީޑިއާ ބޭނުންކޮށްގެން އެ ހުރިހާ ބަދުނާމެއް، އެ ހުރިހާ އެއްޗެއް އެޅުވީ ހިޝާނުގެ ބޮލުގަ. ބޭނުމަކީ ރައީސް ނަޝީދު ތަހުގީގުގެ މައްސަލަ އެހެން ދިމާލަކަށް މިސްރާބު އަނބުރާލާފަ، އެ ބޮން ގޮއްވި މީހުން ސަލާމަތްކޮށްދިނުން. އަޅުގަނޑު ތުހުމަތު ކުރަން މިހާރު ސަރުކާރު މިކަމުގަ ހިމެނޭކަން. އަޅުގަނޑަށް ޝައްކު ކުރެވޭ މިހާރު ސަރުކާރުގެ ކޯލިޝަންގެ ތިބި ބަޔަކު ރައީސް ނަޝީދު އަވަހާރަކޮށްލަން ބޮން ގޮއްވާލާފަ، އެ ވާހަކަތަކާ ތަހުގީގުތަކުގެ މިސްރާބު އެހެން ދިމާލަކަށް އަނބުރާލުމަށްޓަކާ އެކަން ތަހުގީގު ކުރަމުން ބަލަން ހުރި އެންމެ މުއައްސަސާއެއް ރައްޔިތުން މަޖިލިސުން ކަނޑައަޅާފަވާ މެމްބަރު ހިޝާން ހުސެން އަވަހާރަކޮށްލަން ދެވަނަ ރޭވުމެއް މިއޮތީ ރާވާފަ. ސަރުކާރުން އިއްޒަތްތެރި ރައީސް މި ބިލް ހުށަހެޅީ. ސަރުކާރުން މިއާ އިދިކޮޅަށް ވާހަކަ ދައްކަނީ ވެސް. މި ބިލުގަ އޮތީ އަޅުގަނޑުމެން ތާއީދު ކުރާ ކަމެއްކަން އެނގޭ، އެއީ އިސްލާމުންނާ ދިމާލަށް ކާފަރަށް ނުގޮވޭނެކަން. އިއްޒަތްތެރި ރައީސް އެއްވެސް ރާއްޖޭގެ އެއްވެސް ކައުންސިލަކުން ނެތް ބިލު ކިޔާފަކާއެއް. ބިލެއް ނުކިޔާ. ކީއްވެތޯ؟ އަޅުގަނޑު ވަރަށް ފަހުން މި ބިލާ ގުޅޭ ގޮތުން ދިރާސާ ކުރިން ބިލް ކިޔާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ރަޙުމާނުއްރަޙީމް. މި ކޯޗެއްތޯ؟ ރަޙުމާނުއްރަޙީމް، ބިސްމިއްލާހި. ކަލޭމެން އަޅެ މިތާ ކޮންމެ ދުވަހަކު އެބަ ކިޔައޭ، މަށަށް ބިސްމި އޮޅުން ފިލުވަ ދީބަލާށޭ. ނޭނގުނޭ އިއްޒަތްތެރި ރައީސް. ނޭނގުނޭ މި ބިލާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކި ބޭބޭފުޅުންނަށް ރަޙުމާނުއްރަޙީމް ނިސްބަތްވަނީ ކޮން ފަރާތަކަށް ކަމެއް ނޭނގުނު. އެހެންވީމަ ބިލު ކީފަ ހުރި ވަރު އެނގޭނުންތޯ؟ ކައުންސިލްތަކަށް ގުޅަނީ އިސްލާމިކް މިނިސްޓްރީން، އެކި ތަންތަނުން ގުޅާފަ މި ބުނަނީ އޭ ކަލޭމެން މިއަށް ތާއީދުކޮށްދޭށޭ. ކިހިނެއްތޯ އިއްޒަތްތެރި، މި ރާއްޖޭގަ ހުރި އެންމެ ސިޔާސީ ބާރުގަދަ ނުފޫޒު ގަދަ ފަރާތަކީ ރައްޔިތުންގެ ތާއީދާ އިތުބާރު އޮތް ފަރާތަކީ ރައީސް ނަޝީދު. 1 ލައްކަ ވޯޓު. ދެން ކުފޫ ހަމަނުވާނަމޭ ނުވައޭ ކިޔާ މި ނުކުންނަނީ 6000 މެމްބަރުންގެ ވެސް ހަމަނުވާ، 3000 މެމްބަރުން ވެސް. ހުރިހާ ޕާޓީއެއް އެއްކޮށްލީމަވެސް 20,000 ހަމަނުވޭ އިއްޒަތްތެރި. 20,000 ވޯޓާ 1 ލައްކަ ވޯޓާ ޖެހިގެން އުޅޭ މައްސަލައެއް. ކުރިއަށް އޮތީ ރިޔާސީ އިންތިހާބު. ރިޔާސީ އިންތިހާބުގަ ލާދީނީ، ލާދީނީ ކީމާ، ދީނީ ކާޑުން ހަމައެކަނި ވޯޓެއް ލިބެނީ. އަޅުގަނޑުމެން އެމްޑީޕީގެ އޮތް މެނިފެސްޓޯއެއް. މެނިފެސްޓޯ ނެރިގެން ވާހަކަ ދައްކާ ވަގުތު ހަމައެކަނި އެފަރާތުން ކުރާ ކަމަކީ ލާދީނީ ގޮވުން އަދި ފޮތިވެސް ދެމުން. މީ ސީދާ ރައީސް ނަޝީދު އަވަހާރަ ކޮށްލަން ބޮން ގޮއްވާލުމަށްފަހު އެކަން އެހެން ދިމާލަކަށް އަނބުރާލަން ރާވާފައި ސްމޯކް ސްކްރީނެއް. ވަރަށް ރަނގަޅަށް މި ގައުމު ޖެހިއްޖެ މިކަމުގަ. ވަރަށް ރަނގަޅަށް މި ދަލުގަ ޖެހިއްޖެ މި ގައުމުގެ ރައްޔިތުން. ރައީސުލްޖުމްހޫރިއްޔާ ކަން ކޮށްފަ ހުރި ބޭފުޅެއް، އަދި ރައްޔިތުން މަޖިލިސްގެ ރައީސް ކަން ކޮށްފަ ހުރި ބޭފުޅެއް، މި މަޖިލީހުގެ ރައީސް އަވަހާރަކޮށްލަން ބޮން ގޮއްވާލީ. އެއަށްވުރެން ބޮޑު ކަމެއް ނުކުރޭ. އެ ޕާލަމެންޓަށް ދިން ހަމަލާއެއް، ދިވެހިރާއްޖޭގެ ޑިމޮކްރަސީއަށް ދިން ހަމަލާއެއް. އެ ހުރިހާ ހަމަލާއެއް ދީފަ އެ ފޯކަސް އަނބުރާލަނީ ހަމަ އެންމެ ދިމާލަކަށް. އަޅުގަނޑު އެދެން ރައީސުލްޖުމްހޫރިއްޔާ އިސްތިއުފާ ދޭން. އަޅުގަނޑު އެދެން ކެބިނެޓް އުވާލަން. އަޅުގަނޑު އެދެން މިވަރުގެ ކަމެއް ކޮށްފަ ފަހަތަށް ޖެހުނީމަ ރައީސުލްޖުމްހޫރިއްޔާ އިސްތިއުފާ ދޭން އަޅުގަނޑު އެދެން ހަމަ. އެއީ އެހާ ގަޓެއް ނެތީ. މީ ވަރަށް ނުބައި ދަލެއްގަ މި ޖެއްސީ. ރައްޔިތުންނަށް އޮޅުވާލައިގެން މިވަރުގެ ކަމެއް ޕާލަމެންޓެއްގެ ބޮލުގަ އަޅުވާ ތަހުގީގު ކުރަންޖެހޭ މައްސަލަ ތަހުގީގު ނުކޮށް އޮތީމަ އަޅުގަނޑަށް ނެތް ރައީސުލްޖުމްހޫރިއްޔާގެ އިތުބާރެއް މިހާރު. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާއިލް އަޙްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲގެ އިސްމުފުޅުން ފަށަމެ. އެކަލާނގެ ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ. އާދެ، ގާނޫނު ނަންބަރު 9/2014 ގާނޫނު އުގޫބާތަށް އިސްލާހު ހުށަހެޅުމަށް ވަރަށް މާތް މަޤްޞަދެއްގަ، ވަރަށް މުހިއްމު މަޤްޞަދެއްގަ ސަރުކާރުން މި މަޖިލީހަށް ފޮނުވި ބިލެއް މީ. އަޅުގަނޑު އަދިވެސް ތަކުރާރުކޮށްލާނަން، މި ބިލް މަޖިލީހަށް ފޮނުވީ ސީދާ ސަރުކާރު. އެކަމް ރައްޔިތުން މި ބިލާމެދު ކަންބޮޑުވުން އުފައްދާ، ދީނީ ޢިލްމުވެރިން މި ބިލާމެދު ކަންބޮޑުވުން އުފެއްދި ހިސާބުން، ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޕްރެސް ކޮންފަރެންސްގަ ވިދާޅުވީ، މި ބިލަށް އެ ކަންބޮޑުވުންތައް ހައްލު ހޯދަން ކުރެވެން ހުރިހާ މަސައްކަތެއް ކުރާނެ ކަމަށް. ހަމަ އެއާއެކު އަޅުމެންނަށް ފެނުނީ ސަރުކާރުގެ ފަރާތުން އިސްލާމިކް މިނިސްޓްރީ މެދުވެރިކޮށް މި ބިލަށް އިސްލާހުތަކެއް ފޮނުވުނު ތަން. ނަމަވެސް ހިތާމަޔަކީ އެ އިސްލާހުތަކަށް މާބޮޑަށް ރިއާޔަތްކުރުމެއް ނެތި މިހާރު މި ބިލް ފާސްކުރެވިފަ އޮތްކަން. ހަމަ އެއާއެކު މިހާ މުހިއްމު، މިހާ ހައްސާސީ މައްސަލައެއްގަ ލިޔުމުން ގެނެސްގެން މިކަން ކުރަން ނިންމި ނިންމުމަކީ އަޅުގަނޑު އިންތިހާއަށް ކަންބޮޑުވާ ކަމެއް. މި މަޖިލީހުގެ ކޮމިޓީތަކަކީ ވަރަށް ބޮޑަށް މި ކަމުގެ ބިލްތައް ދިރާސާ ކުރުމުގަ އެ ކަމުގެ ފަންނީ ބޭފުޅުންނާ އެ ކަމުގެ މާހިރުންގެ ބޭނުންތެރި ހިޔާލުތައް ހޯދާގެން ބިލްތައް ނިންމަމުން އަންނަ މަޖިލީހެއް 19 ވަނަ މަޖިލީހަކީ. އެކަމު އަޅުގަނޑުމެންނަށް މި ބިލުގަ ފެނުނީ ވަރަށް އަވަސް އަރުވާލާގެން ވަކި ގޮތަކަށް މި ބިލް ގޮސް ނިންމާލި ތަން. މި ބިލް ބަލާގަތުމަށް އަޅުގަނޑު ވޯޓް ދިނިން، އަޅުގަނޑު ވޯޓް ދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި އިތުބާރާ އެކުގަ މި ބިލަށް އިސްލާހުތަކެއް ގެނައުމަށް. އެ އިސްލާހުތައް ގެނައުމަށް ސަރުކާރުން ކެނޑިނޭޅި މަސައްކަތް ކުރިތަން އަޅުގަނޑު ދެލޮލަށް ފެނުނީ. އަޅުގަނޑު ވަރަށް ގާތުން ފެނުނު މި ބިލް އިސްލާހު ގެނައުމަށްޓަކާ ސަރުކާރުގެ ފަރާތުން ފޮނުވި އިސްލާހުތައް. އެ އިސްލާހުތައް މީގަ ހިމެނިގެން މި ބިލް އާނަމަ، މިއަދު އަޅުގަނޑުމެންނަށްވެސް މި ބިލަށް ތާއީދު ކުރަން ވާހަކަ ދެއްކުނީސް. ނަމަވެސް ހިތާމަޔަކީ މިއަދު މި ބިލް މިތަނަށް އައިސް މިއޮތީކީ ސަރުކާރުން ވެސް އަދި އެޗްއާރްސީއެމުން ވެސް ފޮނުވި އިސްލާހު މި ލަފަޔާ މުޅިން އިދިކޮޅަށް. އިއްޒަތްތެރި ރައީސް، ބިލެއް މަޖިލީހުން ފާސްކުރެވިގެން ދާންޖެހޭނީ ކަމެއް ރަނގަޅު ކުރުމަށް، ކަމެއް ގޯސް ކުރުމަކަށް ނޫން. އަޅުގަނޑަށް މި ބިލްގެ ފުރަތަމަ މާއްދާގެ ރޯމަން ދެވަނަ ނަންބަރުގަ މި އަންނަ ގޮތުން މި ބިލުން ހާސިލް ކުރަން އުޅޭ މަޤްޞަދަށް އިތުރަށް ގޯސްވެގެން ދާތަން އަޅުގަނޑަށް އެބަ ފެނޭ. މި ދެވަނަ ނަންބަރުގަ މި އޮންނަނީ މުސްލިމަށް ކަނޑައެޅިގެން ކުފުރުގެ ޢަމަލެއް ނުވަތަ ބަހެއް ގަސްތުގަ ފާޅު ނުކުރާހާ ހިނދަކު، ނުވަތަ ގަސްތުގަ ފާޅުގަ ދީނުން ބޭރުވެ މުރުތައްދު ނުވާހާ ހިނދަކު، އާއްމު ތަނެއްގަ އެމީހަކީ ކާފަރެއް ގޮތުގަ ނުވަތަ މުރުތައްދުވެފައިވާ މީހެއް ގޮތުގަ ތުހުމަތުކުރުން، ނުވަތަ ސިފަކުރުން، ނުވަތަ އެފަދައިން ތުހުމަތުކުރުމުގަ ނުވަތަ ސިފަކުރުމުގަ ބައިވެރިވުން. އިއްޒަތްތެރި ރައީސް، މުސްލިމަކު ކަނޑައެޅިގެން ކުފުރުގެ ޢަމަލެއް ނުވަތަ ބަހެއް ގަސްތުގަ ފާޅުކުރުމުން ވެސް އޭނަޔަކީ އަދި ކާފަރެކޭ ނުބުނެވޭ. އިސްލާމް ދީނުގަ މީހަކު ކާފަރު ކުރުމަށް އޮވޭ ހަމަތަކެއް، އިންތަކެއް ކަނޑައަޅާފަ. އެ ކާފަރު ކުރުމުގެ ބާރު އޮންނަނީ ދައުލަތަށް ދީފަ. އާއްމު ރައްޔިތު މީހާގެ ކުރިމަތީގަ ހިންގާ ޢަމަލަކުން ބުނާ ބަހަކުން ކާފަރު ކުރުމުގެ ބާރެއް ނޯންނާނެ. މި ބިލް މިގޮތަށް ފާސްވެއްޖެ ނަމަ، އިތުރަށް އެ ކާފަރު ކުރުމަށް ބާރުއަޅާ މީހުން އެކަން ކުރުމަށް އިތުރަށް ހިތްވަރު ލިބިދޭ. ނިޒާމާ ބެހޭ މައްސަލައެއް މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީ. އަޅުގަނޑު ނިޒާމީ މައްސަލަ މި ނެގީ އެ ވާހަކަފުޅު ދައްކަމުންދާ އިއްޒަތްތެރި މެމްބަރު ދެންމެ ވިދާޅުވެއްޖެ އިސްލާމިކް މިނިސްޓްރީން ހުށަހެޅުއްވި ކަންކަމަކަށް ރިއާޔަތް ކޮށްފައެއް ނެތޭ. އަޅުގަނޑު އެދެން މި އަމީންއާއްމު އިސްލާމިކް މިނިސްޓްރީން ފޮނުވެވި އިސްލާހު މި ބިލަށް އަޅުގަނޑުމެން ދެވަނަ މާއްދާއެއް ގޮތުގަ ހުށަހެޅި އިސްލާހު އާއްމު ތަނެއްގަ ކާފަރަކަށް މީހަކު މުރުތައްދުވެ ކުފުރުވެއްޖިއްޔާ ގޮވޭނެ ގޮތް ހެދުމަށްޓަކާ އެ ވިދާޅުވާ އިސްލާމިކް މިނިސްޓްރީން މިތަނަށް ރައްޔިތުން މަޖިލީހުގެ ޖުޑިޝަރީ ކޮމިޓީއަށް ފޮނުއްވެވި އެ އިސްލާހު ވިދާޅުވެ ދެއްވުމަށް ރެކޯޑަށްޓަކާ އެ މެމްބަރަށް އޭރުގަ ސާފުވެވަޑައިގަންނަވާނެ. އެ މެމްބަރު ދައްކަވާ ވާހަކަފުޅާ އެ ހަވާލާ ދެއްވާ ތަނާ މިހާރު އެ ދެއްކެވޭ ގޮތާ އެ ހުރިހާ ކަންތައް ސާފުވެވަޑައިގަންނަވާނެތީވެ އަޅުގަނޑު ހަމަ ސާފުކޮށްލާ ދިނުން ނިޔަތުގަ ހަމަ ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު އަމީންއާއްމު އިސްލާހު. މަޑުކޮށްލައްވާ އިއްޒަތްތެރި މެމްބަރު. އަމީންއާއްމު އިސްލާހު ހޯއްދަވާ ދެއްވުން އެދެން. އަދި ފުރުސަތު އަދި އަޅުގަނޑު އަރުވަން. ވާހަކަފުޅު ކުރިޔަށް ގެންގޮސްދެއްވައި އަޅުގަނޑު އިސްލާހު. އަޅުގަނޑު އެދެން އަނެއް އިސްލާހު މި ފްލޯގަ އިއްވަވާއިރު އިސްލާމިކް މިނިސްޓްރީން ފޮނުވި ހުރިހާ އިސްލާހެއް މި ފްލޯގަ އިއްވަވާ ދެއްވުމަށް. އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ދައްކަވާ ނިމުނީތޯ؟ ތިނަދޫ ދެކުނު. އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑު ދެންނެވީ އިއްޒަތްތެރި މެމްބަރުގެ ފުރުސަތެއް. މައިކް ނިއްވާލާފަ ތި އިށީނދެވަޑައިގެންނެވީ. އަޅުގަނޑު ދެންނެވިން ދެންމެ އިއްޒަތްތެރި މެމްބަރުގެ ފުރުސަތެއް. މައިކް ނިއްވާލާފަ ދެންމެ އިށީނދެވަޑައިގެންނެވީ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު އަމިއްލައަށް މައިކް ނިއްވާލެއްވި. އިއްޒަތްތެރި އަޅުގަނޑު ދެންނެވި އިއްޒަތްތެރި މެމްބަރުގެ ފުރުސަތެއް. އަމިއްލަ ވާހަކަފުޅު މެދު ތެރެއިން ނިޒާމީ މައްސަލަ ނެގުން އަޅުގަނޑަށް އާވި. ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ނިންމާލެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ބިލް އަލުން އަނބުރާ ކޮމިޓީއަށް ފޮނުވާގެން ވެސް މި ބިލްގެ މަޤްޞަދާ އަދި ރާއްޖޭގެ ރައްޔިތުންނާ އަދި ދީނީ ޢިލްމުވެރިން މި ފާޅުކޮށްފަ ހުރި ކަންބޮޑުވުންތަކަށް ހައްލު ގެނެވޭނެ ތަނެއް އަޅުގަނޑަށް ނުފެންނާތީ، އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މި ބިލް މިއަދު މިއަދަށް މި މަޖިލީހުން ބޭރުކުރުމަށް. ޝުކުރިއްޔާ. ތިނަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ސަނީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑު ފަށައިގަންނަނީ ﷲގެ އިސްމުފުޅު، އެއީ ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާގެ. ބައެއް ބޭފުޅުން ބިސްމީގެ މާނަ ބޭނުންފުޅުވާތީ، އަޅުގަނޑުމެން ބިސްމީގެ މާނަ އަރުވަމުން ފަށައިގަންނަން. އެގޮތުން އަޅުގަނޑު ދަންނަވާނީ، މި ބިލަކީ ކިތަންމެ އަޑަށް ބާރުލާފަ ބުންޏަސް، ކިތަންމެ ކަރުން ނާރު ހިއްލާފަ ވާހަކަ ދެއްކިޔަސް، މި ބިލާ ދެކޮޅަށް އެމްޑީޕީ ކޮންމެ މެމްބަރަކަށް ވަކާލާތު ކުރެވޭނެ. އެމްޑީޕީ އުފެދިފަވާނީ އިސްލާމް ދީން ހިމާޔަތްކުރުމާ، އިސްލާމް ދީން މަތީގަ ދެމިތިބުމުގެ މައްޗަށް. މި ގާނޫނު އަސާސީ ތަންދެނީ، މި ގާނޫނު އަސާސީ ތަންދެނީ، މި ގާނޫނު އަސާސީގެ މަސްދަރަކީ އިސްލާމް ދީން. އެހެންވީމާ، އިސްލާމް ދީނާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާ ކޮންމެ ބަޔަކު މި ގާނޫނު އަސާސީގެ މަސްދަރަށް ބަލައިގަންނަން ޖެހޭނެ. އެހެންވީމާ، ދިވެހިރާއްޖޭގަ ހަގީގަތުގަ އުފެދިފަވާ ޕާޓީތަކަކީ މި މަސްދަރަށް ފެތޭ ޕާޓީތަކެއް ނޫން. ކޮން ޕާޓީއެއްގަތޯ އިސްލާމް ދީނާ ބެހޭ ކަންކަމުގަ މަޝްވަރާ ކުރަން ކޮމިޓީ އޮތީ؟ މި ރާއްޖޭގެ އެންމެ ޕާޓީއެއް ފިޔަވާ އެއްވެސް ޕާޓީއެއްގަ އިސްލާމް ދީނުގެ ކަންކަމާ ބެހޭގޮތުން މަޝްވަރާ ކުރާ މަޖިލީހެއް ނެތް. 100% މުސްލިމް ގައުމެއްގަ ހެދިފަވާ ޕާޓީތަކެއްގަ މިފަދަ ކަންތައްތައް ހުރުމަކީ ލަދުވެތިވާ ކަމެއް. ދެން ނިކަން ބާރުލާފަ ބުނާނެ އެމްޑީޕީ މެމްބަރުންނަކަށް މި ބިލާ ބެހޭގޮތުން ވާހަކަ ނުދެއްކޭނެ ދެކޮޅަކަށް. ނޫން، ވާހަކަ ދެއްކޭނެ މި ބިލާ ބެހޭގޮތުން. އެމްޑީޕީ މެމްބަރުންނަށް މި ބިލާ ބެހޭގޮތުން ވާހަކަ ދެއްކޭނެ. ވާހަކަ ދެއްކޭނެ ސަބަބަކީ، އިސްލާމީ ކަންކަމާ މަޝްވަރާ ކުރެވޭނީ އިސްލާމީ ޢިލްމު ދެނެތިބި، އިސްލާމް ދީން ދަންނަ ބަޔަކަށް. މި މަޖިލީހަކީ، 19 ވަނަ މަޖިލީހަކީ ތަފާތު މަޖިލީހަކަށް ވާނެ ކަމަށް އަޅުގަނޑުމެން ވަކާލާތު ކުރީ. ތަފާތު މަޖިލީހަކަށް އަޅުގަނޑުމެން 65 މެމްބަރުން ހަދަން ވީ ނޫންތޯ؟ 16 ކޮމިޓީ، މި މަޖިލީހުގަ 16 ކޮމިޓީ އެކުލެވިގެން ވޭ. އިސްލާމް ދީނުގެ ހުރިހާ ގާނޫނުތަކެއް ހެދިގެން ދާނީ މުސްލިމް ގައުމެއްގަ އިސްލާމީ ޝަރީއަތާ، އިސްލާމީ އުސޫލުތަކާ ހިލާފް ނުވާ ގޮތަށްކަން މި ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފަ ވާއިރު، ކޮބާތޯއޭ މި މަޖިލީހުގެ ދީނީ ކޮމިޓީ؟ މި މަޖިލީހުގެ ދީނީ ކޮމިޓީއެއް ކޮބާތޯއޭ؟ މި މަޖިލީހުގެ އިސްލާމީ ފަތުވާ ދޭނެ މުސްލިމުންގެ މަޖިލީހެއް ކޮބާތޯއޭ؟ ކޮން ވާހަކައެއްތޯ މިއަދު މި ދައްކަނީ؟ މި ބިލުގެ ޒިންމާ ނަގާނެ ބަޔަކާ ބެހޭ ގޮތުން ސުވާލު މި އުފައްދަނީ ކީއްވެގެންތޯއޭ؟ ސަރުކާރުން ހުށަހެޅި ބިލެކޭ ނޫނޭ، ވަކި ބަޔަކު ހުށަހެޅި ބިލެކޭ ކިޔާ ސުވާލު މި އުފައްދަނީ ކީއްވެގެންތޯ؟ ބިލް ހުށަހެޅި މެމްބަރަށް ލިބިގެން ވޭ ބިލް އަނބުރާ ގެންދިއުމުގެ އިހްތިޔާރު. ކީއްވެތޯ އަމިއްލަ ނަފްސު ނުރައްކަލަށް ހުށަހެޅެން ޖެހެނީ؟ ކީއްވެގެންތޯއޭ؟ ސަރުކާރުން ހުށަހެޅި ބިލެއް ގޯސް ވެއްޖިއްޔާ، ސަރުކާރުގެ ސްޓޭންޑް ބަދަލު ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ، އެ މެމްބަރުގެ އިހްތިޔާރު ލިބިގެން ވޭ ބިލް އަނބުރާ ގެންދިއުމުގެ. އަޅުގަނޑު ގޮވާލަން. ބިލް ޒިންމާ ނަގާނެ ފަރާތެއް ނެތިގެން މިއަދު އުޅޭނެ ކަމެއް ނެތޭ. ބިލް އަނބުރާ ގެންދަވާށޭ. ތިބުނާ އިހުލާސްތެރިކަމެއް ހުރެއްޖިއްޔާ، ބިލް އަނބުރާ ގެންދަވާށޭ. ކީއްވެތޯ ނުގެންދެވިގެން މި އުޅެނީ؟ ރައީސުލްޖުމްހޫރިއްޔާ ބޮލުގަ ކޮން ވާހަކައެއް އަޅުވާކަށްތޯއޭ؟ ރައީސުލްޖުމްހޫރިއްޔާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ބަހުސެއްގަ ވިދާޅުވި ތިމަންނާއޭ. ނިޒާމާ ބެހޭ މައްސަލައެއް ހެންވޭރު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ލަތީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ނިޒާމީ ނުކުތާއެއް މި ނެގީ ބިލެއް މަޖިލީހަށް ހުށަހެޅުމަށް ފަހު، އެ ބިލް ގޮސް ކޮމިޓީއަށް ދާ ހިސާބުން ދެން އެ ބިލް ހުށަހެޅި މެމްބަރަކަށް މަޖިލިސް ގަވާއިދު އޮންނަ ގޮތުން އަނބުރައެއް ނުގެންދެވޭނެ. ދެން އެ ބިލް ގެންދެވޭ އޮންނަނީ އެންމެ ގޮތެއް. އެއީ ސަރުކާރަށް. ސަރުކާރު ބިލެއްވިއްޔާ އެކަން ކުރެވޭނީ ސަރުކާރަށް. އެހެންވީމަ އިއްޒަތްތެރި މެމްބަރު ދެންމެ ވާހަކަފުޅު ދައްކަވަމުން ބިލް ހުށަހެޅުއްވި މެމްބަރަށް އަނބުރާ ގެންދެވޭނެ ކަމަށް މި މަރުހަލާގަ އެހެން ވިދާޅުވާތީ އަޅުން މި ދެންނެވި، އަޅުން އެ ނުކުތާ ފާހަގަކޮށްލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަދި އަޅުގަނޑުވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުން ތިބޭފުޅާ ނިސްބަތްވާ ސިޔާސީ ޕާޓީ އެމްޑީޕީ ޕާލަމެންޓްރީ ގްރޫޕްގެ ފަރާތުން ހުށަހަޅުއްވާފަ ވަނީ އަދި ތާއީދުވެސް ލިބިފަ ވަނީ މި އަލުން އަނބުރާ ކޮމިޓީއަށް ފޮނުވަން. ރައްޔިތުން މަޖިލީހަށް ބިލެއް ބަލައިގަތުމަށް ފަހު ކޮމިޓީ ރިޕޯޓެއް ރައްޔިތުން މަޖިލީހުގެ ތަޅުމަށް އައުމަށް ފަހު، އެ ކޮމިޓީ ރިޕޯޓު ބަލައިގަންނަން ބޭނުން ނޫންނަމަ، ކުރެވެން އޮންނަ އެއްކަމަކީ އަނބުރާ ކޮމިޓީއަށް ފޮނުވުން. އެހެންނަމަވެސް ބިލް އަނބުރާ ގެންދިޔުމަކީ މި މަރުހަލާގަ ކުރެވޭނެ ކަމެއް ނޫން. އަޅުގަނޑު ހިތުން ތިބޭފުޅާ އިންނަވައިގެން ޕާލިމެންޓްރީ ގްރޫޕްގަ މަޝްވަރާ ކޮށްގެން އެ ހުށަހެޅުން އައީ ނުތަނަވަސްކަމެއް މި ބިލާ ދޭތެރޭގަ އޮތީމަ އަލުން އަނބުރާ ކޮމިޓީއަށް ފޮނުވަން. އިއްޒަތްތެރި މެމްބަރު. އާދެ، މި ބިލް އަޅުގަނޑު ހުށަހެޅުއްވާ ބިލެއް އަޅުގަނޑަށް އެ ބިލުން ބަރީއަވުމުގެ އިޚްތިޔާރު ލިބިގެން ވާނެ ގާނޫނު އަސާސީ މަޑަލެއް ނުކުރޭ. އެހެންވީމާ، އަޅުގަނޑު ބޭނުމެއް ނޫން މި ބިލްގެ ބެލެނިވެރި ފަރާތް ހާސިލް. ހަގީގަތުގަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މި ބިލް ހުށަހެޅި އިރު، މި ބިލާ ދެކޮޅު ހެއްދެވީ އެއީ މީގަ އިސްލާމް ދީނުގެ ދައުވަތު ފެތުރުމަށް އުނދަގޫތަކެއް ހުރީމަ. އެއާ އެކު ކޮމިޓީ މަރުހަލާގަ ފޮނުވާ ގެނައި ބަދަލުތަކުން އިތުރަށް މި ބިލް ގޯސްވެފަވާކަމުން އަޅުގަނޑުމެންނަށް ފެނޭ. އެއީ ކާފަރަށް ވެސް ގޮވޭ. މީހުން މެރުމަށް ހުއްދަ ކުރެވޭނެ އޭގެ ތެރެއިން. މި ބިލްގެ މަގްސަދެއް ހަގީގަތުގަ ހާސިލްވެގެން ނުދާނެ މިހާރު އޮތް ގޮތުން. ދެން މިއަދު 126 ކައުންސިލަކީ އެއްޗެއް ނެތްކަމުގަ ހެދިކަމުގަ ވިޔަސް، 100 އިލްމުވެރިންނަކީ އެއްޗެއް ނެތްކަމުގަ ހެދިކަމުގަ ވިޔަސް، އެހެނެއް ދިވެހިރާއްޖޭގެ ދުސްތޫރީ ނިޒާމެއްގަ އެކަން އެހެނެއް ނުހިނގާނެ. އަޅުގަނޑުމެން ރަނގަޅު ގޮތުގަ ކަންކަން އިސްލާހު ކުރަން ބޭނުންވެއްޖިއްޔާ، އިސްލާމީ ޝަރީއަތާ އިސްލާމީ އުސޫލުތަކަށް ފުށޫ ނާރާ ގޮތަށް ގާނޫނު ހަދާ ކަމަށް ވެއްޖިއްޔާ، މި ގާނޫނު އަސާސީގެ މަސްދަރުގަ ބުނާ ގޮތަށް އިސްލާމް ދީނުގެ ރައުޖު ދެވޭނެ، އިސްލާމް ދީނު އިލްމު އުގަންނާ ތިބި ބަޔަކު މި މަޖިލީހުގަ ތިބެން ޖެހޭނެ. އިސްލާމް ދީނުގެ ކަންތައްތައް ހިމާޔަތްކުރުމަށްޓަކާ އިސްލާމީ ކޮމިޓީއެއް މި މަޖިލީހުގެ މެމްބަރުންގެ ތެރޭގަ އެކުލެވިފަވާނެ، ވާން އޮންނަން ޖެހޭނެ. އެ ލާމަރުކަޒީ ކޮމިޓީއެއް އޮވޭ، މާލިއްޔަތު ކޮމިޓީއެއް އޮވޭ، މިގޮތަށް މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ސައީދު. ނިޒާމާ ބެހޭ ނުކުތާއިން އުނގޫފާރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ވަހީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން 19 ވަނަ މަޖިލީހުގެ އާ ގަވާއިދު ފާސްކުރިއިރުގަ މަޖިލީހުގެ ކޮމިޓީތައް އެކުލެވޭ އޮނިގަނޑަށް ބަދަލުތަކެއް ގެނައިން. ގެނައިރުގަ އެބޭފުޅާ ކީއްވެގެންތޯ އިސްލާހު ހުށަނޭޅުއްވީ؟ އެބޭފުޅާ އެއްވެސް ވަރަކަށް ނެތް އޭރަކު އެ ވާހަކަ ދައްކަވާފަ. އެކަން ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ. މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ސައީދު. އިއްޒަތްތެރި މެމްބަރު ނެތް. ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޙަލީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ސަރުކާރުގެ ފަރާތުން މި ގާނޫނު އުގޫބާތަށް ހުށަހަޅާފައި. އިއްޒަތްތެރި މެމްބަރު، އަޅުގަނޑު ކުޑައެއްޗެއް ފާހަގަކޮށްލަން. އެމްޑީޕީއަށް ބާކީ އޮތީ 10 މިނެޓާ ސިކުންތުކޮޅެއް. އެހެންމަ ހަމަ އެ ވާހަކަ ހަންމަ ފޮނަދޫ ދާއިރާގެ، މާފް ކުރައްވާތި، ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހުށަހެޅިފަ މި ވާހަކަ ދެއްކެމުންދާ ގާނޫނު އަސާސީން އިސްލާހު ގެނައުމުގެ ބިލަށް އަޅުގަނޑު ތާއީދު ކުރިން. އަޅުގަނޑު ތާއީދު ކުރީ މީ ވަރަށް މުހިންމު މަޤްޞަދެއްގަ ހުށަހެޅިފައި ބިލެއް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މެމްބަރުންނަށްވެސް އަދި މި ބައެއް ކައުންސިލްގަ ތިބި މެމްބަރުންނަށްވެސް ހާއްސަކޮށް ވަރަށް ބޮޑަށް މިއޮތީ އޮޅިފަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ ކަނޑައެޅިގެން ގަސްތުގަ އޮޅުވާލީ. އަބަދުވެސް މި ރާއްޖޭގަ ދީނީ ކަންކަން މިހާރަކަށް އައިސް މިދަނީ އޮޅެމުން. އަޅުގަނޑުމެންގެ ތެރޭގަވެސް މަޑުމަޑުން މިކަން އޮޅޭ ބޭފުޅުން އެބަ ތިބި ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ. މި ބިލުގަ އޮތް އެއްޗެއް ރަނގަޅަށް ގިނަ ފަރާތްތަކުން އަސްލު ސާފުކޮށްފަކާއެއް ނުވެސް ނެތް، ކިޔާފަކާއެއްވެސް ނެތް. މީގެ ތެރޭގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ސަރުކާރުން ހުށަހެޅި ބިލެއް، ސަރުކާރުން ރަނގަޅަށް މި ބިލާ ބެހޭގޮތުން މައުލޫމާތުވެސް ދެވިފަކާއެއް ނެތް. އެއީ މި ދިމާވެ އުޅޭ މައްސަލައަކީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެއްގޮތަކަށްވެސް މި ބިލް އަނބުރާ ކޮމިޓީއަށް ފޮނުވާލުން ނޫން ގޮތެއް އަޅުގަނޑުމެން ކޮށްފިއްޔާމު އެ ވާނީ ވަރަށް ވިޔާނުދާ ކަމަކަށް، އަޅުގަނޑުގެ މުސްތަގުބަލަށް އެޅޭ ވަރަށް ބޮޑަށް ހުރަހަކަށް. އިއްޒަތްތެރި ރައީސް، މި ބިލު ލުމާ އެކީގަ އަޅުގަނޑުމެން ދީނީ މީހުންގެ ތާއީދު ހޯދުމަށްޓަކާ، ދީނީ ބޭފުޅުންގެ ތާއީދު ހޯދުމަށްޓަކާ ނޫނީ ބިރުން، އަސްލު ހަގީގަތުގަ ބޮޑު ބަޔަކީ ބިރުން މަރާލަފާނެ ކަމުގެ ބިރުން، އެއީ ކޮންމެ ވާހަކައެއް ވެސް ދީނީ މީހުން ނުކުމެ އަޅުގަނޑުމެންނާ ބެހޭގޮތުން ވާހަކަ ދެއްކީމަ ވަރަށް ފަސޭހައިން ފެތުރޭ. ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި އެމްޑީޕީގެ 65 މެމްބަރުންގެ ތެރޭގަ ތިބި ބޭފުޅުންގެ ތެރެއިން އެމްޕީން ނުކުމެ މި ވާހަކަ ދެއްކެވީމަ ވަރަށް ބޮޑު ބަދަލެއް ހަގީގަތުގަ ރައްޔިތުންނަށް އައިސްފި. އެއީ ހަގީގަތުގަ ވެސް ރައްޔިތުންނަށް އޮޅިގެން ހިނގައްޖެ. އަޅުގަނޑުމެންގެ ޕާޓީގެ އެމްޑީޕީގެ މެމްބަރުން ނުކުމެ މި ބިލަކީ މިކަހަލަ ބިލެކޭ ގޮވީމާ ވަރަށް ބޮޑަށް ހަގީގަތުގަ ވެސް އެބަ އޮޅޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ސަރުކާރަކުން ނެތް ދިވެހި ދައުލަތުގެ ވެރިންގެ ގޮތުގަ ތިބެގެންނެއް އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގަ އިބްރާހިމް މުހައްމަދު ސޯލިހު ހުންނަވައިގެން، އިސްލާމީ ދައުލަތެއްގެ ވެރިޔަކަށް ހުންނަވައިގެން، އިސްލާމުން ރުޅިއަންނަ ކަހަލަ ލާދީނީ ބިލު އެއްޗިހި ރައްޔިތުން މަޖިލީހަކަށް ނުފޮނުވާނެ. އަޅުގަނޑު ގަބޫލުކުރަން އެކަން. އަދި އަޅުގަނޑު ގޮވާލަން އެމްޑީޕީގެ މެމްބަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އިތުބާރު ކުރައްވާށޭ، އިސްލާމް ދީނާ ޚިލާފު ބިލެއް މި މަޖިލީހަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މި މަޖިލީހުގެ މެމްބަރަކު މެދުވެރިކޮށެއް ނުފޮނުއްވާނެ. އެހެންވީމަ މިހާރު މި ބިލު އަނބުރާ ގެންދެވެން ވެސް އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް. ރައީސުލްޖުމްހޫރިއްޔާ އެކަން ނުކުރައްވަންޏަކާ މި ބިލެއް އަނބުރައެއް ނުގެންދެވޭނެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހައެއްކަ ޝޭހުން، އެ 101 އިލްމުވެރިން ތިއްބެވި މިދިޔަ ދުވަސްތަކުގަވެސް މި ރާއްޖޭގަ ކަންކަން ހިނގާ ހިނގައްޖެ. މީހަކު މަރާފަ، ކުޑަކުއްޖަކު މަރާފަ، އިއްޒަތްތެރި މެމްބަރު، މަޑުކޮށްދެއްވުން. އިއްޒަތްތެރި މެމްބަރު، ނިޒާމާ ބެހޭ މައްސަލައެއް. އިއްޒަތްތެރި މެމްބަރު، ނިޒާމާ ބެހޭ މައްސަލައެއް، އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝިފާއު. ރައީސް، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 92 ވަނަ މާއްދާގެ ނޫނުގަ މަޖިލީހަށް ބިލެއް ބަލާ ގަނެއްޖެނަމަ، އެހިނދުން ފެށިގެން އެ ބިލް އަނބުރާ ގެންދިއުމުގެ ފުރުސަތެއް ނޯންނާނެ. ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ވެސް، ސަރުކާރަކަށް ވެސް، މެމްބަރަކަށް ވެސް އެހެން އޮތީމަ، އެހެންނަމަވެސް މެމްބަރު ނުބައިކޮށް އެކަން ފާހަގަކުރީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ހަމަ މީގެ 5 މިނެޓް ކުރިން ތި ނުކުތާ ފާހަގަ ކުރިން. ތިނަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ސަނީފް މި ބިލް އަނބުރާ ގެންދިއުމަށް ގޮވާލެއްވުމުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިދަންނަވަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންގެ މެމްބަރުންނަށް ގުޅާ މި ބިލް އަނބުރާ ގެންދާށޭ ބުނީމަ އަޅުގަނޑުމެން ގެންދާނެ. މިހާތަނަކަށް ދިވެހި ސަރުކާރުން ބުނި ކަމެއް އަޅުގަނޑުމެން ނުކުރެއް ވެސް ނޯންނާނެ. އަޅުގަނޑުމެން މިދަނީ ސަރުކާރަށް އެއްބާރުލުން ދިނުމާ އެކީގަ އަޅުގަނޑުމެން މިދަނީ ޖަވާބުދާރީ ކުރުވަމުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މި ހުށަހެޅިފަ މިއޮތް އިސްލާހަކީ އަޅުގަނޑުމެން މީގެން ސަލާމަތްވާ، މީ ދިވެހި ރާއްޖޭގެ މުޅި މުޖްތަމަޢު ސަލާމަތްކުރަން. މިތާގަ މިތިބަ ޕީޕީއެމްގެ މެމްބަރުންނަކީ ވެސް މި ރާއްޖޭގަ ވެރިކަން ކުރަން ތިބި ބަޔަކަށް ވަންޏާ މި ބިލަށް އަޅުގަނޑުމެންނާ އެކީގަ ތާއީދު ކުރަން ޖެހޭނެ. އެބޭފުޅުން މާދަން ވެރިކަމަށް އަޔަސް ހަމަ މިކަންކަން ޖެހޭނެ. މިކަންކަން ނުޖެހި ނުދާނެ. މިވަގުތު ސިޔާސީ ހަތިޔާރެއް ގޮތަށް ބޭނުން ކުރަން. އަޅުގަނޑު މާދަމާ މި މަޖިލީހަށް ދާފާނަން ރާއްޖޭގެ ހުރިހާ އެންމެން ދެން ތިބެން ޖެހޭނެ ހުރިހާ އަންހެނުން މޫނު ބުރުގާ އަޅައިގެންނޭ. މިތާކުހެން އައިހެން އެއާ އިދިކޮޅަށް ވާހަކަ ދައްކާކަށް ނުކެރޭނެ. އެކަމަށް ވޯޓު ދޭނެ ބޭފުޅަކު ނުވާނެ. އެހެންވީމަ ސިޔާސީ ފައިދާ ނެގުމަށްޓަކާ ދީނީ ވާހަކަ ނުދައްކަވާ، ނުކުރެވޭވަރުގެ ވާހަކަ ނުދައްކަވާ. މިހާރު ވަކި ބަޔަކު ކުރިމައްޗަށް ލާފަ އެމީހުން މަރަން އަޅުގަނޑުމެންގެ މި ބިލު ހުށަހެޅި އިއްޒަތްތެރި މެމްބަރު ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހިސާން ހުސެން އެއުޅުއްވާ ހާލު ޖެހިގެން ހުރި ފިހާރައަށް ދާން ވެސް ތިން ދުވަސް ކުރިން އަންގައިގެން އޭނަގެ ދަރިފުޅުގެ ބާތުޑޭއަށް އެއްޗެއް ގަންނަން ވެސް ދެވުނީ. ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި މެމްބަރުން އެ ވާހަކަޔާ ނަފުރަތާ އަނެއްކާ މި ބިލާ ގުޅުވައިގެން އުފައްދައިފި. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖޭގަ ވެރިކަން ކުރަން ހުރެވި ބޭފުޅަކީ މިވަގުތު ހުންނަ ބޭފުޅަކީ ވަރަށް ހިކުމަތްތެރި ވިސްނުންތެރި ބޭފުޅެއް. މޮޔައެއް ނޫން. މި ރާއްޖޭގެ ރައްޔިތުންނަކީ އިސްލާމުންކަން އެބަ އިނގޭ. އޮންނަ އިރުގަ މިވަރުގެ ބިލެއް ކަނޑައެޅިގެން އިސްލާމް ދީނާ އިދިކޮޅަށް މިކަހަލަ ބިލެއް ސަރުކާރަކުންނެއް ނުފޮނުވާނެ. 2023 ވަނަ އަހަރު ރައީސުލްޖުމްހޫރިއްޔާ އަދި އަމުދުން ކުރިމަތިލައްވަން ހުންނަ ބޭފުޅަކު މި ރާއްޖޭގަ ތާއީދު ހޯދުމަށްޓަކާ ލާދީނީ ބިލެއް މިތާކަށް ނުފޮނުވާނެ. އަޅުގަނޑުމެން އަމިއްލައަށް ވިސްނާލާ، ވެރިކަން ހޯދަން ހުންނަ މީހަކު މިތަނަކަށް ލާދީނީ އިސްލާމް ދީނާ ހިލާފް ބިލެއް ނުފޮނުވާނެ. މީ ހަމަ ރަނގަޅު ބިލެއް. ހަމަ ކިޔައިގެން ގަތީނުން ގޮސް ބައެއްގެ ދަށުވެގެން އަމިއްލައަށް ތާރި އަރައިގެން ގޮސް އަމިއްލައަށް ތިމަންނާ މީ ތިމަންނާ ނޫންކަން މިހާރު އިނގެން މިއުޅެނީ. އިއްޒަތްތެރި ރައީސް، 6 މޭގަ އެގޮއްވާލި ބޮމަކީ މީގެ އަސަރުގަދަ ކަމެއް. އަޅުގަނޑުމެން އެކަން ފޮރުވާކަށެއް ނޫޅެވޭނެ. މި ބިލު އައިސްގެން ވެސް އެއްގޮތަކުން ބަލާއިރު ފޯކަސް ގެއްލުވަން ބަޔަކު މަސައްކަތް އެބަ ކުރޭ. ހިތާނުގެ މައްސަލަޔަކީ ފޯކަސް ގެއްލުވަން މަސައްކަތް ކުރި ކަމެއް. އަޅުގަނޑުމެންގެ ފޯކަސްއެއް ނުދޭ. ރައީސް ނަޝީދު މަރާލަން އެދިން ހަމަލާގެ އަޑި ބަލަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ތެރެއިންނާ ސަރުކާރު ބޭރުން މީގަ ބަޔަކު ބައިވެރިވެފަ އޮތްތޯ. އިއްޒަތްތެރި ރައީސް، މިއަށް ޖަވާބުދާރީ ވާން ޖެހޭނެ މުޅި މި މަޖިލީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފޮނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ ސިރާޖް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވަރަށް ބޮޑަށް ހިޔާލު ތަފާތުވާ ބިލަކަށް ވާހަކަ ދައްކަން ޖެހިފަ މިއޮތީ. އަޅުގަނޑަކީ ޖުޑިޝަރީ ކޮމިޓީގަ މި ބިލް ދިރާސާ ކުރުމުގަ ބައިވެރި މީހަކަށް ވާތީވެ އަދި މިކަމާ ގުޅިގެން އެކި ފަރާތްތަކުގެ ކޮމެންޓްސް ހޯދާ މިކަން ކުރި މީހަކަށް ވާތީވެ، އަޅުގަނޑުވެސް ބައެއް ވާހަކަތައް ދައްކާލަން ބޭނުންވޭ. އާއްމުކޮށް މިކަހަލަ ކަންކަން ދުނިޔޭގަ ކުރާ ގޮތަކީ މި ކަމެއް ދިމާވީމަ އެކަމަކާ ގުޅިގެން ބައެއް ފަހަރުގަ ގާނޫނުތައް ހަދަން ޖެހޭ. އޭގެ މިސާލަކީ މިފަހަރު އެމެރިކާގަ މި ކޮވިޑާ ގުޅިގެން ކޮވިޑް-19 ހޭޓް ކްރައިމްސް އެކްޓެއް ހަދަން ޖެހުނު. އެއީ އޭޝިޔާގެ ދަރިފަސްކޮޅަށް ކޮވިޑާ ގުޅިގެން ނަފްރަތު އުފައްދާ އެކަމާ ގުޅިގެން ކަންތައް ބޮޑުވެގެން އެމެރިކާގަ ޖެހުނު ގާނޫނެއް ހަދަން. މި ބިލް ހުށަހަޅަން ޖެހުނީ 6 މޭގަ އަޅުމެން އިއްޒަތްތެރި ރައީސް، މި ރައްޔިތުން މަޖިލީހުގެ ރައީސަށް އަމާޒުކޮށް ހަމަލާ ދީފަވާތީ އެކަމާ ގުޅިގެން ސަރުކާރުން ހުށަހެޅުނު ބިލެއް. މި ބިލުގަ އޭރުގަ ހުށަހެޅުނުއިރުގަ ކަންބޮޑުވާ ކަންތައްތަކެއް އަޅުގަނޑުވެސް ހުރިކަން ހަމަ ކޮމިޓީ މަރުހަލާގަ އެންމެ ފުރަތަމަ ބިލް ލިބުމާއެކީގަ ފާހަގަކޮށްފަވާނެ. އެކަންކަން އިސްލާހުކުރަން ޖެހޭކަމުގަވެސް ފާހަގަކޮށްފަވާނެ. މި ބިލުގަ މިހާރު މިހުރި ކަންކަން އަޅުގަނޑަށް ހަމަ ބޮޑަށް ގަބޫލު ކުރެވެނީ ބައެއް ބޭފުޅުން ހަމަ ބިލް އެއްކޮށް ބަލާ ނުލާ މި ވާހަކަ ދައްކާ ކަމަށް. އަޅުގަނޑު ހަމަ ކުޑަ ވަގުތުކޮޅެއް ބޭނުން މީގަ ހުރި ބައެއް ކަންކަން ފާހަގަކޮށްލާނަން. އެގޮތުން ކުށް ކަނޑައެޅިފަ މިއޮތީ، މީގަ ކަންބޮޑުވާ ކަމެއް ގޮތުގަ ދެ މާއްދާއެއް ބައެއް ބޭފުޅުން ފާހަގަކުރަނީ. އޭގެ ފުރަތަމަ މާއްދާއަކީ، ދީނީ އިލްމުވެރިން މެދުގަ ރައުޔު ތަފާތުވާ މައްސަލައެއްގަ އޭގެ ތެރެއިން ވަކި ރައުޔެއްގަވާ ގޮތަކަށް މީހަކު ފާޅުކުރި ޝުޢޫރަކުން ނުވަތަ ކުރި ޢަމަލަކުން އެމީހަކީ އިސްލާމް ދީނާ ހިލާފަށް އުޅޭ ނުވަތަ އިސްލާމް ދީނާ އިދިކޮޅު މީހެއް ކަމަށް ނުވަތަ އެފަދަ މާނައެއްގަ އާއްމުތަނެއްގަ ސިފަކުރުން ނުވަތަ ތުހުމަތު ކުރުން. އަޅުގަނޑަށް މި މާއްދާގައި މައްސަލައެއް ދައްކައިފި ކަމުގަ ވަނީނަމަ، އަޅުމެން އަދިވެސް ކޮމިޓީގަވެސް ހަމަ އިތުރަށް މި މާއްދާ އިސްލާހު ކުރާނަން. އެއީ، މި ހަމަ ގައުމީ މަސައްކަތެއް ގޮތުގަ އެންމެންގެ ރައްކާތެރިކަމަށްޓަކާ އަޅުގަނޑަށް އިނގޭ މި ވާހަކަ ދައްކާއިރުވެސް ބައެއް ބޭފުޅުން ވަރަށް ކަންބޮޑުވާނެ މިހެން ރައްޔިތުން ކަންބޮޑުވާ ކަންކަމުގަ ހިޔާލު ފާޅުކޮށް އެކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަން. އެހެންނަމަވެސް އަޅުމެން އެބަ ޖެހޭ މީ ގައުމީ މައްސަލައެއް ކަމުގަ ދެކި މިކަމަށް ހައްލު ހޯދުމަށް މަސައްކަތް ކުރަން. މި މާއްދާގަ ދީނީ އިލްމުވެރިންނަކީ ކޮބާތޯ ބައެއް ބޭފުޅުން ސުވާލު ކުރި، މިތާނގަވެސް ކޮން ކޮން ބައެއްތޯ އެ ސުވާލުތައް ރައްޔިތު މަޖިލީހުގެ ބަހުސް ތެރޭގަ ހިނގާފި. ގާނޫނުއަސާސީ ބައްޓަންވެފަ އޮންނަ ގޮތުން ދިވެހިރާއްޖޭގަ މިއޮންނަނީ ސުންނީ މުސްލިމް ގައުމެއް ގޮތުގަ ސުންނީ މުސްލިމު އިލްމުވެރިންގެ ކަންކަމުގަ ރައުޔުތައް ހުރޭ. އެ ރައުޔުތައް ތަފާތުވާ ކަންކަމުގަ އިލްމުވެރިންގެ ތަފާތުވާ ކަމެއްގަ އެކަކު އަނެކަކަށް ކާފަރަށް ގޮވުމަކީ އެއީ ކުރެވޭނެ ކަމެއް ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ. އަދި އިސްލާމް ދީނު ދަންނަވެސް ކަމެއް ނޫން އެކަމަކީ. ދެން މިއޮތީ ކަންބޮޑުވާ ކަމެއް ގޮތުގަ މި މާއްދާ ހިމަނަން ޖެހުނު ކަމަކީ، ވަރަށް ބޮޑަށް ރައްޔިތުން ކަންބޮޑުވީ، އިސްލާމް ދީނާ ސީދާ ފާޅުކޮށް ދެކޮޅުގަ އުޅޭ މީހަކަށް އެ މީހަކީ ކާފަރު މީހެއްކަމަށް ނުބުނެވޭ ކަމަށް ބުނާތީވެ، އެކަންބޮޑުވުން ރައްޔިތުންގެ އޮތަތީވެ، ރައްޔިތުންގެ އެކަންބޮޑުވުމަށް ހައްލު ހޯދާ ދިނުމަށްޓަކާ އަޅުމެން މި މާއްދާ މި ހިމެނީ. މި މާއްދާ ހިމެނިއިރުވެސް އަޅުމެން ތެރޭގަ ބަހުސް ކުރެވުނު މި މާއްދާގެ ސަބަބުން، ކޯޓަކުން މީހަކު ކުފުރު މީހެއްކަމަށް ނުވަތަ އިސްލާމް ދީނުން ބޭރަށް ހުރި މީހަކަށް ކަނޑައެޅުމުގެ ކުރުން ގޮވުމުގެ ފުރުސަތު ދިނުމަކީ، އެއީ އިލްމުވެރިން މެދުގަ ހިޔާލު ތަފާތުވެފައި ކަމަކަށް ވީމަ އެކަން އެގޮތަށް ކޮށްފިއްޔާ ނުތަނަވަސްކަން އައިސްދާނެ ކަމަށް. އެހެން ނަމަވެސް، ރައްޔިތުންގެ ކަންބޮޑުވުމެއް ހައްލުކުރުމުގެ ގޮތުން އަދި އާއްމުން އެ ލިބިފަހުރި ކޮމެންޓްތަކާ އެކީގަ އަޅުމެންނަށް ފެނުނީ، އިސްލާމް ދީނުގެ އަސްލަކާ ހިލާފަށް ކަނޑައެޅިގެން ކުފުރުގެ އަމަލެއް ބުނާކަމުގަ ވަނީނަމަ އެމީހަކާ ދިމާލަށް އެއީ ކާފަރެއްކަމުގަ ބުނުން އަޅުމެންނަށް މައްސަލައެއް ނެތްކަމަށް. އެ މާއްދާ މިއަށް ހިމެނިފަ މިއޮތީ. ދެން މީގަ މިއޮތީ، މީގަ ދަރަޖަ ކުރުމާ އެކަން ކުރީމަ ދެން އަދަބު ލިބޭނެ އަޅުގަނޑަކަށް ނުފެނޭ މީގަ އިސްލާމް ދީނާ އަސްލު ވާހަކަ މި ބިލުގަ އޮތްތަނެއް. ގާނޫނުއަސާސީއާ ހިލާފަށް ވަރަށް ބާރަށް ކަރަށް ބާރުލާފަ އެބަ ދައްކާ މި އިސްލާމް ދީނާ ހިލާފު ބިލެކޭ، ގާނޫނުއަސާސީއާ ހިލާފު ބިލެކޭ. އަޅުގަނޑަށް ހީވަނީ މި ބައްލަވާލާފަ، ކިޔާލާފަ މީގަ ހެން އެއްޗެއް ބަލާލީމަ، އަޅުގަނޑަށް ވެސް ގުޅާ ދާއިރާގެ ރައްޔިތުން މިކަމުގަ ކަންބޮޑުވެގެން. އެހެންނަމަވެސް މި ބިލުގަ ހުރި ވާހަކަތައް އަކުރުން އަކުރަށް ކިޔާދިނީމަ އެއްވެސް މީހަކު ކަންބޮޑެއް ނުވޭ. މީގަ ކަންބޮޑުވާ ކަމެއް ހަމަ އެއްވެސް މީހެއްގެ ނެތް. އެހެންވީމަ މީގަ ފިތުނަ އުފެއްދުމަށް، ނަފްރަތު އުފެއްދުމަށް، މީހުން މަރަން މި ގޮވާ ގޮވުމަކީ މި ކަންބޮޑުވާ ކަމެއް. މިކަމަށް ހައްލު ހޯދަން އަޅުމެން އެބަޖެހޭ ކޮންމެސް ވަރެއްގެ، ބައެއް ފަހަރުގަ ހުންނާނެ، ބައެއް ފަހަރުގަ އަޅުމެން މި ކަންކަމުގަ ތިބޭ މީހުން ޖެހޭނެ ރައްޔިތުންނަށް ވިސްނާދޭން، އެކަން ވިސްނާދިނުމުގެ އެ ގަޓު ހުންނަން ޖެހޭނެ، ކިޔާދޭން ޖެހޭނެ. އެއީ، މީގަ އެބަހުރި އަޅުގަނޑުވެސް އިނގޭ ހަމަ ކަންބޮޑުވާ ކަންކަން ހުންނާނެކަން. އެހެންނަމަވެސް ސާފުކޮށް މީގަ ހުރި ވާހަކަ ކިޔާދިނީމަ އަޅުގަނޑަކަށް ނުފެނޭ މީގަ މައްސަލައެއް އޮތްތަނަކަށް. އަޅުގަނޑަކީ ވެސް ހަމަ އިސްލާމް ދީނަށް އުޅޭ އިސްލާމެއް. އަޅުގަނޑަކީ ވެސް އިސްލާމީ ޝަރީޢާ ކިޔަވަން ހުރި މީހެއް. އަޅުގަނޑަށް ހީވަނީ މި ރައްޔިތުން މަޖިލީހުގަ މަދުވާނެ އިސްލާމީ ޝަރީޢާ ކިޔަވަން ހުރި މީހެއް. އަޅުގަނޑު މި ހުންނަ މަޖިލީހެއްގައި އަޅުގަނޑު ހުރެގެނެއް އިސްލާމް ދީނާ ހިލާފު ކަމެއް ނުކުރާނެ. އެހެންވީމަ އެކަންކަން ހަމަ އެކަމުގެ ޔަގީންކަން އަރުވަމުން ވާހަކަ ކުރުކޮށްލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ތި ފާހަގަކުރެއްވިހެން އިސްލާމް ދީނާ ހިލާފަށް ބިލެއް ނަމަކާ ހަމަ ގައިމުވެސް މަޖިލީހަކުން ބަލައެއް ނުގަންނާނެ. މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ސައީދު. އިއްޒަތްތެރި މެމްބަރުން، މި ކޮމިޓީ ރިޕޯޓުގެ އެއްގަޑިއިރު ހަމަވުމަށް ބާކީ އޮތީ 8 މިނެޓު. މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ތި ވިދާޅުވީ އަޅުގަނޑަށް 8 މިނެޓް ލިބޭނެ ކަމަށް. އިއްޒަތްތެރި މެމްބަރަށް ބާކީ އޮތީ 35 ސިކުންތު. އެ އިއްޒަތްތެރި މެމްބަރުގެ ޕާޓީގެ އެހެން ބޭފުޅުން ވާހަކަފުޅު ދައްކަވާ ވަގުތު ހަމަވެއްޖެ. އިއްޒަތްތެރި ރައީސް، މި ބިލު ގޯސް، މި ބިލުގެ އެންމެ އަކުރެއް ވެސް އޮވެދާނެ އިސްލާމް ދީނާ ހިލާފް. އެހެންވީމަ، މުޅި ބިލުގެ ވާހަކައެއް ދައްކާފަ މިތާގަ އިންނެވި ގާނޫނީ ވަކީލެއްގެ ނަމުގަ މި ބިލު ދިފާއު ކުރަން މަސައްކަތް ކުރުމަކީ ވަރަށް ގޯސް ކަމެއް. އިއްޒަތްތެރި ރައީސް، މި ބިލު ގޯސް، މި ބިލު އަނބުރާ ގެންދަން އެބަޖެހޭ. ސަރުކާރުން އަދި މިއަދުގެ މެޖޯރިޓީން މި ބިލުން ނެއްޓޭނެ ހަމަ އެއްގޮތްވެސް ނެތް. ދިވެހިރާއްޖޭގެ މިއަދު މި މަންޒަރު ބަލަމުންދާ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާލަން، މިއަދު މި ސަރުކާރުގެ އަމަލުތައް ތިބޭފުޅުން އަމިއްލައަށް ޖަޖު ކުރައްވާ. އަމިއްލައަށް ޖަޖު ކުރައްވާ އިއްޒަތްތެރި ރައީސް، މި ބިލަކީ. އޭދަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އެންމެ ފުރަތަމަ އަޅުގަނޑު އަހާލަން ބޭނުންވޭ. އެންމެ ފުރަތަމަ އަޅުގަނޑު އަހާލަން ބޭނުންވޭ ޕީޕީއެމްއަށް އޮތީ ކިހާ ވަގުތެއްތޯ ދީފަ. އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި މެމްބަރު، 5 މިނެޓާ 5 ސިކުންތު އިއްޒަތްތެރި މެމްބަރު. ޕީޕީއެމްއަށް ލިބޭ ވަރަކީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ދަންނަވާލަން އޮތީ އަޅުގަނޑުމެން ތެރޭގަ މި ވަރަށް ތަފާތު ވާހަކަތައް ހިނގައްޖެ ދެކެވެމު. އެކަމު ހަގީގަތުގަ ހަމަ ރަނގަޅަށް ދަންނަވާ ނަމަ، މި ބިލަކީ ހަގީގަތުގަ މަކަރުވެރިކަމާ ހީލަތްތެރިކަމުގެ ގޮތުގަ ވެއްދިފަ އޮތް ބިލެއް. އަޅުގަނޑުމެން އެއްވެސް މީހަކު ގަބޫލެއް ނުކުރާނެ، މީހަކާ ދިމާއަށް ކާފަރެކޭ ބުނީމަކަށް، އެ ކާފަރެކޭ އެހެނެއް ނުބުނެވޭނެ. ކާފަރެކޭ ބުނެފި ކަމަށް ވަންޏާ، ކޮންމެސް އެކަކު ކާފަރުވާނެ. އެމީހާ ކާފަރު ނުވެއްޖިއްޔާ ބުނި މީހާ ކާފަރުވާނެ. އެއްޖެ. އިއްޒަތްތެރި ރައީސް. އެހެން އެހެންނަން އެއްވެސް މީހަކު ނުބުނާނެ. އެއެއް ނޫން ހަގީގީ މަގްސަދަކީ. އެއީ ވަރަށް ރީތިކޮށްލާފަ އޮތް ތަންކޮޅެއް. ދެން ހުރީ ހަމަ މުޅިން މަކަރާ ހީލަތުން މީގެ ތެރެއިން ލާފަ އެހެން އެ ބޭނުންތަކަށް މިކަން ކުރުމަށްޓަކާ ރާވާގެން ހިންގި އަމަލެއް މީ ހަމަ. އެހެންވީމާ އަޅުގަނޑު ދަންނަވަނީ މި ބިލު ހަމަ ވަގުތުން ބޭރު ކުރުމަށް އަޅުގަނޑު ގޮވާލަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެންގެ މީހުންތައް މަރުވެގެން މިދިޔައީކީ ހަމައެކަނި ދީނީ ހައްދު ފަހަނައެޅި މީހުން މަރާގެނެއް ނޫން. ކޮބާތޯ ސިޔާސީ ގޮތުން މަރާލި މީހުން؟ ކޮބާތޯ ގުރޫޕްތަކުން މަރާލި މީހުން؟ އެހެންމަ ތި ދައްކަނީ ކޮން ވާހަކައެއްތޯ އިއްޒަތްތެރި ރައީސް؟ އެހެންމަ އަޅުގަނޑުމެންގެ ތެރެއިން ސިޔާސީ ގޮތުން ޑޮކްޓަރ އަފްރާޝީމް މީ ކޮން ގޮތަކުންތޯ؟ ދީނީ ގޮތުންތޯ އަވަހާރަކޮށްލީ؟ އެ ތިބި ކުށްވެރިންނަށް ބަލާއިރުގަ އެމީހުންނަކީ ދީނީ ގޮތުން އައި ބައެއްތޯ؟ ސިޔާސީ ގޮތުން ނޫންތޯ އެ އައީ؟ ދެން އެހެން މީހުންނާ ދިމާއަށް މި ކިހިނެއްތޯ؟ ގުރޫޕް މާރާމާރީގަ ކިތައް މީހުންތޯ؟ ދީނީ ހައްދު ފަހަނައެޅި މީހުންތޯ މި ހުރިހާ އެންމެން މަރާލީ؟ މިއީ ވިސްނަން ޖެހޭ ކަމެއް ނޫންތޯ؟ އެހެންވީމަ ހަމައެކަނި ދީނާ ގުޅުވައިގެން ދީނޭ ކިޔައިގެން މި ދައްކާ ވާހަކަ މިއުޅެނީ ހަމަ ހަގީގަތުގަވެސް މި ގައުމުގަ ސެކިއުލާ ގައުމަކަށް ހަދަން ކުރާ މަސައްކަތުގެ ފެށުން މި. ކަމެއް ފަށާއިރުގަ އަންނާނީ ވަރަށް ނުރައްކާކޮށް. އިއްޒަތްތެރި ރައީސް، ވަރަށް ކުޑަކުޑަކޮށް ފަށާނީ. މިސާލަކަށް ބުދަށް އަޅުކަން ކުރަން ފެށުނުއިރުގަ ކިހިނެއްތޯ ދިޔައީ؟ އެންމެ ފުރަތަމަ އިދްރީސް ޢަލައިހިއްސަލާމްގެ ދުވަސްވަރުގަ އެކަން ފެށުނީ. މި ނުވެސް ކިޔޭނެ މީގެ 5 މިނެޓުން ކިހިނެއްތޯ މިކަހަލަ ވާހަކަ ދައްކާނެ. ދެން އަޅުގަނޑު ބޭނުމެއް ނޫން މިއަށް ދާކަށްވެސް. އެފަހުން އެ ޒަމާނުގައި ބުދުތައް އުފެދިގެން އައިސް ފަސް ބުދެއް އުފެދުނީ. އެއީ ވަރަށް ޒާހިދު އަޅުވެރިންތަކެއް. އެ އަޅުވެރިންގެ ނަމުގަ އިބިލީސް ޝައިޠޯނާ ވަދެގެން ގޮސްގެން އެމީހުން ލައްވާ ބުދުތަކެއް ހެދީ. އެމީހުން މާތް މަގުސަދުތަކެއް އެކަން ކުރީ. އެއްގޮތަކަސް ބުދަށް އަޅުކަން ކުރާކަށް ނޫން. އޭގެ މާ ފަހުން، އެތައް ގަރުނެއް ފަހުން، ގާތްގަނޑަކަށް 1000 އަހަރު ފަހުން ނޫޙު ޢަލައިހިއްސަލާމް ފޮނުވިއިރުގަ މިއޮތީ މުޅި ދުނިޔެ ބުދަށް އަޅުކަން ކުރާ ސިސްޓަމަށް ގޮސް. މުޅި ދުނިޔެ. ނޫޙު ޢަލައިހިއްސަލާމް ފޮނުވި. ނޫޙު ޢަލައިހިއްސަލާމް ކީކޭތޯ؟ އެ ނޫޙު ޢަލައިހިއްސަލާމް އިންޒާރު ކުރެއްވި އެމީހުންނަށް، ކަލޭމެން ބުދަށް އަޅުކަން ނުކުރާށޭ، ކަލޭމެން އިސްލާމް ވާށޭ. ދެން ނިކަން އިސްލާމް. ނޫޙުގެފާނު ކުރެއްވި ދުޢާއެއް ވިސްނާލަބަ، ކާފަރުންނާ ދޭތެރޭގަ. އަދި ނޫޙުގެފާނު ވިދާޅުވިއޭ، އަޅުގެ ވެރި ކަލާކޯއޭ، ކާފިރުންގެ ތެރެއިން ހަމަ އެކަކުވެސް އިބްރާހީމް ކަލާނގެ މި ބިންމަތީގަ ނުބަހައްޓަވާނދޭ. ކާފަރުންގެ ހަމަ އެކަކުވެސް. އެ ދުޢާ އިޖާބަ ކުރައްވާ، މާތް ﷲ ނޫޙުގެފާނުގެ ނާކޮޅަށް އެރުނު މީހުން ފިޔަވާ އެންމެން ނެތި ދިޔައީ. ދުނިޔެ ދެވަނަ ޖީލެއް އައީ. ނިކަން ވިސްނާބަލަ. ހުރިހާ ދިރޭ އެއްޗެއް ދިޔައީ. އެހެންވީމަ މިހިރީ އަޅުގަނޑުމެން ކާފަރުންނަށް ވީމަ ވާ ގޮތް ކަން މިހިރީ ތާރީހުން އައިއްސަ. އެހެންވީމަ މީހަކާ ދިމާއަށް ކާފަރެކޭ އެހެން ފަސޭހައަކުން ނުބުނެވޭނެ. ތީ ރަނގަޅު ވާހަކައެއް. އެ ބުނެފިއްޔާ ކޮންމެސް އެއްކޮޅެއްގަ ޖެހޭނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހެނީ ހަގީގަތުގަ މިގައުމު ގޯސްވެގެން ދިޔައީ ފާޑެއްގެ ޑިމޮކްރަސީއެކޭ ކިޔައިގެން މިތަނަށް 2004، 2000ން ފެށިގެން އެ ފެށުނު މަޝްރޫއުގެ ތެރެއިން ލާފަ އައި ސިސްޓަމް ގޯސްވީ. މިތަނަށް އަންނަންވީ އިސްލާމިކް ޑިމޮކްރަސީއެއް، މިތަނަށް ގެނައީ ހުޅަނގުގެ ޑިމޮކްރަސީއެއް. އެއީ މިތާ މައްސަލަ ޖެހިގެން އައި ގޮތަކީ. އެ ހިސާބުން މިތާ މައްސަލަ ޖެހުނީ. ހުޅަނގުގެ ޑިމޮކްރަސީއަކީ މާ ކުރީގަ އަބޫޖަހުލުމެން ޒަމާނުގަވެސް އޮތް ޑިމޮކްރަސީއެކޭ. އިއްޒަތްތެރި ރައީސް، އެ ޒަމާނުގަ އަޅުގަނޑު ތާރީޚު ވެސް ދަންނަވާލާނަން. 12 ސެޕްޓެމްބަރު 622 ވަނަ އަހަރު ރައްޔިތުން މަޖިލީހުގެ ޖަލްސާއެއް ބޭއްވި މައްކާގަ. މައްކާގަ ބޭއްވި. މައްކާގަ މި މަޖިލީސް ކުރީ ކޮންބައެއްތޯ؟ މަޖިލީހުގެ ހަ ގަބީލާ އޮތް. ހަ ގަބީލާގެ ތެރެއިން ކޮންމެ ގަބީލާއަކުން ދެ މީހުން ނުވަތަ ތިން މީހުން ނެގި. ތިން މީހުން ނަގާ މަޖިލީހުގެ ރައީސްކަން ބެލެހެއްޓީ ކާކުތޯ؟ ޝައިޠޯނާ. ޝައިޠޯނާ އައީ ކާކުގެ ސިފައިގަތޯ؟ އައީ މި ތި އެއްކަލަ ދެ މީހުންގެ ވާހަކަ ދެއްކުމަށް ހުރަސްއަޅާ މީހުން އެ ނަޖުދު ކަރައިގެ މީހެއްގެ ސިފައިގަ އައިސް އިނީ ޝައިޠޯނާ. އެންމެ ފުރަތަމަ ހުށަހެޅުނު މައްސަލައަކީ ކޮބާތޯ؟ އިއްޒަތްތެރި ރައީސް، އެންމެ ފުރަތަމަ ހުށަހެޅުނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަށުން ބޭރުކޮށްލަން. ދެވަނައިން ހުށަހެޅުނީ ގޭގަ ބަންދުކުރަން. ތިންވަނައިން ހުށަހެޅުނީ އަވަހާރަކޮށްލަން. ވިސްނާބަލަ، އަވަހާރަކޮށްލަން ހުށަހެޅީ ކާކުތޯ؟ އަބޫ ޖަހުލު އެ މައްސަލަ ހުށަހެޅީ. ބުނީ ކީކޭތޯ އިބިލީސް ޝައިޠޯނާ ބުނީ؟ އާ، އެ ސޮރޭ އެ ބުނީ ރަނގަޅު ވާހަކަ. އެހެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޖެހެނީ އަވަހާރަކޮށްލާށޭ. ކިހިނެއްތޯ ހެދީ؟ އެމީހުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ގެކޮޅުގަ ވަށައިގެން ތިއްބާ އަވަހާރަކޮށްލަން ރޭވި. އެ ރޭވުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާޠިލު ކުރެއްވީ. ويمكرون ويمكر الله والله خير الماكرين. ދެން އަޅުގަނޑު ބުނާ ބައެއް ބޭފުޅުން ވިދާޅުވެއްޖެ މި ފިރުޢައުނުގެ ވާހަކަޔާ ބައެއް ބޭފުޅުން ވާހަކަ. ފިރުޢައުނަށް ބަސް ނޭހީމަ ކިހިނެއްތޯ ވީ؟ ގަދަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ވަގުތުވެސް އަދި ޕީޕީއެމްގެ ވަގުތުވެސް ހަމަވެއްޖެ. އަޅުގަނޑު މިވަގުތު މި ބަލާލަނީ. އިއްޒަތްތެރި މެމްބަރު، އެމްޑީޕީ މެމްބަރުން ވާހަކަފުޅު ދެއްކެވީ އެމްޑީޕީގެ ވަގުތުގެ ތެރެއިން. އެމްޑީޕީގެ އެދިވަޑައިގެންފަ އެބަ ތިއްބެވި އަދި އިތުރު އިއްޒަތްތެރި މެމްބަރުން އެބޭފުޅުންނަކަށް ދެނެއް ފުރުސަތެއް ލިބިވަޑައެއް ނުގަންނަވާނެ އެމްޑީޕީގެ ވަގުތު ހަމަވުމުން. ޖޭޕީގެ ވަގުތު ބާކީ އެބައޮތް. އަދި ބާކީ އިންޑިޕެންޑެންޓުންގެ ވަގުތު އެބައިން. އެހެން އަޅުގަނޑު ފުރަތަމަ ޖުމްހޫރީ ޕާޓީގެ އިއްޒަތްތެރި މެމްބަރު، އިސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ ހަމީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ޖުމްހޫރީ ޕާޓީއަށް މިވަގުތު ކިޔާ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ސާފުކޮށްލަން ބޭނުން، އަޅުގަނޑަށް ކިހާ ވަގުތެއް އޮބެއްތޯ މި ވާހަކަ ދައްކާލަން. އިއްޒަތްތެރި މެމްބަރު، ޖޭޕީއަށް ބާކީ އޮތީ 30 ސިކުންތު. އަޅުގަނޑު ހިތުން ޖޭޕީގެ ފަރާތުން އަޅުގަނޑު އެންމެ ބޭފުޅަކު ކަންނޭނގެ މިތާ ވާހަކަ ދެއްކެވީ. އިއްޒަތްތެރި މެމްބަރު، އެބޭފުޅާ، އިއްޒަތްތެރި މެމްބަރު، ސިޔާސީ ޕާޓީގެ ތެރޭގަ އާއްމުކޮށް މަޝްވަރާކޮށްގެން ސިޔާސީ ޕާޓީއަކަށް ކަނޑައެޅިފަ ވަގުތެއްގެ ތެރެއިން ސިޔާސީ ޕާޓީގެ މެމްބަރުންގެ ތެރެއިން ވަގުތު ބަހާލަނީ. އިއްޒަތްތެރި މެމްބަރާ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރާ މަޝްވަރާ ކުރައްވާފަ އޮތް ނަމަ، ހަމަ ހަމަޔަށް ބަހާލެވުނީސް. އެހެންނަމަވެސް ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ ހުސެން އެ ވަޑައިގެންނެވީ، މަޑުކޮށްލައްވާތި. އެ ވަޑައިގެންނެވީ 4 މިނެޓާ 25 ސިކުންތު ވާހަކަފުޅު ދައްކަވާފަ. އެހެންވީމަ އިއްޒަތްތެރި މެމްބަރަށް ބާކީ 30 ސިކުންތު. އެހެންވީމަ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ބިލުގެ މައްސަލަ މިހާ ކޮންޓްރޮވާޝަލް ވެގެން މިއުޅެނީ، މި ބިލު މަޖިލީހަށް ފޮނުވުމުގެ ކުރީގަ ފުޅާ ދާއިރާއެއްގަ ރައްޔިތުންގެ މަޝްވަރާއެއް އަޅުގަނޑުމެން ހުޅުވާލި ނަމަ، ދިވެހިރާއްޖޭގަ މަސައްކަތް ކުރަމުން ގެންދާ ދީނީ ޖަމްޢިއްޔާތަކާ އަދި ދީނީ ޢިލްމުވެރިންގެ ފުރިހަމަ އެއްބާރުލުމާ އެކީގަ އަޅުގަނޑުމެންނަށް މި މަޖިލީހަށް މި ބިލު ގެނައުންނަމަ އަޅުގަނޑަށް ހީވަނީ މި ބިލު އިތުރު އިސްލާހުތަކަކާ ނުލާ އަޅުގަނޑުމެންނަށް ފަސޭހަކަމާއެކީގަ ފާސް ކުރެވިގެން ދިޔައީސް ކަންނޭނގެ. އެހެންނަމަވެސް މި ބިލު މިހާރު މިއޮތް ގޮތުން އަޅުގަނޑު ދެކޭ ގޮތުގަ މީކީ ވުޖޫދަށް އަންނަން ޖެހޭ ބިލެއް ނޫން. މީގެ ސަބަބުން ވުޖޫދުގަ ނެތް އެތައް މައްސަލަތަކެއް ދިމާވެދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި ބިލު މިހާރު މިއޮތް ގޮތުން އަޅުގަނޑުމެން އިއްޒަތްތެރި މެމްބަރު، ތި ސެންޓެންސް ނިންމާލަން އަޅުގަނޑު ފުރުސަތު އަރުވަން. އާދެ، މި ބިލު މިހާރު މިއޮތްގޮތުން އަޅުގަނޑު ދެކޭ ގޮތުގަ ވުޖޫދުގަ ނެތް އެތައް މައްސަލަތަކަކާ އަޅުގަނޑު ކުރިމަތިލާން ޖެހޭނެ. މުޖުތަމަޢުގަ ހަމަހަމަކަން ގެނައުމުގެ ބަދަލުގަ މީގެ ސަބަބުން ހަމަ ނުޖެހުން އިތުރުވާނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. މި މިދެންނެވީ މީގެ ސަބަބުން އަޅުގަނޑުމެން މީހުންނާ ދޭތެރޭ ދައުވާ ކުރަން ވިސްނާފިކަމަށް ވަންޏާމު، އަޅުގަނޑަކަށް ހިއެއްނުވޭ ޕްރޮސިކިއުޓަރ ޖެނެރަލަކަށް އިތުރު ވަގުތެއް ލިބިގެން ދާނެ ހެންނެއް އިތުރު މަސައްކަތެއް ކުރާކަށެއް. މީގެ ސަބަބުން ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ފުރުސަތު މިހާރު މި އަރުވަނީ ތުލުސްދޫ ދާއިރާގެ، ވިލިނގިލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދު ހުސެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ ވަރަށް ކުޑަ ވަގުތުކޮޅެއްކަން އިނގޭ އޮންނާނީވެސް. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ މި ބިލާއި މުތުލަގަށް އަޅުގަނޑުވެސް ހަމަ ދެކޮޅު ވާހަކަ ފާހަގަ ކޮށްލަން. އެއީ ގާނޫނު އަސާސީގެ 10 ވަނަ މާއްދާގަ ވަރަށް ސަރީހަކޮށް އެ ބަޔާން ކުރޭ ދިވެހި ދައުލަތުގެ ދީނަކީ އިސްލާމް ދީން ކަމަށް އަދި މި މަޖިލީހުން ފާސް ކުރަން ވާނީ އެ ތަރަހައިގެ ތެރޭގަ ކަން. ހަމައެއާއެކީގަ އަޅުގަނޑު ފާހަގަ ކޮށްލަން ބޭނުން ސަރުކާރުން އަދި މި ބިލު އަބުރާ ގެންދަން ބޭނުންވީ ކަމުގަ ވިޔަސް މިހާލަތުގަ މި ބިލު މަޖިލީހުން އަބުރާ ގެންދިއުމުގެ ފުރުސަތު ނެތީމަ އެ ފުރުސަތު ނެތްކަން. އެހެންނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތުން މި ބިލު މި މަޖިލީހަށް ހުށަހެޅިކަމަށް މި ދެކެވޭ ވާހަކަ އަޅުގަނޑު ހަމަ އިންކާރު ކުރަން. އެއީ އަޅުގަނޑު ގަބޫލު ކުރަން ރާއްޖޭގެ ގިނަ ރައްޔިތުންގެ މިހާތަނަށް ދިވެހި ރާއްޖޭގެ އެންމެ ގިނަ ވޯޓުން އެންމެ އެއް ލީޑަރަކަށް ލިބިފައިވާ ހަމައެކަނި ލީޑަރަކީ އިބްރާހިމް މުހައްމަދު ސޯލިހުކަން. އެހެންވީމަ ރައްޔިތުންގެ ބަސް މިއަދު އެމަނިކުފާނު ގަބޫލު ކުރައްވާފިކަން، ގަބޫލު ކުރައްވައިގެން މި ބިލާ މެދު މިވަގުތު ޕާޓީގެ ތެރޭގަ ގޮތެއް ނިމިފަވާކަން އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކުރަން. ޝުކުރިއްޔާ. ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނަސީމް، އިއްޒަތްތެރި މެމްބަރަށް ފަހު މި ކޮމިޓީ ރިޕޯޓްގެ ބަހުސް ނިމުނީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ކޮމިޓީ ރިޕޯޓަށް ވެސް ވޯޓަށް އަހާނަން. ހުށަހެޅިފައިވާ އިސްލާހަކު ވޯޓަށް އަހާނަން 4:15ގަ. އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ބިލާ ބެހޭ ގޮތުން އަޅުގަނޑު ވެސް ދީނީ އިލްމުވެރިންނާ މަޝްވަރާ ކޮށްލިން ގާތްގަނޑަކަށް 30އަކަށް އިލްމުވެރިންނާ. ހުރިހާ އިލްމުވެރިން ވެސް އިއްތިފާޤުވެ ވަޑައިގަންނަވާ ނަފްރަތަކީ އެއީ ހުއްޓުވެން ޖެހޭ އަމަލެއްކަން. އެއީ އިސްލާމް ދީން އެކަމަށް ބާރުއަޅާ ކަމެއް ނޫންކަން. އެހެން ނަމަވެސް މި ބިލު އޮތް ގޮތުން ނަފްރަތު ހުއްޓުވުމުގެ ބަދަލުގަ އެހެން އެތައް ކަމެއް ދިމާވެގެން ދާ ގޮތަށް އޮތްކަން އަޅުގަނޑު ފާހަގަކުރަން ސަރުކާރުން ފޮނުވިއިރުވެސް އަދި މިހާރުވެސް. އެގޮތުން ހާއްސަކޮށް 124 ވަނަ މާއްދާގެ ހާގެ 1 ނަންބަރުގަ އެއޮތް އިލްމުވެރިންގެ މެދުގަ ރައުޔު ތަފާތުވެފަވާ ކަމެއް. އެކަމަކީ އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް. މިވަގުތަކީ އިލްމުވެރިންނަށް ބަލާއިރު، އިލްމުވެރިން އެބަ ވަރަށް ގިނަ ގޮތްގޮތަށް ސުއިސައިޑް ކުރަން އެއްބަޔަކު، އަންހެނުން މި ވަލީ ނަގަން ނުޖެހޭނެ ކަމަށް އެއްބަޔަކު، ހައިލުގެ ދުވަސްވަރު ނަމާދު ކުރެވޭނެ ކަމަށް އެއްބަޔަކު ވަކާލާތު ކުރަމުންދާ ދުވަސްވަރެއްގަ އެ އިލްމުވެރިންގެ ރައުޔަށް ބިނާކޮށް ސިޔާސީ މީހަކު ސިޔާސީ ޕޯޑިއަމްގަ ދައްކާ ވާހަކައިގެ ސަބަބުން އޭނަޔަށް އަދަބު ނުލިބި، އޭނަގެ އެ ވާހަކަ ދިފާއު ކުރާ މީހުންނަށް އަދަބު ލިބޭ ކަމަށް ވަންޏާ، އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. އެހެންވީމަ، އެންމެން ފުޅާ ދާއިރާގަ މަޝްވަރާ ކުރެވިގެން މިއަށް ރަނގަޅު ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިވަގުތު އަޅުގަނޑުމެން މެދުކަނޑާލާނަން. އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ފަށާނީ 4:15ގަ. މިއަދުގެ ވޯޓަށް އެހުމަށް ހުރި ކަންކަމުން.